أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لا أقسم بهذا البلد وأنت حل بهذا البلد ووالد وما ولد. لقد خلقنا الإنسان في كبد. أيحسب أن لن يقدر عليه أحد. يقول أهلكت مالا لبدا. أيحسب أن لم يره أحد. ألم نجعل له عينين ولسانا وشفتين وهديناه النجدين. فلا اقتحم العقبة وما أدراك ما العقبة. فك رقبة أو إطعام في يوم ذي مسغبة. يتيما ذا مقربة أو مسكينا ذا متربة. صدق الله العظيم. بسم الله الرحمن الرحيم. އާދެ، އަނެއްކާވެސް އެމްޑީޕީގެ މި ހަރުގޭގަ ބޭއްވޭ ސިލްސިލާ ބައްދަލުވުންތަކުގެ ތެރެއިން ބައްދަލުވުމުގެ އާރިއަކަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. އަދި އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ކުރިއަށް އަޅުގަނޑުމެން މި ގެންދަނީ، މި ތަނަކީ އަޅުގަނޑުމެންގެ ޚިޔާލާ ފިކުރުތައް އެއްކޮށް، އަޅުގަނޑުމެންގެ މުސްތަޤްބަލް އަޅުގަނޑުމެން އެކަމަކަށްޓަކާ ބައްޓަން ކުރަމުން ގެންދާ ދިވެހިރާއްޖޭގެ ވެރިކަމަށް އަޅުގަނޑުމެންގެ ފިކުރު އަމާޒުކޮށް، މި ކަމުގަ ހުރި އުނދަގޫތަކާ ދަތިތައް އަޅުގަނޑުމެން ދެނެގަތުމަށްޓަކާ މި ހިންގޭ ބައްދަލުވުންތަކެއް. މި ބައްދަލުވުންތަކުގަ އަޅުގަނޑުމެންނަށް ކޮންމެ ރެއަކުމެ އާ ޚަބަރުތަކާ، އާ ވާހަކަތަކާ، އާ ކަންތައްތަކެއް ފެނިގެންދޭ. އެގޮތުން އަޅުގަނޑުމެންގެ މިރޭގެ ވެސް ނުވަވަރަކަށް ބައިވެރިވެން އެބަ ތިބި. އެ ނުވަވަރަކަށް ބައިވެރިވެން ތި އެންމެ ބޭފުޅުންނަށް ހިތްހަމަޖެހޭ ތާޒާ ރަނގަޅު މައުލޫމާތުތަކެއް މައުމޫނުގެ އަނިޔާވެރިކަމާ ދޭތެރޭގަ ރައްދުކޮށްދޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އާދެ، އަޅުގަނޑުމެން މި މަސައްކަތް މި ކުރަނީ އަޅުގަނޑުމެންނަށް ރޭގަނޑާ ދުވާލާ މި 24 ގަޑިއިރުގެ ތެރޭގަ އެންމެ ދުވަހެއްވެސް ނުދޭ މައުމޫނުގެ އަނިޔާވެރިކަމާ އޭނާގެ ދުއްތުރާތައް ކުރިމަތި ނުވާ. ތި އެންމެ ބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ، ހަމައެކަނި އަޅުގަނޑުމެން ގައިގަ އައިސް މީހަކު ޖެހުމަކުން ނޫން އަޅުގަނޑުމެންނަށް އަނިޔާވަނީއެއް. އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ ދިމާވާ ކޮންމެ ދަތި އުނދަގޫ މައްސަލަޔަކީ ހަމަ އަނިޔާއެއް. އަޅުގަނޑުމެން އެންމެ ރައްޔިތުން މިއަދު މިތިބީ މި އަނިޔާވެރިކަމުގަ ތާށިވެ ފިތިފަ. އަޅުގަނޑުމެން މިއަދު މިކުރާ މަސައްކަތަކީ އަޅުގަނޑުމެންގެ އެންމެހާ ފަރުދުން މި އަނިޔާއިން ސަލާމަތްވެ ހިތްހަމަޖެހޭ އުފާވެރި މާހައުލަކަށް ނޭވާލެވޭނެ ދުވަހެއް ފެނޭތޯ ބެލުން. އެގޮތުން އަޅުގަނޑުމެންގެ ރިޔާސީ ކެންޑިޑޭޓް އެ ވިދާޅުވާ އަނެއް ދިވެހިރާއްޖެއަށް ދިއުމަށްޓަކާ މައުމޫނު ބަން ހިސާބުގަ ނޫނަސް އެވަރު ތަންކޮޅެއް މަތީގަ އަޅުގަނޑުމެން މިތިބީ ހަމަ ކަމަރު ބަނދެގެން އެ ރާއްޖެއަށް ދިއުމަށްޓަކާ. އަޅުގަނޑަށް ފެންނަނީ އަދި އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންގެ ކަންކަމުގަ އަޅުގަނޑުމެންނަށް ލިބެމުންދާ ކާމިޔާބީތައް ލިބެމުން ދިޔުމާ އެކީގަވެސް މައުމޫނު އެކަންކަން ގަބޫލު ކުރާކަށް ނެތޭ. ތިޔަ އެންމެ ބޭފުޅުންވެސް އެނގިވަޑައިގަންނަވާނެ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުން ވަނީ ގާނޫނު އަސާސީ އެކުލަވާލާ، ގާނޫނު އަސާސީއަށް އިތުރުކުރެވުނު ބައިތަކާ ގެނެވުނު އިސްލާހުތައް ނިންމާ، ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހަށް އެ ގާނޫނު އަސާސީ ތަސްދީޤު ކުރުމަށްޓަކާ ފޮނުވާފަ. އެހެން ނަމަވެސް، ހިތާމަޔަކީ މީ ތިމަންނަގެ އަމިއްލަ ހައްގެކޭ، ތިމަންނަ މިކަން ކުރާނީ ކުރާނެ ގޮތަކަށޭ ކިޔާ، އެ ތަސްދީޤު ކުރުމުން ރެކި ނުވަތަ އެ ތަސްދީޤު ކުރުމާ ދުރަށްޖެހި، ރައްޔިތުންގެ ވިންދާ އިހުސާސްތައް އެއްވަރަކަށްވެސް ބަލާ ނުގަނެ، މައުމޫނު އޭނާގެ ގޮތްދޫނުކުރުން އިތުރުކޮށް، ހައްދުފަހަނައަޅާދާ ދިޔުމަކީ، އަޅުގަނޑުމެން އެކަމާ އިންތިހާއަށް ހިތާމަކޮށް، އަޅުގަނޑުމެން އެކަމަށްޓަކާ ތެދުވަން ޖެހޭނެ ކަމެއް ކަމަށް އަޅުގަނޑު ދަންނަވަން. އަދި އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ކިބާގަވެސް މި އިހުސާސްތައް ހުންނާނެ ކަމަށް. މައުމޫނު އޭނާގެ އަނިޔާވެރިކަން ދަމަހައްޓަން ދެނެއް އަޅުގަނޑުމެން މި ގައުމުގަ އޭނައަކަށް އިތުރު ފުރުސަތެއް ނުދޭނަމޭ އަޅުގަނޑު މި ދަންނަވަނީ. އެނގިވަޑައިގަންނަވާނެ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީ ތަސްދީޤު ކުރެވުމާއެކީ އިސްލާހު ކުރެވެމުން ދިޔައިރުގަ އެ ގާނޫނު އަސާސީގަ އެއްވެ އުޅުމުގެ ބާބު ވަރަށް ރަނގަޅަށް އެކުލަވާލެވިފަ ވޭ. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ ވެއްޖިއްޔާ، އެ ބާބުގަ ވަރަށް ޞަރީޙަކޮށް ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުގެ މެންބަރުން ބަހުސް ކުރުމަށްފަހުގަ ބަޔާންކޮށްފަވޭ، އެއްވެސް ފަރާތެއްގެ ހުއްދަ ހޯދުމެއް ނެތި، އެއްވެސް ކަހަލަ އެޑްވާންސް ނޯޓިސްއަކާ ނުލާ، ރައްޔިތުންނަށް އެމީހުންގެ ޚިޔާލާ ޝުޢޫރު ފާޅުކުރުމަށްޓަކާ ތަންތަނަށް އެއްވެ، އެމީހުންނަށް އިޙްތިޖާޖް ކުރެވޭނެ ކަމަށް. އެހެން ނަމަވެސް، ހިތާމަޔަކީ، މައުމޫނުގެ އަނިޔާވެރިކަން ހައްދުފަހަނައަޅާ ދާ ބީދާން މައުމޫނު މިކަމަށްވެސް ފުރަގަސް ދެމުން ދާތަން އަޅުގަނޑަށް އެބަ ފެނޭ. ރޭގަ އަޅުގަނޑު މިތާ މަޑުކޮށްލިއިރު މިތަނުން އަޅުގަނޑަށް ފެނުނު ކަރުދާހެއް. އެއީ މައުމޫނު އެއްވެ އުޅުމާ ބެހޭ ގާނޫނު ނުވަތަ ބިލް ޑްރާފްޓް ކުރުމުގަ އޭނާ ވިސްނާފަވާ ވިސްނުންތަކެއް. އޭގެ ތެރެއިން އަޅުގަނޑަކަށް އެއްވެސް ކަހަލަ ކުރިއެރުމެއް އޭނާގެ އެ ބިލުގަ އަޅުގަނޑަށް ފާހަގަކުރެވިފަ ނެތްކަން އަޅުގަނޑު ހިތާމަޔާއެކީ ފާހަގަކުރަން. އޭގަ އޭނަ ވިދާޅުވެފަ މި އޮންނަނީ ނުވަތަ އެ ގާނޫނު އަސާސީގަ ކަނޑައެޅިފަ އޮންނަ ބަޔާ މި ޑްރާފްޓް ކުރެވިގެން އަންނަ އެއްވެއުޅުމުގެ ގާނޫނުގެ ބިލުގަ އެކުލަވާލާފަ އިންނަ ބަޔާ ދޭތީގަ ވަރަށް ބޮޑު ތަފާތުތަކެއް އެބަ ހުރި. އެ ބިލުގަ ކަނޑައަޅާ ގޮތުން އެޑްވާންސް ނޯޓިސްއެއް ފޮނުވަން ޖެހޭ، އެއްވެ އުޅުމުގަ ޒިންމާ ނަގާ ފަރާތެއް ދައްކަން ޖެހޭ، އަދި އެއްވާނެ ތަންތަން ސަރުކާރުން ކަނޑައަޅާ ދައްކާ ތަނަކަށް ނޫނީ އެއްވެވޭކަށް ނެތް. އެހެންކަމަށް ވާނަމަ، ގާނޫނު އަސާސީން ރައްޔިތުންނަށް ލިބިދޭ ހައްގުތައް އޭނަގެ އެ ޑްރާފްޓް ކުރެވިފައި ބިލުން ހަނިވެގެން ދާނެ. އަޅުގަނޑު ވަރަށް ހިތާމަކުރަން، ދުނިޔޭގެ އެއްވެސް ތަނެއްގަ ރައްޔިތުން އެމީހުންގެ އިހްސާސްތައް އުފުލުމަށްޓަކާ، އެމީހުންގެ އަޑު ވެރިކަން ކުރާ ފަރާތަކާ ހަމަޔަށް އުފުލުމަށްޓަކާ ހިފެހެއްޓިފައެއް ނޯވޭ. އެހެން ނަމަވެސް، ދިވެހިރާއްޖޭގަ ވެރިޔަކަށް މިހިރި މީހާ އޭނާ ހީވާ ކަހަލަ ހަމަ ދެން ތިމަންނާ ބުނި ތަނަކަށޭ ދާނީ. ފޭދޫ ފިނޮޅަށް ގޮސް ރައްޔިތުންގެ ޝުޢޫރު ފާޅުކުރަން ވިއްޔޭ، ރައްޔިތުން ބޭނުންވެއްޖެ ހިނދެއްގަ. އަޅުގަނޑު މައުމޫނަށް މި ދަންނަވަނީ އޭ މައުމޫނުވޭ، ކަލޭ އަދިވެސް ހޭއަރާކަށް ނުވޭހޭ، ކަލެއަކަށް ނޭނގޭހޭ، ގާނޫނު އަސާސީން ރައްޔިތުންނަށް ލިބިދޭ ހައްގެއް ހަނިކުރާ ގޮތަށް ހެދޭ ގާނޫނަކީ ބާތިލު އެއްޗެއްކަމެއް. އެންމެ ކުޑަކުއްޖެއްވެސް އެނގެން ޖެހޭނެ، ގާނޫނު އަސާސީއަކީ ސަރުކާރަކަށް ރައްދުވާ އެއްޗެއް ނޫނޭ. މައުމޫނު ކީއްވެގެންތޯ އޭނަ އޮޅިގެން މިއުޅެނީ؟ އާދެ، އަޅުގަނޑު މި މައުޟޫގަ ދޭތެރެ ދޭތެރެއިން އަރަމުން ކުޑަކޮށް ވާހަކަ ދައްކާލާނަން. އެހެން ނަމަވެސް އަޅުގަނޑު މި ޖަލްސާ ތައާރަފް ކުރަން އެރި މީހެއްގެ ގޮތުން މާ ދިގު ވާހަކަތަކެއް ދެއްކުމަކީ އެހާ ރަނގަޅު ކަމެއް ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. އެހެން ނަމަވެސް މިރޭގެ މި ބައްދަލުވުމުގަ ވާހަކަ ދައްކާ ބޭފުޅުން އަދި މިވަގުތު މި ހޯލަށް ވަޑައިން ދެއްވާފަ ނެތުމާއެކީ ކުޑަކޮށް އަޅުގަނޑު މި ދިގުކޮށްލީ. އެހެން ނަމަވެސް އަޅުގަނޑު ލިސްޓުގެ ތަރުތީބުން ދެވޭތޯ ބަލާނަން. އާދެ، މިތަނަށް ވަޑައިން ތިއްބެވި ބޭފުޅުން އަޅުގަނޑަކަށް ނޭނގޭ މި ލިސްޓުގަ ކޮންކޮން ބޭފުޅުންނެއްކަމެއް. އަޅުގަނޑު އެހާ ރަނގަޅަށް ދަންނަ ބޭފުޅުންނެއް ނެތް މީހަކު. އެހެން ނަމަވެސް އަޅުގަނޑު މި ދަންނަވާލަނީ މި ލިސްޓް. މި ލިސްޓުގަ މުޙައްމަދު ސައީދު މަޑަވެލި، ޙަސަން މާހިރު ޙުސައިން ހުޅުދޫ، މުޙައްމަދު ރަޝީދު ރަސްދާ، މުޙައްމަދު ރިޒްވާން، ޞަފްވަތު އަންވަރު، މުޙައްމަދު ރިޔާޒް، އާދެ، އަޅުގަނޑުމެންގެ ދާލު ރިޔާޒް، އައިޝަތު ޝެރީން، ޙާމިދު ޙުސައިން، ލަވިޔަނި ނައިފަރު، އަޙްމަދު ދީދީ، އަޙްމަދު އިބްރާހީމް މިރޭގެ ބައްދަލުވުމުގަ އަޅުގަނޑުމެންނާ މުޚާޠަބްކޮށް ވާހަކަ ދައްކަވާނެ. އާދެ، އަޅުގަނޑު ވާހަކަ ނިންމާލަމުން މި ދަންނަވަނީ މުޙައްމަދު ސައީދު މަޑަވެލި. މުޙައްމަދު ސައީދު. އެ މަނިކުފާނު އަރިހުގަ އަޅުގަނޑު ދެންނެވީ ސަކަރާތޭ، ސަކަރާތޭ، ސަކަރާތޭ. އަޅުގަނޑު ސިޓީއަކުން ދެންނެވީ. ގާތްގަނޑަކަށް ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވިތާ ގާތްގަނޑަކަށް 3 މަސް ދުވަސް ފުރިހަމަވެގެން 4 ވަނަ މަހުގެ ތެރޭގަ. މަނިކުފާނުއޭ، މަނިކުފާނުއޭ، ސަކަރާތޭ، ސަކަރާތޭ، ސަކަރާތޭ. އަދިވެސް ދެއްވި ލިޔުމަކުން. ކުރީގެ ރުފިޔާގަ މައުމޫން އަބްދުލް ގައްޔޫމް ސޮއި ކުރައްވާފަ އޮންނަ ވައްތަރުގެ ސޮއި ކުރައްވާފަ އޮތް ތި ޝަރީއަތަށްވެސް ހުށަހަޅާވަރުގެ ކަމެކޭ ތި ކުރެއްވުނީ. ތި ކުރީ ޝަރީއަތަށްވެސް ހުށަހަޅާވަރުގެ ކަމެކޭ ތިހެން ބުނުމަކީ ތި. ދެން ދުވަސްކޮޅެއް ފަހުން ސިފައިންގެ ބޭފުޅަކާ އަޅުގަނޑު ވާހަކަ ދެއްކި ދެއްކުމުގަ އެއީ ގޯސް ހުތުރު ބަސްތަކަކަށް ވެގެން 10 މަސް ދުވަހަށް އަރުވާލި. އަދި އޭގެ ކުރީގަ 2 މަސް ދުވަހަށް ކަސްގޮޅިއަށް އީދު ދުވަހު އަޅުގަނޑު ގޮވައިގެން ދިޔައީ މުހައްމަދު ސައީދު ކަސްގޮޅީގަ ބާއްވާށޭ ކަހެއްވެސް ނާޅާ. އައްލާހުގެ އިރާދަފުޅުން ކަންތައް މެދުވެރިވާ ގޮތް. އާދެ، މި އިންނެވި އަންނި، އަންނިއެއް މިހާރު މިތާކު ނޫޅުއްވާ، އެކަމަކު އުޅުއްވާ އަންނި. އެމީހުން އެއް ޑެސްކު ދަށުން އަނެއް ޑެސްކު ދަށުން ގޮސް ގޮސް ތިއްބާ، ދިވެހިރާއްޖެއަށް ބޮޑު ޝޭޚު ވަޑައިގެންނެވި ޚަބަރު އެކުދިންނަށް ލިބުނު. އެދުވަހުއްސުރެ އެ ޝޭޚު ކަންތައް ކުރައްވާ ގޮތާ މެދުގަ ވިސްނަމުން އެ ޒުވާން ކުދިން މިއަދު މިތިބީ އައިސް އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އަޅުގަނޑުމެން ގާތުގަ އަޅުގަނޑުމެން ކުރަން މިއުޅޭ ކަމުގަ ހިފަހައްޓައިގެން ތިއްބެވި. ތިބޭފުޅުން ބައްލަވާ އުތީމު ތަކުރުފާނު. އުތީމު ތަކުރުފާނު މަސައްކަތް ކުރެއްވި ގޮތަށް އަޅުގަނޑުމެންގެ ތެރޭގަ މި ކެނެރީގޭ އަންނި މަސައްކަތް ކުރައްވަމުން މި ގެންދަވަނީ. އޭނަ ލާރިއެއްވެސް ނުލިބެނީ ކިއެއްނު. އޭނަ ގާތު އަންނާށޭ ވެސް ވިދާޅުވެއްޖެ. އޭނަ މިނިސްޓަރުކަން ވެސް ދެއްވަން އުޅުއްވާފި. އެހެން ނަމަވެސް، އޭނަގެ ޚިޔާލު އެކޮޅަކަށް ނުދިޔަ. އޭނަގެ މަންމަވެސް އޭނަ ކާރީ ބުނޭ ދަރިފުޅާ ދެން ތިހެން ނޫޅޭށޭ. މީހުން ރުޅިއަންނަ ގޮތަށް ނޫޅޭށޭ ދަރިފުޅާ. އެކަމަކު އޭނަގެ ޒަމީރު އެހެން ގަބޫލެއް ނުކުރި. އެއީ އަމިއްލަ ރައުޔެއް ނޫން އެއީ. އަޅުގަނޑުމެންނަށް މާތް ﷲ ދެއްވާފަވާ ނިޢުމަތެއް އެއީ. ތިބޭފުޅުން ބައްލަވާ. އޭނަ ރެޔާ ދުވާލު މަސައްކަތް ކުރަމުން، ކުރަމުން، ކުރަމުން އެއާ ގޮތަށް އައިސް އޭނަ ކަމަކަށް ތަމްރީނު ވެފަ އެހެރީ. އަމިއްލައަކަށް ނޫން. ﷲ އަޅުގަނޑުމެން މިކަމުން ސަލާމަތް ކުރައްވަން މެދުވެރި ކުރެއްވި ސަބަބު. އުތީމު ތަކުރުފާނު ކަނޑުމަތީގަ ރާޅާ ފަތަމުން މަސައްކަތް ކުރެއްވި. ހަމަ އެގޮތަށް ހަމަ އަންނިވެސް ކުކުޅު ބިހުން ތެޅިގެން، މި ޖަލަށް ގޮސްގެން، އަނދަގޮނޑީގަ ޖެހިގެން، މި ކޯޓުގަ އުރާލެވިގެން، އަޅުގަނޑުމެންނާ ހަމަޔަށް މިއަދު އައިސް އެހެރީ. އެހެންވީމަ، ތިޔަބޭފުޅުން އަޅުގަނޑުމެން އެންމެން އެކަމާ ވަރަށް ބޮޑަށް މިއަދު ވިސްނަން ވެއްޖެ. ވިސްނާގެން އަޅުގަނޑުމެންނަށް ކަމެއް އެބަވޭ، އަޅުގަނޑުމެންނަށް އިޙްސާސްތަކެއް އެބަވޭ، އަޅުގަނޑުމެން ކަމެއް ކުރަން އަޅުގަނޑުމެން އެބަ ތައްޔާރު ވެވޭ، އަޅުގަނޑުމެން އަމިއްލަ ނަފްސުން އަޅުގަނޑުމެން ނޭނގި ތިއްބާ. އެނގިއްޖެ. އަޅުގަނޑުމެން ސަލާމަތްވާން. އަޅުގަނޑުމެން ކުރީގަ ހަމަ މިސްކިތްތައް ވެއްޔާ، އެކި ތަންތާގަ އަޅުގަނޑުމެން މުސްލިމުން އެބަހުރި ދުޢާތައް ކުރައްވާފަ. ދިވެހި ގައުމު ކާފަރުން އަތުން ސަލާމަތްކޮށްދެއްވުން. މިކަހަލަ މިކަހަލަ ދުޢާތައް އެބަހުރި. އެ ދުޢާއަކީ އެއީ، އެ އިޖާބަ ކުރައްވާފަ ވަނީ އެއީ ކޮން ޒަމާނަކަށް، ކޮން ވަގުތަކަށް ކަމެއް އެކަކަށް ވެސް ނޭނގޭނެ. ހަމަ ދެމިގެން ދާނީ ރަނގަޅު ގޮތުގަ. އާދެ. އަދިވެސް އަޅުގަނޑު ދަންނަވަން މިއުޅެނީ މަނިކުފާނުއޭ، ސީދީއޭ، ދޮންކަލޯއޭ، ވަގުތެއް ނެތޭ، ތިގޮތުގަ ހޭދަކުރަން މާކަ ދުވަސްތަކެއް ނެތޭ. ޔަގީން ދުވަހެއް ނެތްކަން. ދެން އޮތީ 2-3 މަސް ނުވަތަ 4 މަސް. އެހެންވީމަ، މި ދުވަސްތަކުގެ ތެރޭގަ ދެން ރަނގަޅުވާނީ އިސްތިއުފާ ދެއްވާފަ ގެއަށް ވަޑައިގެންނެވިއްޔާ. އަންނަ އިންތިހާބުގަ އިރާދަކުރެއްވިއްޔާ ތި ތިއްބެވި ޒުވާނުން ކާމިޔާބު ކުރައްވާނެ ކަމުގެ ފުރިހަމަ ސިގްނަލްތައް އަޅުގަނޑުމެން ކަހަލަ ދުވަސްވީ މީހުންނަށް މިހާރު މިދަނީ ލިބެމުން، އޭގެ ހުވަފެންތައް ފެންނަމުން މިދަނީ. އެމަނިކުފާނު މިހާރު މައުމޫން އަބްދުލް ގައްޔޫމް ކެމްޕޭން ކުރުމަށް ބޭނުން ނުކުރައްވާ އެއްވެސް ވަސީލަތެއް މިހާރު ރާއްޖޭގަ ނެތް. ފުޓުބޯޅަ ތައްޓަކަސް އަދި މެޑެލަކަށް ވިޔަސް މި ބޭނުން ނުކުރައްވާ އެއްޗެއް ނެތް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކެމްޕޭނަށް ބޭނުން ކުރައްވާނީ ވަރުގަދަ އަޒުމާ ހިތްވަރާ ބޮޑުތަކުރުފާނުގެ ބަޑި. ބޮޑުތަކުރުފާނުގެ ބަޑިއޭ ދެންނެވީމާ، އެ ބަޑިއަކީ އެއީ ހިތްވަރު. އެ އަސްލު ބަޑިއެއް ނޫން. އެހެންވީމަ އެ ހިތްވަރުން އަޅުގަނޑުމެން ހިތްވަރު ކޮށްގެން އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަންވީ އެމްޑީޕީ ދިވެހިރާއްޖޭގެ ވެރިކަމަށް ގެނެވޭތޯ، އެމްޑީޕީ ކުރިމަތިލައްވާފައިވާ ކެންޑިޑޭޓް އަންނި މި ރާއްޖޭގެ ވެރިކަމަށް ގެނެވޭތޯ އަޅުގަނޑުމެން ހިތްވަރާއެކު މަސައްކަތް ކުރަންވީ. އަޅުގަނޑުމެންގެ އަޒުމް ކަނޑައަޅަންވީ އަންނަ ރިޔާސީ އިންތިހާބަށް. އަޅުގަނޑު ކުޑަކުޑަ ލިޔުމެއް ވެސް ގެނައިމޭ، ދެން އެކަމަކު އެ ލިޔުމުގަ ހުންނަ ގޮތަކަށް ނޫން މި ކިޔަނީކީ. އަޅުގަނޑުގެ ލޭ އެޔަށްވުރެން މާ ހޫނުވެފަ މީ. އެއްޗެއް ބަލާގެން ކިޔުމަށްވުރެން މާ ބޮޑަށް ލޭ ހޫނުވެފަ މީ. އަޅުގަނޑަކީ ސީދާ މި ގާނޫނު އަސާސީ އާމެދުގަ މިތިއްބެވި ރިޔާޒްމެން ވާހަކަ ދައްކާ ބައެއް ދުވަސްތަކުގަ ކަރުދާސްތަކާ އެއްޗެއް ވީދާލާ ހެދި މަންޒަރު ދުށް އެކެއް އަޅުގަނޑު މީ. އެއީ، އެ ގާނޫނު އަސާސީ ފާސް ކުރުމުގަ އެމަނިކުފާނުގެ ބާރާ ނުފޫޒު އެޔަށް ފޯރުވަމުން، ފޯރުވަމުން، ފޯރުވަމުން އެދިޔަ ގޮތަށް ގޮސް، މި އޭނާ ގާތް ހުސްވެގެން ދިޔަ ތަންތަން މި ގޯސްވެގެން މި އުޅެނީ. ދެން މިއަދު އުޅެނީ އޭތި އިސްލާހު ނުކުރަން ވެގެން. އެ އިސްލާހު ކުރެވޭނެ. އަޅުގަނޑުމެން މިތިބީ ތިޔަ ޒުވާނުންނާ އެކުގަ އިސްލާހު ކުރަން ނުކުންނަން ތައްޔާރަށް. އަޅުގަނޑު ދެކޭ ގޮތުގަ ކިޔެވުމުގެ އިތުރަށް އެއްވެސް ކަމެއްގަ ހަރަކާތްތެރިވެވޭނީ ކޮންމެވެސް ވަރެއްގެ ތަމްރީނުތަކެއް ލިބިގެން. އެނގިއްޖެ. މިހެން މިދެންނެވީ އަޅުގަނޑުމެންގެ ތެރޭގަ މި ހަރަކާތްތެރިވާ ޒުވާނުން މި ކިޔަވާގެން މިތިބި ޒުވާނުން މި ހަރަކާތްތެރިވަނީ ހަމައެކަނި ފާހެއް ހިފާގެން އަޅުގަނޑުވެސް ވެރިކަމަށް ކުރިމަތިލާނަމޭ އެގޮތަށް. އަޅުގަނޑު މި ދަންނަވާ އެއްޗަކީ ތަމްރީނު ހޯއްދަވާށޭ، ތަމްރީނު ހޯއްދަވާގެން ކޮންމެ ބޭފުޅަކުވެސް ކުރިމަތިލައްވާށޭ. އޭރުންނޭ ތިޔަބޭފުޅުންނަށް ކާމިޔާބަކާ ހަމަޔަށް ދަތުރު ކުރެވޭނެ. އަޅުގަނޑުގެ ވާހަކަ މާ ދިގުކުރާކަށް ވެސް ނެތި، ކުޑަކުޑަ ވަގުތުކޮޅެއް ލިބިފަ މިއޮތީ. ދެން އަޅުގަނޑަށް ލިބޭނެއަކުން އިރާދަކުރެއްވިއްޔާ ތިޔަބޭފުޅުންނަށް މުޚާޠަބުކޮށް ކޮންމެވެސް އެއްޗެއް ދަންނަވާލެވޭތޯ އަޅުގަނޑު ވަރަށް މަސައްކަތް ކުރާނަން. މި ފުރުޞަތު ދެއްވި ކަމަށްޓަކާ މަޖީދު ޝޯއަށް އަދި މި ހަރުގޭގެ ހިންގުންތެރިންނަށް މި ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަމުން އަޅުގަނޑު ވާހަކަ މި ހިސާބު މި ނިންމާލަނީ. މިއަދަށްވުރެ ފަހި މާދަމާއެއް އެމްޑީޕީ ދެއްވުން އެދި ދުޢާ ކުރާ ހާލުގަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. އާދެ، އަޅުގަނޑުމެންނަށް އެނގޭ މައުމޫނު ދިވެހިރާއްޖެއަށް ގެނެސްދިނީ ކޮން އެއްޗެއްކަން. މައުމޫނަށް އެނޫންހެން އެއްވެސް އެއްޗެއް ގެނެސް ނުދެވޭނެކަން އަޅުގަނޑުމެންނަށް އެނގޭ. މައުމޫނު ދިވެހިރާއްޖެއަށް ގެނެސްދިނީ މާރާމާރީ، ޑްރަގް، ނުތަނަވަސްކަން، ދަތިކަން، ތަދުމަޑުކަން، ދަރަނި، ލާއިންސާނީ އުސޫލުތައް، ޣައިރު ދީން. އަޅުގަނޑުމެން މިރޭގެ ބައްދަލުވުން ކުރިއަށް ގެންދާއިރުގަ އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ ބޭފުޅަކަށްފަހު ބޭފުޅެއް ވަޑައިން އެ ބޭފުޅެއްގެ ހުރި މުއްސަނދި މައުލޫމާތުތައް ތިޔަ އެންމެ ބޭފުޅުންނާ އެއްކޮށް ހިއްސާ ކުރައްވާނެ ކަމަށް. އަޅުގަނޑު މިހާރު މި ދަންނަވާލަނީ އަޅުގަނޑުމެންގެ މިރޭގެ ދެވަނަ ބައިވެރިޔާ ޙަސަން މާހިރު ސިންގު. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. އެމްޑީޕީގެ ލޮބުވެތި މެމްބަރުން. އާދެ، މިރޭ އަޅުގަނޑުގެ މި ކުރު މައުޟޫއަށް ދިޔުމުގެ ކުރީގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވަރަށް ކުޑަކުޑަ ވާހަކައެއް އެބައޮތް. އަޅުގަނޑުމެންގެ އަގުހުރި ވަގުތުތައް އަޅުގަނޑުމެން އެއްކިބާކޮށް، އަޅުގަނޑުމެން ކޮންމެ ރެޔަކު މިތަނަށް މިއަންނަނީ ވަރަށް މާތް މަޤްޞަދެއް ޙާޞިލްކުރުމަށްޓަކާ. މިތަނުން މި ދޫކުރާ ސީޑީތަކަކީ ވެސް ހަމަ އެފަދަ މާތް ނިޔަތުގަ ވަރަށް ބޮޑެތި ޚަރަދުތަކެއްކޮށް މި ހަދިޔާ ކުރާ އެއްޗެއް. އެހެންވީމަ، އަޅުގަނޑުމެން މިތާ މީހަކު އަރާ ދައްކާ ވާހަކަ ވެސް، އެއީ ކޮންމެ ފަދަ ބޭފުޅަކަށް ވިޔަސް އެ ވާހަކައިން ޢިބްރަތެއް ލިބޭނަމަ، އެއަކާ ދޭތެރޭ ވިސްނާ، އަޅުގަނޑުމެން ޢަޒުމްތަކެއް ކަނޑައަޅަން ޖެހޭ. އާދެ، އަޅުގަނޑުގެ މިރޭގެ މައުޟޫއަކީ، މިހާރު ދައުލަތް ހިންގަން ހަވާލުވެ ދިވެހި ސަރުކާރުން ކުރީގެ ސިޔާސަތު ދަމަހައްޓަން އެ ކުރާ މަސައްކަތުގެ މިސާލީ، ކަނޑުގަ ގޮވާން ކުރުމުގެ މިސާލު. އާދެ، ރެއެއްގަ މީހަކަށް ދެއްކޭނީ ކޮންމެސް އެއް މައުޟޫއެއްގެ މައްޗަށް. މިރޭ އަޅުގަނޑު ވެސް ތިޔަބޭފުޅުންނާ މުޚާޠަބުކޮށް އެއްޗެއް ދަންނަވާލަން މިއުޅެނީ، މި ދައުލަތް ހިންގުމުގެ ސިޔާސަތު ތެރޭގަ އަޅުގަނޑުމެންގެ އިޤްތިޞާދު އެއަކަށް ނިސްބަތްވެ ޓޫރިޒަމްގެ މައްޗަށް އެއްޗެއް ދަންނަވާލެވޭތޯ ބެލުން. އާދެ، ޓޫރިޒަމަކީ 1972 ވަނަ އަހަރު ރާއްޖެ ތަޢާރަފްވެގެން، އިބްރާހިމް ނާޞިރުގެ ވެރިކަމުގަ ތަޢާރަފްވެގެން އައި ސެކްޓަރެއް. އެއީ ރާއްޖެ ވަރަށް ގިނަ ބޭރު ފައިސާ ވަދެގެން އަންނަ ސެކްޓަރެއް. މީ ހަގީގަތް. އާދެ، ދައުލަތް ހިންގުމުގެ ސިޔާސަތުގެ ހަރުދަނާކަމެއް ނެތުމުގެ ސަބަބުން، ދިވެހި ސަރުކާރަށް ވަންނަ އާމްދަނީ އަބަދުވެސް މި އޮންނަނީ ވާނުވާއެއް ނޭނގި ކޮރަޕްޝަނަށް ގޮސް ހުސްވެފަ. ނަތީޖާއަކަށް ވަނީ ދައުލަތަށް ލިބޭ އާމްދަނީ އަހަރުން އަހަރަށް އިތުރުކުރުމުގެ ސިޔާސަތު ސަރުކާރުން ގެންގުޅުން. ނަތީޖާއަކަށްވީ ރިސޯޓްތައް އެންމެ މައްޗަށް، އެންމެ މަތީ ކުއްޔަކަށް ހިފާ ފަރާތްތަކަށް ބިޑު ކުރުމުގެ އުސޫލު ސަރުކާރުން ގެންގުޅެމުން މިހާތަނަށް މި އައީ. އާދެ، އެގޮތުން ވަރަށް ބޮޑެތި އެޑްވާންސްތައް އެފަދަ ފަރާތްތަކުން ނަގާ، ސަރުކާރަށް ފައިސާ ލިބުމުގެ ސިޔާސަތު ދެމިގެން މި އަންނަނީ. ނަތީޖާއަކަށްވީ މި ރިސޯޓްތައް ހިންގާ މި ވިޔަފާރީގަ ކުރިމަތިލާގެން ތިބި ބޭފުޅުންނަށް މަޖުބޫރުވީ ފައިވް ސްޓާ ރިސޯޓްތައް ހަދަން. އާދެ، އެއީ ޝައްކެއްނެތް އެބޭފުޅުންނަށް މަޖުބޫރުވާ ކަމެއް. އެކަމުގެ ސަބަބުން ރިސޯޓްތަކުގެ އެނދުގެ ކުލި 1000 ޑޮލަރުން 2500 ޑޮލަރާ ދެމެދު އެވްރެޖް އަދަދަކަށް މިއޮތީ ބޮޑުވެފަ. ނަތީޖާއަކަށް ވީ ކޮބާ ކޮންކަމެއްތޯ؟ އިހު އެއްމަސް ދުވަސް މި ގައުމުގަ ޚަރަދުކުރި ގެސްޓު މީހާ 15 ދުވަހަށް ތިރިކުރި. އިހު 15 ދުވަސް މި ގައުމުގަ ހޭދަކުރި ގެސްޓު މީހާ 7 ދުވަހަށް ތިރިކުރި. އިހު 7 ދުވަސް މި ގައުމުގަ ހޭދަކުރި މީހާ ޓްރާންސިޓް ގެސްޓަކަށް ވެގެން ދިޔައީ. ކިހިނެއްތޯ މިވީ؟ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އެރައިވަލްސް ތެދެއް. އެކަމަކު އެންމެ ހޮޅިއަކުން ފެން އަންނާތީ ޝަކުވާ ކުރި ބަޔަކު 50 ހޮޅި ލާދޭށޭ. ލީމަވެސް އެއްކަލަ ފެން މި އަންނަނީ އެއްވަރަކަށް. ފެނެއް އިތުރެއް ނުވި، ހޮޅިތަކުން މި އަންނަނީ ކުޑަކުޑަ ފެންކޮޅެއް. ނަތީޖާ މި ވީ އެކައްޗަކަށް. އަޅުގަނޑުމެންގެ ޓޫރިޒަމް މާސްޓާ ޕްލޭނުގެ ކަންތައްތައް ވެސް ވީ ހަމަ މިގޮތަށް. އެއްވެސް ތަފާތެއް ނެތް. ދައުލަތަށް ލިބޭ އާމްދަނީ ފެންނަން ނުހުންނަނީ ސަރުކާރުގެ ހިންގުމުގެ ސިޔާސަތު ދޯހަޅިވެ، ޒަމާނުއްސުރެ ދަންތުރަ ސިޔާސަތު، ދަންތުރަ ގާނޫނުތައް އަޅުގަނޑުމެން ތެރޭގަ އޮތުމުގެ ސަބަބުން ކޮރަޕްޝަނަށް ގޮސް ދައުލަތަށް ލިބޭ އާމްދަނީ ފެންނަން ނުހުންނަނީ. ތެދެއް، 1953ގަ ރާއްޖޭގެ ޖުމްހޫރިއްޔަތުގެ ބިންގާ އެޅިއްޖެ. އަޅުގަނޑުމެން ތިބީ ޖުމްހޫރިއްޔަތުގެ ނަމެއްގަ. އެ މޭވާއަށް އެދި އެދި. އެކަމު އަޅުގަނޑުމެން ތިބަނީ ހިތާމައާއެކު ދަންނަވަން ޖެހެނީ ނިދާފައޭ އަޅުގަނޑުމެން ތިބެވުނީ. ހަގީގަތް މީ އަޅުގަނޑު ހިތާމައާއެކު ދަންނަވާ އެއްޗެއް. އަޅުގަނޑުމެން ތިބެވުނީ އަޅުގަނޑުމެންގެ ވެރިކަން ކުރާ ގޮތާ މެދު ވިސްނާ ނުލާ. އެކަމުގެ ހިތި ނަތީޖާ މިއަދު ގައުމު ދެކެމުން މިދަނީ. މީ ހަގީގަތް. މި ހަގީގަތް އަޅުގަނޑުމެން ގަބޫލުކޮށް، އާ އަޒުމުތަކެއް އަޅުގަނޑުމެން އެބަ ގާއިމް ކުރަން ޖެހޭ. މަސައްކަތްތަކެއް ކުރަން އެބަ ޖެހޭ. މި ގައުމުގެ ޖެހޭ ކޮންމެ ފިނި ވައިރޯޅިއެއްގެ އަރާމު އިހުސާސް ކުރަން ތިބީ އަޅުގަނޑުމެންކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަން އެބަ ޖެހޭ. މި ގައުމުގެ ޖެހޭ ކޮންމެ ހޫނު ވައިރޯޅިއެއްގެ އުދާސް އިހުސާސް ކުރަން ތިބީ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކު އަޅުގަނޑުމެން ގަބޫލު ކުރަން އެބަ ޖެހޭ. އާދެ، ވަރަށް ގިނަ ބޭފުޅުން ވިދާޅުވާނެ، ތިމަންނަމެންނަށް ހެވޭ ކޮންމެ ވެރިޔަކު ހުއްޓަސް، ތިމަންނަމެން ކުރި މަސައްކަތަކުންނޭ އެއްޗެއް ލިބެނީ. އާދެ، މީ ވަރަށް ދެރަ ޖާހިލު ވާހަކައެއް އިނގޭތޯ؟ މި ގައުމުގަ އޮތް ސަރުކާރެއްގެ ހަރުދަނާ ސިޔާސަތެއްގެ ތެރެއިން އަޅުގަނޑުމެންގެ ކަންކަން ދިވެހި ދައުލަތް ހިންގުމުން އަޅުގަނޑުމެން ލާބަޔާ މަންފާ ލިބެން އޮތީ. އެއްވެސް ޝައްކެއް ނެތް. ދައުލަތުގެ ސިޔާސަތު ގޯސްވެ، ސަރުކާރު ހިންގުން ދޯހަޅި ވެއްޖެނަމަ، އެކަމުގެ ގެއްލުން އެ ގައުމަކަށް ނިސްބަތްވާ ރައްޔިތުން އުފުލާނެ. އެކަމުގެ ހުރި ކޮންމެ ގެއްލުމެއްގެ އުދާސްތަކެއް އެބައި ރައްޔިތުން އިހްސާސް ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެންގެ ތެރޭގަ އޮޑިޓް ނިޒާމެއް އޮތްތޯ؟ ދައުލަތުގެ ބާރުތައް މިހާ ދުވަހު އޮތީ ވަކި ވެފަތޯ؟ ބަޖެޓް ހުށަހެޅީ ކާކުތޯ؟ އެމްއެމްއޭގެ ގަވަރނަރަކީ ކާކުތޯ؟ ފިހާރައިގެ ސޭޓަކީ ކާކުތޯ؟ އާދެ، މިހުރިހާ ކަމެއް އެއްކޮށް ޝާމިލުވެ، އެކަކު ކޮށް މިއޮއްހާ ދުވަހު ދެވިގެން ދިޔައިރު، ވެދިޔަ ތަނުގަ މި ސަރުކާރަށް އެކަށީގެންވާ ގޮތެއްގަ ވެރިކަން ހިންގެވޭތޯ ތިޔަބޭފުޅުން ގަބޫލު ކުރައްވަންތޯ؟ އާދެ، އެއީ ޝައްކެއް ހުރި ކަމެއް. މީ ހަގީގަތް. ވަރުގަދަ ވަޑިއަކު، އާދެ، ތެދުވި ނުވަތަ ކިއްސަރު ވަޑާ ވަޑިއަކު އަމިއްލައަށް އަތުން އޭނަ ކިތަންމެ ކުޅަދާނަޔަސް ރޮނގެއް އެޅިޔަސް، އެ ރޮނގު ސީދާއެއް ނުވާނެ. އެކަމަކު ކަޓުވަރެއް ބޭނުންކޮށްގެން އަޅާ ރޮނގުގަ ސީދާކަން ބޮޑުވާނެ. އާދެ، ދަންނަވަން މިއުޅޭ އެއްޗަކީ، ވެރިކަން ކުރުމަށްޓަކާ ވަރުގަދަ އުސޫލުތަކެއް ގާނޫނުތަކެއް އަޅުގަނޑުމެން އެބަ ބޭނުންވޭ. އަދި ކިރިޔާ ޑިމޮކްރަސީ މި ރާއްޖޭގެ މައި ދޮރާއްޓަށް ޓަކިދިނީ. އިނގޭތޯ؟ އުސޫލުތަކެއް ނެތި ނުވާނެ. އަޅުގަނޑުމެންނަށް ކަންކަން ކުރަންޖެހޭ ވަރުގަދަ އުސޫލުތަކެއް ނެތި، މާޒީވެދިޔަ އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވާ އެއްޗެއް އަދިވެސް މުއުމިނުންނަށް ހަނދާންކޮށްދިނުމަކީ ފާއިދާކުރާ ކަމެއް. މި ރާއްޖެއަކީ ބޯދާ ގަދީމީ ގައުމެކޭ. 2500 އަހަރު ތާރީހީ ގޮތުން އެނގޭ ގޮތުގަ މި ރާއްޖެ ވެރިކަމެއް ކުރަން އައިސް ކަޑައްތު ކޮށްފިއޭ. ކޮބާތޯ ރައްޔިތުންނަށް ލިބުނު މަންފާއަކީ؟ ތެދުތެދަށް ދަންނަވާނަމަ، މި ގައުމު އުފަންވި ތިލަދުންމަތީ ތުރާކުނުން އައްޑޫގެ ނިޔަލަށް އުފަންވި ރައްޔިތުން ޒަމާން ތަންދިން ގޮތުގެ މަތީ އެބަޔަކު އަމިއްލަ އުޅުން ގެންދިޔައީއޭ. ދައުލަތެއްގެ މަތިވެރި ވާޖިބު އަދާކޮށްގެން ދައުލަތަށް ލިބުނު ފާއިދާތަކެއް ނެތޭ. ބޮލިހިލައިގެން ސީނު ކަރަޔާ، އަރަބި ކަރަޔާ، އެކި ތަންތަނަށް އޮޅުދޫ ކަރަޔާ، މި އެކި ތަންތަނަށް ވިއްކާގެން އުޅެމުން އައީއޭ. މިއަދު ދައުލަތެއްގެ ބޭނުން ޖެހުނު އިރު ކޮބާތޯ ކަންތައްތައް މިވީ ގޮތް؟ ގޯނި އޮތީ ހުސްއަށް. ހަގީގަތަކީ މީ. ކުރީގެ އޮތްގޮތަށް ސޭޓު އޮޑިޓު ކޮށް، ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް ހާމަކޮށްދިން މިއަދު މައްސަލައެއް ނުފެނުނީއޭ. މިކަން އޮތްގޮތަކީ. އާދެ، ޑިމޮކްރަސީގެ ވިސްނުމުން އެއްކިބާވެ، ޒަމާނީ ޑިމޮކްރަސީއެއް ގާއިމުކުރުމުގެ ވާހަކަ ދައްކަމުން ދާއިރު، ދަންތުރަ ސިޔާސަތުތަކެއް ރާވަން އިހު އަޅުގަނޑުމެންނާ އެއްކޮށް އުޅުނު އައްޑުއަތޮޅު އިބްރާހިމް ޝަރީފުމެން ކިތަންމެ ވަރަކަށް މަސައްކަތް ކުރިޔަސް، އެއީ ވެއްޓެމުންދާ ނުވަތަ ފެތެމުންދާ އޮޑިއެއް. ކިތަންމެ ވަރަކަށް ކޮނޑު ބެއްދިޔަސް ކުރެވޭނެ އެއްވެސް މަސައްކަތެއް ނޯންނާނެ. އާދެ، މީ ޝަރީފް ވިދާޅުވި ވާހަކަ އިނގޭތޯ؟ އަޅުގަނޑު މިތާގަ މި ވާހަކަ މި ދައްކަނީ ދިވެހި ސަރުކާރުން ދިވެހިރާއްޖޭގެ ސިޔާސީ، ޝަރުއީ އެއްވެސް ތަނަކަށް އަޅުގަނޑު ގެންގޮއްސަ، އަޅުގަނޑުގެ އުމުރު މި ވީހާތާކު ހުރެގެނެއް ނޫން. އެއްވެސް ގެއްލުމެއް ލިބިގެނެއް ނޫން. ޒާތީ މައްސަލަތަކެއް އޮވެގެނެއް ވެސް ނޫން. އަޅުގަނޑު ދަރިން ދިވެހި ދައުލަތުގެ ޚަރަދު ކިޔެވުން އެބަތިބި. އެކަމަކު އެއީ މިއަދު ދިވެހި ދައުލަތް ހިންގުމާ ހަވާލުވެނި ރައީސް މައުމޫނުގެ ކަމެއް ނޫން. އެއީ ދިވެހި ދައުލަތުން އަދާކޮށްދޭންޖެހޭ ގައުމީ ވާޖިބެއް. އިންސާނީ ވަސީލަތް އިތުރުކުރުމަކީ ދައުލަތް ހިންގަން ހަވާލުވެ ސަރުކާރުގެ ޒިންމާއެއް. ކީއްކުރަންތޯ އަޅުގަނޑުމެން ދައުލަތް ހިންގުމުގެ ބުރަ މަސްއޫލިއްޔަތު ސަރުކާރަކަށް ހަވާލު ކުރަނީ؟ ޅެން ހައްދަވަންތޯ؟ އަރާމުކޮށްލައްވަން ގަނޑުވަރެއްގަ ބެހެއްޓުންތޯ؟ ދަތުރުކުރާނެ ބޮޑު ޔޮޓެއް ތައްޔާރުކޮށް އެ ބެހެއްޓުންތޯ؟ އެއީއެއް ނޫނޭ. ގައުމަށް ތަރައްގީ ގެނައުމަށްޓަކާ، ގައުމުގެ އިޖްތިމާއީ މަސްލަހަތު ދެމެހެއްޓުމަށްޓަކާ. އާދެ، ކިތަންމެ ވަރަކަށް ގައުމަށް ތަރައްގީ ގެނެޔަސް އެއީ ޑިމޮކްރަސީގެ ވާހަކަ ދައްކާއިރު ތަކުރާރު އެކަކު ވެރިކަމުގަ ހުރުމަށް އޮތް ހުއްޖަތެއް ނޫން. ތަރައްގީ ނުގެނެވޭ ކަމަށް ވެއްޖިއްޔާ، އެ ބަޔަކު ފައްސާ ގާނޫނީ ހަމަތަކުގެ މަތިން ސުލްހަވެރިކަމާއެކު އެ ސަރުކާރެއް ފައްސާ ނަގާލުމަކީ ގައުމެއްގެ ރައްޔިތުންގެ މައްޗަށް އޮންނަ ވާޖިބެއް. އަޅުގަނޑުމެން އޮޅުވުމުގެ ނިޔަތުގަ އަޅުގަނޑުމެންގެ ކާރީގަ ތިބެފަ، ފިރުޢައުނާ އެއްކޮށް ކަނޑު ޣަރަޤުވީ ބައެއްގެ ފަދައިން އަޅުގަނޑުމެންނަށް ނަސޭހަތްދީ، ބުހުތާން ދޮގުހެދުމުން އަޅުގަނޑުމެންނަށް ކުރާނެ ފާއިދާއެއް ނެތް. ގައުމުގެ ރައްޔިތުން 21 ގަރުނަށް ހޭލައިފި. އާދެ، މީ ދުނިޔޭގެ އެހެން ތަންތަނަށް ވެސް ވަދެއްޖެ ޚިޔާލެއް، ފިކުރެއް. މި ގައުމަށް ވެސް ވަދެއްޖެ. ޑިމޮކްރަސީގެ ޓަކި މި ގައުމަށް ދީފި. ރައްޔިތުން ހޭލެވިއްޖެ. އަޅުގަނޑު މި ދައްކަނީ ސިވިލް ސާވިސްއަށް ނިސްބަތް ނުވާ ހަގީގީ އާއްމު ރައްޔިތުންގެ ވާހަކަ. ދައުލަތް ހިންގުމުގެ ބާރުތެރޭގަ ސަރުކާރުގެ މަގާމުތަކުގަ ތިބޭ ރައްޔިތުންނަކީ އެއީވެސް އަޅުގަނޑުމެން އަޚުންނާ އުޚްތުން. އެކަމަކު އެއީ ރައްޔިތުންނަށް ޚިދުމަތް ކުރަން ތިބޭ ޚާދިމުންތަކެއް. އެ ބޭފުޅުންނަށް އާއްމު ރައްޔިތުން ސަރުކާރު ހިންގުމުގެ ސިޔާސަތާ މެދު ފާޑުކިޔެވޭ ގޮތަކަށް އެ ބޭފުޅުންނަށް ފާޑުކިޔުމުގެ ފުރުސަތެއް ނޯންނާނެ. އާއްމު ރައްޔިތުންނަށް ފާޑުކިޔުމުގެ ހައްގު އޮތީ. އާދެ، ސަރުކާރު ދިފާއުކުރުމުގެ ގޮތުން ދައުލަތް ހިންގަން އޮންނަ ސަރުކާރަކުން ދިފާއުކުރުމުގެ ސިޔާސަތުގެ ވާހަކަ ދެއްކެވޭނެ. އެކަމަކު އެއީ ގާނޫނު ހަދާ މަޖިލީހުގަ ނުވަތަ އެފަދަ އެހެނިހެން ތަންތާނގަ ހައްގު ގޮތުގަ ވާހަކަ ދެއްކުމުގެ ފުރުސަތު އޮވޭ. އެކަމަކު މިއަދު އިސްލާހުވަމުންދާ ގާނޫނު އަސާސީ ތަސްދީގު ކުރުމާމެދު މިއަދު ސަރުކާރުން ތި ޖައްސަމުންދާ ދަންތުރައާ މެދުގަ މި ދައްކާ ވާހަކަ ހަމަ ހިލާ އަޅުގަނޑުމެން އެ ފުރުސަތު މި ސަރުކާރަށް ދީގެން ނުވާނެ. އަޅުގަނޑުމެން ކޮންމެ ރައްޔިތަކަށް އެބައޮތް 1948ގަ ބައިނަލްއަގްވާމީ މުޖްތަމަޢު އަލިފްދާލުން ފާސްކޮށްފަ ހިއުމަން ރައިޓްސް ޑިކްލަރޭޝަން ގަރާރުގަ އޭގެ އާޓިކަލް ނަމްބަރު 19ގަ އަޅުގަނޑުމެންނަށް ބާރު އެބަ ލިބިދޭ. ދިވެހި ދައުލަތް އޮތީ ބައިނަލްއަގްވާމީ މުޖްތަމަޢުގެ ތެރޭގަ އެއް ގައުމު އަނެއް ގައުމަކާ ޑިޕްލޮމެޓިކް ގުޅުން ގާއިމްވެފަ އޮތީ. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ގާނޫނާ ބައިނަލްއަގްވާމީ މުއާހަދާތަކަށް ވެސް މި ގައުމު އޮތީ ސޮއިކޮށްފަ. އެހެންވީމަ، މާޒީވެ ދިޔަތަނުގަ އަޅުގަނޑުމެން ފަހާ، ކުއްތާތަކެއް ފަހާ، ބަކަރިތައް ފަހާ ދުވާހެން މި ސަރުކާރަކަށް އެފަދަ އަމަލު ކުރުމުގެ އެއްވެސް ފުރުސަތެއް ނެތް ވާހަކަ އަޅުގަނޑު އުފަލާއެކު ތިޔަ ބޭފުޅުންނަށް މިރޭ ދަންނަވަން. އާދެ، އަޅުގަނޑު ނިންމާލަމުން މިރޭ އަޅުގަނޑުގެ ދުޢާއެއްވެސް ތިޔަ ބޭފުޅުންނަށް ގެނެސްދޭނެ ކަމުގެ އުފާ އަޅުގަނޑު ލިބިގަންނަން. فاستجب لي كما استجاب لي من لدنك رحمة وتوكلت على الله وكفى بالله وكيلا. އަޅުގަނޑުމެން އަޒުމު ކަނޑައަޅަން ޖެހޭނީ، އަޅުގަނޑުމެން ނަމާދުކޮށްގެން ވެސް މުއުމިނުން ކުރާ ދުޢާއަކީ ﷲ ގެ ޙަޟްރަތުގަ ވަރަށް މަޤުބޫލު އެއްޗަކަށް ވެގެން ދާނެ. ޙަޤީޤަތުވެސް ދިވެހި އުއްމަތަށް ކުރިމަތިވެފަ މިވަނީ ވަރަށް ބޮޑު މުޞީބާތެއް. އަޅުގަނޑުމެންގެ ތެރޭގަ ޒަމާނުއްސުރެ ދެމިގެޔާ ވެރިކަން ދިވެހި ރައްޔިތުންގެ މައްޗަށް މިންޖުވެފައެއް ނެތް. އަދި ކިރިޔާ އެކަމުގެ ހުޅުކޮޅު ފެނިގެން މިދަނީ. ﷲ ގެ އިރާދަފުޅުން އަޅުގަނޑުމެން މިކުރާ ދަޢުވާ ފަތިހަކަށް އަލިވިލި މި ގައުމު ދެކޭނެ ކަމާމެދު އެއްވެސް ޝައްކެއް ނެތް. މިކަމުގެ މިސާލަކީ، ބިހެއް ފީވަމުން އެތެރޭގަ އޮތް ފިޔޮ ތުނބު ޖަހައިފި. ދާދި އަވަހަށް އެ ނުކުމެދާނެ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޙަސަން މާހިރު. އާދެ، މާހިރުގެ ވަރަށް ޢިލްމުވެރި، ވަރަށް ބަލާޣަތްތެރި ވާހަކަކޮޅެއް އިވިގެން އެދިޔައީ. ހަމަ ހަގީގަތުގަވެސް ކަންތައްތައް ހުންނަނީ އެފަދައިން، އަދި އަޅުގަނޑުމެން ކަންތައްތައް ކުރަން ޖެހޭނީވެސް ހަމަ އެފަދައިން. އަޅުގަނޑު އުއްމީދު ކުރަން، އަޅުގަނޑުމެންގެ މި ޖަލްސާ އަދި މި ބައްދަލުވުން ދުރާ ގާތުން އަޑުއައްސަވާ އެންމެހާ ބޭފުޅުން މާހިރުގެ އެ ޢިބްރަތްތެރި ވާހަކަކޮޅަށް ކަނުލާ އަޑުއައްސަވާ، އެއާމެދު ފިކުރު ކުރައްވާ، އަޅުގަނޑުމެން މި ކުރިމަތިލާ ރިޔާސީ އިންތިހާބުގަ އެ ބޭފުޅުން، އެ ބޭފުޅުންގެ މުސްތަޤްބަލް ސަލާމަތް ކުރުމަށްޓަކާ މި އަނިޔާވެރި ވެރިޔާއަށް އެންމެ ވޯޓެއްވެސް ނުދެއްވާނެ ކަމަށް. އާދެ، އަޅުގަނޑަށް މީގެ ދެ ދުވަހެއް ކުރިން ފެނުނީ މަވޯޓާޔާ އައްބާސް އިބްރާހިމާ ދެމީހުން އަރާ ފޮޓޯތަކެއް ދެއްކިތަން. ދެން ކިޔަނީ މީ ތިމަންނަމެން މިތަނަށް އައިއިރު ކަންތައް ހުރި ގޮތޭ. މިއީ އެ ފޮޓޯ. މިހާރު މިއޮތިއްޔޭ. ދެން އައްބާސް އިބްރާހިމް އިނީމާ އަހަރެން ހަމަ ހިތަށް އެރި އޭނަ އެ ފޮޓޯ ނުލައޭ. އޭނަ އެ ފޮޓޯ ހިފައިގެން އައިނަމަ ހާދަހާ ރަނގަޅޭ. އެކަމަކު އެޔަކުން ފެންނާނެ އެއްވެސް އެއްޗެއް ނީނާނެ އޭނަ އޭގެ ދެގަނޑު ހިފައިގެން އައިނަމަކަށް. އެ ކުރީގެ ގަނޑުގަ އޮންނާނެ 99 ވޯޓު، ފަހުގެ ގަނޑުގަ ނީނާނެ އެކެތިވެސް. އެ ފޮޓޯ އޭނާ ނުލާ އައިކަން އަހަންނަށް ހަމަ ވަރަށް ދެރަވި. އަހަރެން ހިތަށް އެރި ރައްޔިތުން އޭނަޔާ ހަމަ މި ސުވާލު ނުކޮށް ދޫކޮށްލަފާނެ ބާއޭ. މީ އަޅުގަނޑުމެން ތެރޭގަ ހާލަތު ހުރި ގޮތް. ހައްތާވެސް މި ދައްކަނީ ކޮށްދީފަ ހުރި ކަންތަކުގެ ވާހަކަ. އަޅުގަނޑުމެންގެ މުޅި ޚަޒާނާ އެއްކޮށް ދޮވެލާގެން ތިބެ، އަޅުގަނޑުމެންގެ އެކި އެކި ކުންފުނިތައް ހުރިހުރި ގޮތަށް ކާލާގެން ތިބެ، އަރާ މި ކިޔަނީ ތިމަންނަމެން ރައްޔިތުންނަށް މިވެނި އެވެނި ކަމެއް ކޮށްދިނީމޭ. އެންމެ ގަޑިއެއް އެމީހުންނަށް ހޭދަކުރަން ކެރިދާނެބާ އަޅުގަނޑުމެންނާ އެއްކޮށް؟ އަޅުގަނޑުމެން ކިޔާދޭނަން އެމީހުން މި ގައުމަށް ވެފަހުރި ޚިޔާނާތްތައް. މިލިއަނުން ބިލިއަނުން ޚިޔާނާތްތެރިވެފަ ތީ މީހުންނޭ. މިއަދު އަރާ ކީކޭ ކިޔަން އަޅުގަނޑުމެން ރައްޔިތުންނަށް އޮޅުވާލަން މަސައްކަތް ކުރަނީ؟ ހަމަ ހިލާ އަޅުގަނޑުމެން ރައްޔިތުން މިއަދު އެ ވާހަކަ އަޑުއަހާކަށް ނެތީމު. އާދެ، އަޅުގަނޑު ދެން މި ދަންނަވާލަނީ މުހައްމަދު ރަޝީދު ރަސްތާ. އެބަ އިންނެވިތޯ؟ ރަސްތާ އިންނެ، އާދެ. ރިލުވާން އެބަ އިންނެވިތޯ؟ މީޓިންއެއްގަ. ސޮފްރާތު އަންވަރު ކޮނޑޭ އެބަ އިންނެވިތޯ؟ އާދެ، އަޅުގަނޑު މިހާރު މި ދަންނަވާލަނީ ސޮފްރާތަށް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަޅުގަނޑު މި ފުރުސަތު ބޭނުންކޮށްގެން މިތާގަ މި މަޑުކޮށްލީ ކޮންމެހެން މާ ބޮޑު މައުޟޫޢަކަށް މާ ގިނަ ވާހަކަތަކެއް ތިބޭފުޅުންނާ ދައްކާ ނުވަތަ ތިބޭފުޅުން މާޔޫސް ކުރުވާކަށެއް ނޫން. އަޅުގަނޑު މި ފުރުސަތު މި ބޭނުންކޮށްލީ އަޅުގަނޑު އެންމެ ފަހުން ބޭއްވި ޕްރައިމަރީސް ތެރޭގަ އަޅުގަނޑު ކެމްޕޭނުގެ މަސައްކަތް ކުރިއިރު އަޅުގަނޑާ އެކި ދިމަދިމާލުން ކުރެވިފައިވާ ސުވާލުކޮޅަކަށް ޖަވާބު ދިނުމުގެ ހައިސިއްޔަތުން. އާދެ، އަޅުގަނޑުމެން އެންމެ ފަހުން ދެން އޭގެ ކުރިއަށް އަޅުގަނޑު އެހެން އެއްޗެއް އިތުރުކޮށްލަން. އަޅުގަނޑުމެން އެންމެ ފަހުން ނިމިގެން މިދިޔަ ސާފް ޗެމްޕިއަންޝިޕުގަ ތަށީގެ ވާހަކަ ވަރަށް ގިނަ މީހުން އަޅުގަނޑާ ދައްކާ. ދެން އަޅުގަނޑު އެއާ ވިއްދާގެން ދަންނަވަން ވާހަކަ އަޅުގަނޑުމެން ފެށުނީއްސުރެ ދައްކަމުން މިދަނީ އިންތިހާބެއް ބާއްވާ ވާހަކައެއް. އިންތިހާބެކޭ ކޮންމެހެން އަޅުގަނޑު ނުދަންނަވަން ރިޔާސީ އިންތިހާބެކޭ އަދި އެހެން އިންތިހާބެކޭ ދެއްތޯ. އެގޮތުން އެންމެ ފުރަތަމަ ދިވެހިރާއްޖޭގެ މުއައްސަސާއެއް މިނިވަންވެގެން ކޮމިޓީއަކުން ހިންގަން ފެށި ފުރަތަމަ ތަނަކީ އެފްއޭއެމް. އޭގެ ފަހުން ފުރަތަމަ ބޭއްވި މުބާރާތެއް އޮތީ ކާމިޔާބުވެފަ. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ މައުމޫން އަބްދުލް ގައްޔޫމްގެ ވެރިކަން އަޅުގަނޑުމެންނަށް ސަލާމަތްވެއްޖެ އެއަށްވުރެ ފަހި ކޮށޭ ދިވެހިރާއްޖޭގެ ހުރިހާ ކަމެއް ވެސް ދާނީ. އާދެ، ދެން އަޅުގަނޑު ބަލާލި ބެލުމެއް ނުވަތަ އަޅުގަނޑު ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް މިފްކޯއިން ދޭ ޚިދުމަތްތަކުގެ އަގު ބޮޑުވެގެން ނުވަތަ ދަޅުމަސް އެއްޗެހި ވިއްކާ ގޮތުގެ ވާހަކަ އަޅުގަނޑާ ދެތިން މީހަކު ސުވާލު ކުރީމަ އަޅުގަނޑު އޭގެ ޖަވާބުގަ ދަންނަވާލަން ބޭނުންވަނީ މި މިފްކޯއިން ދިވެހިރާއްޖެއިން އުފައްދާ މަސްދަޅު އެކްސްޕޯޓް ކުރޭ ޑުބާއީއަށް. އަޅުގަނޑުމެން ޑުބާއީން އެ މަސްދަޅު އެތެރެކޮށްގެން މިފްކޯއިން ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް މާލޭގެ ވިއްކާ އަގަށްވުރެ 2 ރުފިޔާ އަގުހެޔޮކޮށް ވިއްކޭ. އެއީ މި ދެއްވާ ޚިދުމަތެކޭ އިނގޭތޯ. މިކަން އެނގިވަޑައިގަންނަވާ ދިވެހި ރައްޔިތުންގެ ތެރޭ ކިތައް ބޭފުޅުންތޯ ތިއްބެވި ތިތާކު؟ އަޅުގަނޑުމެންގެ މި މަޖިލީހު ކިތައް ބޭފުޅުންތޯ ތިއްބެވި؟ ހަމަ ޔަގީނުން ވެސް މިކަން އެނގިވަޑައިގަންނަވާނެ ދެތިން ހަތަރު މީހަކަށް. ދެން އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ ދިވެހިރާއްޖޭގެ އަޅުގަނޑުމެންގެ ފައިސާއިން ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ތެރެއިން މަސްވެރިކަން ކުރާ ބޭފުޅުންނަށް އެބައޮތޭ ވަރަށް ގިނަ ބަޖެޓެއް ކަނޑައަޅާފަ. އެއިން މަސްވެރިންނަށް ހޭދަ ކުރޭ އެއޯލަ 6 ރުފިޔާ އަގުހެޔޮކޮށް ދޭ. އެކަމަކު ދަންނަވަންތޯ މީގައި 6 ރުފިޔާ އަގުހެޔޮ ވާއިރުސް އެމީހުންނަށް 1 ރުފިޔާ 85 ލާރި އަގު ބޮޑު މި ފައިދާއިން އެބައޮތް އިނގޭތޯ ލީޓަރަކު. މީ ރައްޔިތުންގެ އެދުމުގެ މަތިން ރައްޔިތުންގެ ފައިސާ ހަރަދުކޮށްގެން ރައްޔިތުންނަށް ހެޔޮ ކަންތައްތައް ކޮށްދެނީ އެއޯލަ. އަޅުގަނޑެއް ނުދަންނަވާނެ އެހެންނެއް. ދެން އަޅުގަނޑު ދަންނަވާލަން އެއްޗަކީ ތަކެތީގެ އަގު ބޮޑުވާކަން. މި ސައްތާ ސުވާލު އިނގޭތޯ މި ފަހަރަކުވެސް އަޅުގަނޑު ތިބޭފުޅުން މާޔޫސް ކުރުވާކަށް ދައްކާ ވާހަކައެއް ނޫން. ތަކެތި އަގު ބޮޑުވާ ގޮތުގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ހިތަށް އަރަނީ ކިހިނެއްތޯ އަޅުގަނޑުމެން އެގޮތްތައް އެކަން ނުކޮށް ހަމަޖައްސާނީ. އެހެން މި ދެންނެވި އަޅުގަނޑު ލަންކާއަށް ގޮސް އަޅުގަނޑު ގަނެގެން މިއައީ 3 ރުފިޔާއަށް އެއްޗެއް. އަޅުގަނޑު ދައްކަން އެބަޖެހޭ ދިވެހި ސަރުކާރަށް ދިވެހި ރައްޔިތުންގެ ފައިސާ ކައި ހުސްކޮށްގެން އެ ހަމަޖައްސާނެ ގޮތެއް ނެތިގެން 3 ރުފިޔާ އަޅުގަނޑު ގަންނަ އެއްޗެއް އަނބުރާ 10 ރުފިޔާ އަޅުގަނޑު ދައްކަން އެބަޖެހޭ ސަރުކާރަށް. އެހެން ވެއްޖެ އަޅުގަނޑު 15 ރުފިޔާ ކުޑަކޮށް ވިއްކާނީ ކިހިނެއްތޯ؟ ދެން އަޅުގަނޑުމެންނަށް އޭގެ އަޅުގަނޑު މިކަމެއް ރައްޔިތުންނަށް އޭގެ ހުރިހާ އުނދަގުލެއް މި ބޮޑުވަނީ. ދެން ހަމަ ޔަގީނުން ވެސް މި ސުވާލުތަކަށް ޖަވާބު ލިބޭނެ ކަމަށް އަޅުގަނޑު ހީކުރަން. ދެން އަޅުގަނޑާ ސުވާލު ކުރި މީހަކު ކިހިނެއްތޯއޭ މި ޓީޗަރުން ވެސް މިހަދަނީ އެބޭފުޅުން ކަންތައްތައް ކުރަނީކީ ކަމުދާ ގޮތަކަށް ނޫނޭ. އަޅުގަނޑު ދެންނެވިން ހަގީގަތުގަސް އެބޭފުޅުން ވަރަށް ފުރިހަމައަށް ކަންތައް ކުރެއްވި. އަޅުގަނޑު އެތާގެ އެމީހުންނަށް ތަރުހީބު ދިނުމުގެ ގޮތުން މަސައްކަތް ވެސް ކުރިން. ދެން އެއްބައި މީހުން ވިދާޅުވީ އެއީ ހަގީގަތުގަ ކަންތައްތައް ކުރަންވީ ގޮތެއް ނޫނޭ. ދަންނަވަންތޯ އެބޭފުޅުންގެ ތެރެއިން ބަޔަކު އަޅުގަނޑުމެންނާ ކޮންމެސް ވަރަކަށް މުހާތަބުކޮށް އެއްޗިހިތަކެއް ވިދާޅުވި. އެހެންނަމަވެސް އަޅުގަނޑުމެން އިޙްތިރާމާ ގަދަރު ކުރަން އެބޭފުޅުންނަށް. ދަންނަވަންތޯ އެބޭފުޅުންނަށް ފުރުސަތު ލިބުނީ އަޅުގަނޑުމެން މީގެ އެތައް ދުވަހެއް ކުރިން ނުކުމެ ހަޅޭލަވާ، މަގުމަތިން ނުކުމެ ހަޅޭލަވާ އަޅުގަނޑުމެންނަށް ލިބުނު އަނިޔާތަކުގެ ތަހައްމަލް ކުރި ވޭންތަކުގެ ނަތީޖާ އެއީ. އެކަން ދަންނަނީ ކިތައް މީހުންތޯ؟ ދެން ހަމަ ގައިމުވެސް އަޅުގަނޑު ވަރަށް އިޙްތިރާމް ކުރާ، ވަރަށް ގަދަރު ކުރާ ބޭފުޅެއް އަޅުގަނޑުމެންގެ އުސްތާޒު މައުމޫން އަބްދުލް ގައްޔޫމަކީ. އެކަމަކު އަޅުގަނޑު އޭނަ ދެކެ ނަފްރަތު ކުރުވީ އޭނަ އިނގޭތޯ. ތިބޭފުޅުންގެ ތެރޭ ގިނަ ބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ މި އެމްޑީޕީ ހަރުގެ ތަޅާލި ދުވަސް. އަޅުގަނޑު މި ޔުނިވާސިޓީ ރިސޯޓެއްގެ މަސައްކަތް ކުރަން އުޅެފަ އަޅުގަނޑު އައިސް މީހުން ތަނަށް އަރާ ހަމައެތަނުން އަޅުގަނޑު ގެންގޮސް ތަޅާ މަރާ އެތަނަށް ލީ. އަޅުގަނޑަކަށް ނޭނގެ އެމްޑީޕީ ހަރުގެއަކީ އޭރު ކޮބާކަމެއް. އަޅުގަނޑު ގެންގޮސް ތިން ދުވަސް ވަންދެން އެތާ ބޭންދިއިރުވެސް އަޅުގަނޑާ ސުވާލު ކުރަނީ ކީއްވެ ހެއްޔޭ ގަވާއިދާ ޚިލާފުވީ؟ ކޮން ނަމެއްހޭ ކިޔަނީ؟ އަޅުގަނޑު އޭގެ ބަދަލުގަ އަޅުގަނޑުވެސް ކުރީ ސުވާލެއް. އަޅުގަނޑު ކުށްވެރިވެ އަޅުގަނޑު މިތަނަށް މި ގެނައީ ކީއްވެގެންތޯ؟ އަޅުގަނޑަށް އެބޭފުޅުންނަކަށް އެއްވެސް ނަމެއް ނުދޭ. އަޅުގަނޑު ކުރި ސުވާލެއްގެ އަޅުގަނޑު މިތަނަށް މި ގެނައީ ކީއްވެގެންތޯ؟ އެ ސުވާލުގެ ޖަވާބެއް އެބޭފުޅުންނަކަށް ނުދެވުނު. އެންމެ ފަހުން ތިން ދުވަސް ފަހުން އަޅުގަނޑު ދޫކޮށްލީ، ގުޅާލާނަމޭ ބުނެ. އަދިވެސް ނުވެ ގުޅާ. ދެން އަޅުގަނޑާ ކުރި ސުވާލެއް، އަޅުގަނޑުމެން ކީއްވެތޯ ރައީސުލްޖުމްހޫރިއްޔާ މައުމޫން އަބްދުލް ގައްޔޫމް ނުވަތަ ކިނބިގަސްދޮށުގޭ މައުމޫން އަބްދުލް ގައްޔޫމާ ދިމާލަށް މާގިނަ ހަޑިހުތުރު ބަހުން އެއްޗިހި ކިޔަނީ؟ ދަންނަވަންތޯ މައުމޫން އަބްދުލް ގައްޔޫމުގެ ނުވަތަ ކިނބިގަސްދޮށުގޭ މައުމޫން އަބްދުލް ގައްޔޫމުގެ އެއްބަނޑު ވެސް އެބަ ތިއްބެވި އިނގޭތޯ ބޭފުޅުން. އަޅުގަނޑުމެން މިކަހަލަ ޕޯޑިއަމްތަކުން ނުދައްކަން ވާހަކައެއް. އަދި އެހެން އެއްޗިއްސެއް ވެސް ނުކިޔަން. އަޅުގަނޑުމެން މި ދައްކަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމު އަޅުގަނޑުމެން ހަވާލުކޮށްފައި ހާއިނެއްގެ ވާހަކަ. އަބުރާ ބެހޭ ވާހަކަ. އަބުރާ ބެހޭ ވާހަކަ. އަޅުގަނޑު އަތުގަ އެނގޭ ތިން ބޭފުޅަކު ވަގަށް ނެގީމަ އަޅުގަނޑު ދަންނަވާނެ ކީކޭތޯ؟ ތިބޭފުޅުން އަޅެ މި ސުވާލަށް ޖަވާބު ދެއްވަބަލަ. އަޅުގަނޑަކަށް ނޭނގެ ހަމަ އެއްގޮތަކަށް ވެސް ދަންނަވާނެ އެއްޗެއް. އަޅުގަނޑު ތިބޭފުޅުން އެކާ ދޫކޮށްލީ. ދެން އަޅުގަނޑު އިހަށްދުވަހު ގައުމީ މި މަތީ މަޖިލީހުގެ ބޭފުޅަކާ ބައްދަލުކޮށްފަ ދަންނަވައިފިން. ޑޮކްޓަރ ހަސަން ސައީދުއާ ޕްރޮފެސަރ އަބްދުﷲ ސައީދުއާ ނެރުއްވި ފޮތް ރާއްޖެ މަނާކޮށްގެން މިއުޅެނީ ވެރިޔާ ކީއްވެގެންތޯ؟ ދެން އަޅުގަނޑު ބޭނުމޭ އެކަން އޮޅުން ފިލުވާލަން. އެބޭފުޅާ ވިދާޅުވީ ހަގީގަތުގަ އެއީ ދިވެހިރާއްޖޭގެ މާހައުލަށް ނެރޭވަރު ފޮތަކަށް ނުވާތީވެ. ދަންނަވަންތޯ މި ޖެހިގެން އުޅޭ މައްސަލަ؟ ޖެހިގެން އުޅޭ މައްސަލައަކީ އެ ފޮތުގަ އަޅުގަނޑު ވެސް ބަލާލިން އެ ފޮތް. އެ ފޮތުގެ މައިގަނޑު ގޮތެއްގަ އަލިއަޅުވާފަ އޮތީ މުރުތައްދުވުމާ ބެހޭ ގޮތުން. އެ ފޮތް އާއްމުވެގެން ރާއްޖޭގެ ރައްޔިތުންނަށް އޭތި ކޮންމެސް ވަރަކަށް ބަލާފި ކަމަށް ވަންޏާ މީ ސަރުކާރު ފަންތީގަ ނުވަތަ މީ ޑީއާރްޕީއޭ މި ކެވުނު ބައިގަނޑުގެ ތެރޭގަ ނޫޅޭ އިނގޭތޯ މުރުތައްދު ނުވެ ހުރި އެކަކުވެސް. އެހެންވީމަ ނެތެއް އެކަން ކުރެވޭކަށް. އެހެންވީމަ ހަގީގަތުގަ މަނާކޮށްގެން މިއުޅެނީ ސިޔާސީ ބޭނުމަކަށްވުރެ ބޮޑަށް އެބޭފުޅުން ފަޟީހަތްވާތީ. ކޮންމެހެން އެއީކީ އެ ފޮތް މާބޮޑު ނާޖާއިޒް ފައިދާތަކެއް ލިބޭތީކީއެއް ނޫން. ބަޔަކަށް އެއްޗެއް އޮޅުންފިލާތީކީ ވެސް ނޫން. އެ ބޭފުޅުން ކޮށްފަ ހުރި ކަންތައްތައް އެއިން ގިނަ ބަޔަކަށް އެބަ އެނގޭ. މުރުތައްދުވަނީ ކިހިނެއްކަން އެނގުނީމަ އެނގިވަޑައިގަންނަވާނެ ދެއްތޯ ތިބޭފުޅުންނަށް ވެސް. އަޅުގަނޑުމެންނަކީ ދީނީ ކަންތައްތަކެއް މާ އެނގޭ ބައެއް ނޫން. އެހެންނަމަވެސް ފޮތެއްގަ ލިޔެފަ އޮތީ މުރުތައްދުވަނީ މިވެނި ކަމެއް ކުރީއޭ އެ ފޮތުގަ އޮތީމަ އަޅުގަނޑު އާ ރަނގަޅޭ މި މީހުން މިތިބީ މިކަން ކޮށްފައޭ. އެހެންވީމަ އެ ބޭފުޅުން އެކަން ނިސްބަތް ވާތީވެ އެކަން މި މަނާކުރީ. ދެން ސަމާލުވަންޏާކަމަށް އަޅުގަނޑު ދަންނަވާފާނަން. ދާދި އިހަކަށްދުވަހު އަޅުގަނޑު ދިޔައިން ބެންކް އޮފް މޯލްޑިވްސް. ތިޔަބޭފުޅުން ހަނދުމަ ހުންނާނެ މީގެ ދުވަސްކޮޅެއް ކުރިން އެމްޓީޑީސީގެ ނަމުގަ ދިވެހިރާއްޖޭގެ ރައްޔިތުން މުއްސަނދި ކުރުވަން ވެގެން ޕްރޮގްރާމެއް ހިންގި. ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުން އަޅުގަނޑެއް ނުގަންނަން ހަމަ ޔަގީނުން ވެސް. ހިއްސާ ގަންނަން ވެގެން ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ހުޅުވާލާ މުއްސަނދިވާން ވެގެން ހުރިހާ ބޭފުޅުން ވެސް މުއްސަނދި ކޮށްދޭން ވެގެން ބޮޑު ކުންފުންޏެއް ހަދާގެން ދިވެހިރާއްޖޭގެ ރައްޔިތުން އަތުން ފައިސާ ނަގައިގެން ކުންފުންޏެއް ހިންގި. ކޮބާތޯ ފައިސާ؟ ކޮބާތޯ ކުންފުނި؟ މިހާރު އެއަށްވުރެ ބޮޑު ހާއިނާތެއް ހިނގަނީ އިނގޭތޯ؟ މިހާރު ފަހަރު ރައްކާ ކުރާށޭ ކިޔާ އެކި ދިމަދިމާލުން އެކި ފޮޓޯ ޖަހަން އެކި ޝިއާރު ފާޅުކޮށްގެން ދިވެހި ރައްޔިތުން އަތުގަ ހުރި ފައިސާކޮޅު ހޯދަން. ނަމަނަމަ ތިއިން އެއްވެސް ބޭފުޅަކު އެކަމާ ގުޅުވާގެން އެކައުންޓަކަށް ފައިސާ ޖަމާ ނުކުރައްވާ. އޮބެ ވެސް ދަންނަވާނަން މިހެން މި ދެންނެވި ދާދި އިހަކަށްދުވަހު އަޅުގަނޑުގެ ރަހުމަތްތެރި ކުދިބެއަކު އަޅުގަނޑުގެ ނަމުގަ މަސައްކަތެއް ކޮށްފަ އަޅުގަނޑުގެ ނަމުގަ ދެން އަޅުގަނޑު ވެސް މާތް ﷲ ރަހުމަތްޕުޅުން ކޮންމެސް ވަރަކަށް މަސައްކަތެއް ކޮށް އުޅޭތީ ކުންފުންޏެއްގެ ގެންގުޅެން އަޅުގަނޑު ވެސް. އެ ކުންފުނީގެ ނަމުގަ ބިލުތަކެއް ލާން އަޅުގަނޑު އެބޭފުޅުންގެ ފައިސާ 55,000 ރުފިޔާ އަޅުގަނޑު ޖަމާކުރިން އެއްދުވަހު. އޭގަ ފަސް ދުވަސް ފަހުން އަޅުގަނޑު ނަގަން ދިޔަ 40,000 ރުފިޔާ އަޅުގަނޑު އަމިއްލައިން އަޅުގަނޑުގެ ޗެކެއް ހިފައިގެން ދިޔައީ. ދިވެހިރާއްޖޭގެ ބެންކް އޮފް މޯލްޑިވްސް އިނގޭތޯ. 8 ޖެހިއިރު އަޅުގަނޑު ގޮސް ބެންކަށް ވަން މީހާ އެ ދުވަހު 2 ޖެހިއިރު ވެސް އަޅުގަނޑަށް ބެންކުންނެއް ނުނުކުމޭ އިނގޭތޯ. ފައިސާ ނެތް ވާހަކައެއް ވެސް ނުބުނޭ، ފައިސާ ހުރެ ލިބޭނެ ގޮތެއް ނުވޭ. އެ އަޅުގަނޑުގެ އެކައުންޓަކަށް އަޅުގަނޑު ޖަމާކޮށްފަ ހުރި ފައިސާ އަޅުގަނޑުގެ ޗެކު ހިފައިގެން އަޅުގަނޑު ދިޔައީ. ދެން އެހެން މީހަކު އަޅުގަނޑު ޗެކެއް ދީފަ ފޮނުވި ނަމަ އެ ބެންކުގެ ފައިސާ ނެތޭ ނޫންތޯ ވެދާނެ. ދެން އަޅުގަނޑު ހަމަ ޔަގީނުން ވެސް ކުރިން އަޅުގަނޑަށް ސުވާލު ކުރި ބަޔަކު ބުނީ އެމްޑީޕީ ތެރޭގަ އުޅޭ މީހުންނަކީ ތަންކޮޅެއް ހަޑި ހުތުރު ބަހުން ވާހަކަ ދައްކަނީ. ދަންނަވަންތޯ ހަޑި ހުތުރު ބަހަކީ ކޮން ބަހެއް ކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. އަޅުގަނޑުމެންނަށް ހަޑި ހުތުރު ބަހުރުވަ ދަސްކޮށްދިނީ ވެސް އެ ބޭފުޅުން. އެހެން މިދެންނެވި ވައްކަމާ ހީލަތާ މަކަރާ އެހެން ގޮސް ހައްދު ފަހަނައަޅާ ހުރި ހުރިހާ ކަމެއް ދަސްކޮށްދިނީ އެ ބޭފުޅުން. އެހެންވެއްޖެ އެ ބޭފުޅުންނަށް ކަންތައްތަކަށް ގޮވާ ނުވަތަ އިޝާރާތް ކުރަމުން ޖެހޭ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ޖެހޭނެ އެ ބޭފުޅުންގެ ބަހުރުވައިން ދާން. އެހެންވެއްޖެ އެ ވަނީ ހުތުރު އެ އަބުރާ ބެހެން އަޅުގަނޑުމެން ނުބެހެން އަބުރަކަށް. ދެން ހަމަ ޔަގީނުން ކުރިން އަޅުގަނޑު އަރާވެސް ދެންނެވިން ދެއްތޯ ތި ބޭފުޅުން އަޅުގަނޑު ވަގުތު ހޭދަކުރާކަށް ނޫނޭ މިތަން މީގެ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑުމެންނަށް ރާވާލެވިގެން ދާ ގޮތަށް ކަންތައްތައް ގެންދެވޭ ނަމަ، މާދަމާ ރެޔަކީ މިއަހަރުގޭގެ މުހިއްމު ރޭތަކުގެ ތެރެއިން އަދި އިރާދަކުރެއްވިޔާ ވަރަށް މުހިއްމު ރެޔަކަށް ވާނެ. ވަރަށް ޚާއްޞަ ބޮޑު ބައްދަލުވުމަކަށް އަޅުގަނޑުމެން އެބަ ތައްޔާރު ވޭތޯ މަސައްކަތް ކުރަން. އާދެ، މި ޕާޓީގެ އެކި ކަންކަމުގަ ބައިނަލްއަޤްވާމީ އެހީތެރިކަމާ، ބައިނަލްއަޤްވާމީ ގޮތުން މި ޕާޓީއަށް އިތުރު ވަރުގަދަކަން ގެނެސްދޭ. އޭގެ އެއް ފިޔަވަހި މާދަމާ ފެށޭނެ. ބައެއް މެހެމާނުން ވަޑައިގަންނަވާ ގޮތަށް ހަމަޖެހިފަވޭ. އަޅުގަނޑުމެން އަޑުއެހީމު މިދޭތެރެއިން މި ޕާޓީގެ މަތީ ފެންވަރުގެ ވަފްދެއް، ޕާޓީގެ ނާއިބު ރައީސް، މިވަގުތު ޕާޓީގެ ހިންގެވުމާ ހަވާލުވެވަޑައިގެން ހުންނެވި އޮނަރަބަލް ޒަކިއްޔާ، ޕާޓީގެ ޗެއާޕާސަން، ކުރީގެ ޗެއާޕާސަން އަދި މިހާރު ރިޔާސީ ކެންޑިޑޭޓް، އަދި ޕާލަމެންޓްރީ ގްރޫޕްގެ ރައީސާ، އަދި ރާއްޖޭން ބޭރުގެ ފަރާތްތަކަށް ކަނޑައަޅުއްވާފަ ހުންނަވާ އެމްބެސެޑަރ އަޙްމަދު ނަސީމާ އަދި މުޙައްމަދު ޒުހޭރު އިންޑިއާއަށް ކުރެއްވި ދަތުރުފުޅުގެ ވާހަކަ. އާދެ، މި ދަތުރަކީ ބައިނަލްއަޤްވާމީ މަސްރަޙުގަ މި ޕާޓީ އުފުލާލެއްވުމަށް ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާނަން އިބްރާހިމް ޙުސެން ޒަކީ މިހާރު ފައްޓަވާފައިވާ މަސައްކަތްތަކަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ކާމިޔާބީއެކޭ. އިންޑިއާގަ ޚަބަރުފަތުރާ ވަސީލަތްތަކުން ވަރަށް ބޮޑަށް މިކަމަށް ޝައުގުވެރިވެފައިވޭ. އޭގެ އެއް ޗެނަލް އައިބީއެން ނެޓްވޯކްގެ ކުޑަކުޑަ ރިޕޯޓެއް އަޅުގަނޑުމެންނަށް ލިބިފައިވޭ، ތިބޭފުޅުންނަށް އަރިސްކޮށްދޭނަން މިރޭ. އަދި އޭގެ އިތުރަށް ވާހަކަ ދައްކަވާ ބޭފުޅުންގެ ވާހަކަފުޅުތައް މި ޕާޓީއަކީ ޒަކީ، މި ހަރުގެއަކީ ޒަކީ ވިދާޅުވާހެން ޔުނިވަރސިޓީއެއް. މި ޔުނިވަރސިޓީގެ ދަރިވަރެއްކަމެއް، ޕްރޮފެސަރެއްކަމެއް، ލެކްޗަރާއެއްކަމެއް އަޅުގަނޑަކަށް ނޭނގެ ޙަސަން މާހިރު. މި ޕާޓީގެ ގައުމީ މަޖްލިސްގެ މެމްބަރު އަދި މި ޕާޓީ، މި ޕާޓީގެ ގޮތުގަ މި ހިސާބަށް ގެނެސްދެއްވުމުގަ އިނގިރޭސިވިލާތުގަ ކޮޅުނބުގަ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކޮށްދެއްވި ބޭފުޅެއް. އަޙްމަދު މައުސޫމް، މައުސޫމް އަޅުގަނޑު ގާތުގަ އެއްދުވަހު ވިދާޅުވި، ޙަސަން މާހިރު މީ ހާދަ އާދަޔާ ޚިލާފު މޮޅު ވާހަކަ ދައްކަވާ ބޭފުޅެކޭ. ދިރާސާ ކުރައްވާފަ. އާދެ، މި ޕާޓީގަ އެފަދަ ވަރަށް ގިނަ މެމްބަރުން އެބަތިބި. އަޅުގަނޑުމެންގެ އުސޫލަކީ، އަޅުގަނޑުމެންނަށް ރައްދުދޭ މީހާޔަށް އަޅުގަނޑުމެން ރައްދުދޭ ފަދައިން، އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ރައުސުލްމާލްތަކުގެ މަތިން ހަނދާންކޮށް، ޝުކުރު އަދާކޮށް، އެބޭފުޅުންގެ މަސައްކަތުގެ މަތިން އަޅުގަނޑުމެން ފަޚުރުވެރިވެގަތުން. އާދެ، އަޅުގަނޑު އިތުރަށް އިތުރު ވާހަކައެއް ނުދައްކާ އަޅުގަނޑު ހިތަށް އެރީ ތިބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ ޕާޓީގެ ޚަބަރާ މިދެންނެވި އިންޑިއާ ދަތުރާ ބެހޭ ވީޑިއޯ ކޮޅު ގެނެސްދޭނަމޭ. Mohammad Nasheed in a lighter mood in New Delhi. He is the presidential candidate of the opposition in Maldives, the world's most popular honeymoon destination, a picture-perfect archipelago on the Indian Ocean, where the rich and the famous from all corners of the world come on holiday. And at the same time, Maldives is home to Asia's longest ruling dictator. For the past 30 years, Maumoon Abdul Gayoom, the president, has ruled this tiny nation with an iron hand. Widespread allegations of human rights violation forced people like Nasheed out on the streets 3 years back. Now, with ever-increasing public support, he is on his first Indian visit to garner support from the Indian government to help ensure a free and fair election in his country 3 months later. But he comes with a grave warning. Gayoom is actively courting China for the past one year, creating a security threat for India in the Indian Ocean. Gayoom is trying to shift his friendship ties from India towards China, with the belief that it would be difficult for him to maintain a strong friendly relationship, personal relationship with India, while there is a call for democracy at home. There is now talk about the Chinese setting up a military base in one of the Maldivian islands. Last week, Nasheed, along with a five-member delegation of his Maldivian Democratic Party, met Indian Foreign Secretary Shiv Shankar Menon and briefed him about the situation. It's a country of immense strategic importance to us. So, are we losing the strategic importance to China? I hope not. It is this new equation that Gayoom fears the most. He has always counted on Indian backing to remain in power. India had even sent commandos to fight back a coup against him. But now, China is not only giving him aid for development in Maldives, but also helping Gayoom build his own government offices. In New Delhi, Shumon Chakrabarti. Think of Maldives and you will get a picture-perfect holiday getaway with white sandy beaches. But beyond the sleek tourism promotional, the tiny nation is awaiting its first ever multi-party presidential elections. Before this man, Maumoon Abdul Gayoom, finishes his sixth consecutive term in office as president on November 11th. Under tremendous international pressure to bring democracy in Maldives, President Gayoom is now wavering on his commitment to hold a free and fair election. A new constitution was adopted by the country's parliament months back. Gayoom promised to ratify the new constitution last month itself, but words have not been translated into action a month later. Democracy is being stultified. It's finding it very difficult to come to the Maldives. Political parties have been allowed to function here only since 2005. And the opposition in Maldives, which was in India last week to seek support for the democratic aspirations of their nation, fears that if Gayoom fails to ratify the new constitution by the end of July, there will be no multi-party elections and Gayoom will hang on to power. He has always brushed aside such allegations in the past. Those allegations are baseless. Gayoom has always received unwavering support from these corridors of power in New Delhi. But times are changing fast. That's why Foreign Secretary Shiv Shankar Menon listened to the Maldivian opposition openly for the first time. New Delhi is now definitely engaged with the situation and trying to ensure a good, peaceful transition. What we are seeing right now is that the regime is increasingly disintegrating. But despite that, President Gayoom has already made it clear that he will fight for a seventh term in power. But it won't be an easy ride to power this time round, with six of his top ministers resigning in the past 18 months, two of them last week. Gayoom's stranglehold over Maldives has slackened. In New Delhi, Shumon Chakrabarti. އާދެ، އިންޑިއާއަކީ މި ސަރަހައްދުގެ ބޮޑު ބާރެއް، ދުނިޔޭގެ ބިމުގެ މިންގަނޑުތަކުން ބަލާފިއްޔާ އެއް ފަޅި އެއް ބައްރު. އިންޑިއާއަށް މި ޕާޓީގެ ރިޔާސީ ކެންޑިޑޭޓާ ޕާޓީގެ ނާއިބް ރައީސް ދާދި ފަހުން ކުރެއްވި ދަތުރުފުޅެއް. އާދެ، މިރޭ އިއްތިފާގުން މިތާނގަ ޒަކީ އެބަ އިންނެވި. އެހެންނަމަވެސް، ރިޔާސީ ކެންޑިޑޭޓް މުހައްމަދު ނަޝީދު ދެންމެއަކު ވިދާޅުވި އަޅުގަނޑު ގާތު ވަރަށް ދެރައޭ ތިމަންނަ ވަރަށް މިތަނަށް ވަޑައިގަންނަވާ ހިތްވޭ. އެހެންނަމަވެސް މިރޭ ކަންދިމާވި ގޮތުން ވަޑައި ނުގެންނެވިދާނެ ވާހަކަ ތިބޭފުޅުން އަރިހު ދަންނަވާށޭ. ވަރަށް ބުރަ، ވަރަށް ބޮޑު އެހެން މަސައްކަތެއްގަ އުޅުއްވާތީ. އާދެ، ދެންމެ މި ފެނިގެން ދިޔަ ޚަބަރާ ބެހޭ ގޮތުން ލާލް ރިޔާޒް ވަޑައިގަތުމުގެ ކުރިން މިކޮޅަށް ޒަކީ ވަޑައިގެންދެވުމަށް އަޅުގަނޑު ދަންނަވާނެ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ދެންމެގަ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވައިގެން އެދިޔަ ވީޑިއޯއަކީ އަސްލުގަ މި ދަތުރުގެ ހަގީގަތް. އަޅުގަނޑުމެންނަށް މިކަން މިގޮތަށް ދިމާވީމަ ވަރަށް ހިތްހަމަޖެހުނު. އެއީ އިންޑިއާގެ ޓީވީ ޗެނަލްތަކުންނާ އަދި އިންޑިއާގެ ނޫސްތަކުން ވަރަށް ފުޅާ ދާއިރާއެއްގަ އެމްޑީޕީގެ ރިޔާސީ ކެންޑިޑޭޓުގެ އިންޑިއާގެ ދަތުރުފުޅު ފާހަގަކުރަމުން ގެންދިޔަ، ތައާރަފް ކުރަމުން ގެންދިޔަ. އަޅުގަނޑުމެންނަށް އޭރުވެސް އިނގުނު ދިވެހި ސަރުކާރުގެ ހިތަށް ތަދުވާނެކަން، ރައީސް މައުމޫން މިކަމާ ކަންބޮޑުވެވަޑައިގަންނަވާނެކަން. އެއީކީ އަޅުގަނޑުމެން ހިތުގަ އެއްވެސް ޝައްކެއް އޮތް ކަމެއް ނޫން. އަދި ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑަށް ހަމަ ޔަގީންވާ ގޮތުގަ އިންޑިއާގެ ރައްޔިތުންގެ ހިތުގަ ވެސް، އިންޑިއާގެ ސަރުކާރު ހިތުގަ ވެސް ޝައްކެއް އޮތް ކަމެއް ނޫން. އެކަމަކު ހަގީގަތް ވާނީ ހަގީގަތަކަށް. ދުނިޔެ މިދަނީ ބަދަލުވަމުން، ރާއްޖެ މިދަނީ ބަދަލުވަމުން. އެއީ އަޅުގަނޑުމެންނަށް މިއިން ދައްކުވާދިން އެއްޗަކީ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން މިކުރި ދަތުރުގެ ކާމިޔާބުކަން މި ފާހަގަކުރެވިގެން ދަނީ، ދިވެހި ސަރުކާރުންނާ، ދިވެހި ރައްޔިތުންނާ، އިންޑިއާ ސަރުކާރާ، އިންޑިއާގެ ރައްޔިތުން މި ދަތުރަށް ދެއްވި އަހްމިއްޔަތު. އެކަން އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދިޔައީ، ޑީއާރްޕީގެ ކޮންގްރެސް ތެރެއިން އަދި އެއަށްފަހު ސަރުކާރުން ވިދާޅުވާ ވިދާޅުވުންތަކާ އަދި އިންޑިއާ ސަފީރު މެދުވެރި ކުރައްވާ ޓީވީ މޯލްޑިވްސުން ދެއްވި ބަސްދީގަތުމަކުން. މިކަންކަމަށް އަޅުގަނޑުމެން ރިއާޔަތް ކުރާއިރު އަޅުގަނޑުމެން އެނގޭ އެއްޗަކީ ސަރުކާރުގެ ހިތަށް ތަދުވެއްޖެ. އެކަން ކުރާނެ ކަމެއް ނެތް. އެކަން އޮތީ އެހެން. އަޅުގަނޑު ކުރިންވެސް ދެންނެވިހެން އިންޑިއާއަކީ ދުނިޔޭގެ އޮތް އެންމެ ބޮޑު ޑިމޮކްރަސީ. އަދި ހަމައެއާއެކީގަ އިންޑިއާއަކީ އިންޑިއާ ކަނޑުގެ އަދި ދެކުނު އޭޝިއާގެ އެންމެ ވަރުގަދަ ބާރު. އެހެންވީމަ، އެފަދަ ފަރާތަކަށް އަދި ޚާއްޞަކޮށް ރައީސް މައުމޫން ދެމެހެއްޓުމަށްޓަކާ އެފަރާތުން ކަންތައްތަކެއް ކުރިކަމަށް ރައްޔިތުންތަކެއް ގަބޫލުކުރަމުންދާ ދަނޑިވަޅެއްގަ މިފަދަ މުހިއްމު ބަދަލެއް، މިފަދަ މުހިއްމު ޝިފްޓެއް އިންޑިއާގެ ޚާރިޖީ ސިޔާސަތުން ދެއްކުވިކަން އެއީ ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އިންޑިއާ ދިވެހިރާއްޖޭގަ މިހާރު މި ހިނގަމުންދާ ސިޔާސީ ކަންކަމާ އަދި އަޅުގަނޑުމެން ތަޖުރިބާ ކުރަމުން މިގެންދާ ކަންތައްތަކުގެ ވަރަށް ކާރިން ބަލަމުން ގެންދާ ކަމުގެ ކުލަގަދަ ހެއްކެއް. އާދެ، އަޅުގަނޑުމެން މިކަން އަޅުގަނޑުމެން ހީކުރި ވަރަށްވުރެ މާބޮޑަށް ކާމިޔާބު ވެއްޖެ. ހަގީގަތުގަވެސް ކާމިޔާބު ވެއްޖެ. އަޅުގަނޑުމެން އެތަނަށް ދިޔައިއްސުރެ އަދި މިއަދާ ހަމަޔަކަށް އިންޑިއާގެ ނޫސްތަކުން ވެސް ނުވަތަ އިންޑިއާގެ މީޑިއާގެ ތެރެއިން ވެސް އަދި ދިވެހިރާއްޖޭގެ މީޑިއާގެ ތެރެއިން ވެސް މިދަތުރާ ބެހޭ ގޮތުން އެއްޗެއް ނުބުނެއެއް ނުދޭ. އެހެންވީމަ އަޅުގަނޑު އެކަން ދަމަހައްޓަން ވެގެން މިއަދު އިންޑިއާ ސަފީރުގެ އަރިހަށް އެމްޑީޕީގެ ރިޔާސީ ކެންޑިޑޭޓް މުހައްމަދު ނަޝީދާ އަޅުގަނޑާ އިޙްތިރާމްގެ ޒިޔާރަތެއް ކުރިން. މި ޒިޔާރަތަކީ ހަގީގަތުގަ ޑިޕްލޮމެޓިކް އަދި ސިޔާސީ އާދަކާދައަށް ބުރަވެ ތިބެ، އިންޑިއާއިން ދެއްވި ދައުވަތަކަށް މިދަތުރު ކުރުމަށްފަހު، އަޅުގަނޑުމެން އެ ގައުމެއްގެ ސަފީރާ ބައްދަލުކޮށް، އޭނާއަށް ޝުކުރު ދަންނަވާ، އަދި އިންޑިއާ ސަރުކާރަށާ އިންޑިއާ ރައްޔިތުންނަށް ޝުކުރު ދަންނަވާ، އަދި މި ދަތުރު އަޅުގަނޑުމެން ސިފަކުރި ގޮތާ އަޅުގަނޑުމެންނަށް ލިބުނު ކާމިޔާބީތައް ހިއްސާކޮށްލުމުގެ ފުރުސަތު ހޯދީ. އެއީ މިއަދު. ހަމަ އެއަށްފަހު އަޅުގަނޑު އަވަސްވެގަތީ ނޫސްވެރިންނާ ބައްދަލުކުރަން. ހަމަ މި ދަންނެވި ބައްދަލުވުން ނިމިގެން އައިސް އަޅުގަނޑު ނޫސްވެރިންނާ ބައްދަލުކޮށް، އިންޑިއާގެ ސަފީރާއެކީ ދެއްކި ވާހަކަޔާ އަދި މި ދަތުރަށް ދިވެހި ސަރުކާރުންނާ ރައީސް މައުމޫން ސިޔާސީ ގޮތުން ކުޅުއްވަމުން ގެންދަވާ ކުޅިގަނޑަށް އަޅުގަނޑަށް ފުރިހަމަޔަށް ރައްދު ދެވުނު. އިރާދަކުރެއްވިއްޔާ ހަމައެކަނި އިންޑިއާއެއް ނޫން، ދުނިޔޭގެ ޑިމޮކްރެޓިކް ފޯސަސް ނުވަތަ ޑިމޮކްރެޓިކް އާއިލާ އެމްޑީޕީ ގަބޫލު ކުރާނެ. އެކަމާ ދޭތެރޭ އެއްވެސް ޝައްކެއް ނުކުރައްވާތި. އެމްޑީޕީގެ ސަރުކާރެއް ވެގެން ދާނީ ދިވެހިރާއްޖޭގެ އަދި އެންމެ ފުރަތަމަ ދުނިޔެ ގަބޫލު ކުރާ ޑިމޮކްރެޓިކް ސަރުކާރެއް ގޮތުގަ ދިވެހިރާއްޖެ އުފައްދާ ސަރުކާރު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިބްރާހިމް ޒަކީ. އާދެ، އަޅުގަނޑުމެންގެ ހާއްސަ މަޖިލީހުގެ މެމްބަރު ދާދު ރިޔާޒަށް އަޅުގަނޑު އުއްމީދު ކުރަން ދާދު ރިޔާޒު ވެސް އަޅުގަނޑުމެންނާ އެއްކޮށް އެބޭފުޅާގެ ބައެއް ކަހަލަ ތަޖުރިބާތައް ހިއްސާ ކުރައްވާނެ ކަމަށް. بسم الله الرحمن الرحيم. السلام عليكم. އާދެ، އަޅުގަނޑު މިރޭ މި ހަރުގެން މިއައީކީ ހަގީގަތުގަ ވާހަކަ ދައްކާކަށް ނޫން. އެހެންނަމަވެސް މިތާގަ ނޯޓް ކުރެވިފަ އޮންނަ ފޮތެއްގަ އެހެން ރޭރެއެކޭ އެއްފަދައިން އަޅުގަނޑުގެ ނަން އޮވޭ. އަޅުގަނޑު މިތާ އިންއިރު ލިސްޓު އަޅުގަނޑު ނަން ކީމަ ދެން ހަމަ މި ޕޯޑިއަމުން އަރާ އެދުވަހެއްގެ ހިނގާ ކަންތަކާ ބެހޭ ގޮތުން ވާހަކަ ނުދައްކާ އިނުމަކީ އެއީ އަޅުގަނޑަށް އެހާ ގަބޫލު ކަމެއް ނޫން. އަދި އަޅުގަނޑުމެންނަށް އަޑުއިވެމުން މިދަނީ މިއަދުވެސް މިނިސްޓްރީ އޮފް ޓްރޭޑް ޖަލީލު ރައްޔިތުންގެ މަޖިލީހަށް އެމަނިކުފާނު ބަޔާނެއް ހުށަހަޅުއްވާ ވިދާޅުވީ، އެމަނިކުފާނަށް މި ސަރުކާރުގެ ކެބިނެޓުގެ ވަޒީރު ބޭފުޅުން އެއްބާރުލުން ނުދޭ ވާހަކަ. ރައީސް މައުމޫން ވިދާޅުވާ މެގަ ޕްރޮޖެކްޓުގެ ކަންތައްތައް ރައްޔިތުންނަށް މި ބަޖެޓަށް ހޯދެންޖެހޭ ފައިސާ 4.4 ބިލިއަން ރުފިޔާ ނުލިބި ފެއިލްވެގެން މިދަނީ އެމަނިކުފާނަށް ކެބިނެޓުން ދޭންވާ އެހީތެރިކަން ނުދީގެން. އާދެ، އެމަނިކުފާނު މަޖިލީހުން ނުކުމެ ވަޑައިގެންނެވި ތަނާ ވަރަށް ގިނަ ނޫސްވެރިން އެމަނިކުފާނަށް ފާރަލައިގެން ތިއްބެވި. އެ ބޭފުޅުން ކުރެއްވި ސުވާލުގެ ޖަވާބު އެމަނިކުފާނު ވިދާޅުވީ، އެމަނިކުފާނަށް ބައިވެރިވުން އެއްބާރުލުން ކެބިނެޓުން ނުދެންޏާ އިސްތިއުފާ ވެސް ދޭށޭ މިހެން. އަދި އަޅުގަނޑަށް ލިބިފައިވާ މައުލޫމާތުގެ އަލީގަ ހިލްމީ އިސްތިއުފާގެ ސިޓީ ލާފަ އޮންނަތާ މިހާރު 6 މަސް. އަދި މި މަސް ތެރޭގަ އިތުރު ދެ ވަޒީރަކު އިސްތިއުފާ ދޭނެ. ކުރިއަށް އޮތް 2 މަހެއްހާ ދުވަސް ތެރޭގަ އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުގަ އިތުރު ހަތް ވަޒީރަކު އިސްތިއުފާ ދޭނެ. އަދި އެންމެ ފަހުން މިހާ ހިސާބަށް ގޮސް ދިޔާމަ ދެން މައުމޫނު ކަންކުރައްވާނީ ކިހިނެއްކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. ޑޮކްޓަރ ޝައުގީ އެ ވިދާޅުވަނީ އެމަނިކުފާނު ޑީއާރްޕީން ރޭ 9:15 ގަ އިސްތިއުފާ ދެއްވައިފި. އެމަނިކުފާނު ވިދާޅުވަނީ ރައީސް މައުމޫނުގެ ކެބިނެޓުގަ މައްސަލަތަކެއް ހުރީމައޭ އިސްތިއުފާ ދިނީ. އަދި ރޭގަ އަޅުގަނޑު މި މަޖިލީހުގަ މި ޕޯޑިއަމުގަ ދެއްކި ވާހަކަޔަށް އަޅުގަނޑު އެމަނިކުފާނު ގުޅުއްވި. ވިދާޅުވި ތިމަން ވަރަށް ދެރަވެއްޖައީމޭ ރިޔާޒު އެފަދަ ވާހަކައެއް ދެއްކީމަ. އަޅުގަނޑު އެ މަގާމު ހަވާލުވީ ހިލޭ ސާބަހަށް މަސައްކަތް ކޮށްދޭ ގޮތަށޭ، އެއްވެސް މުސާރަޔަކަށް ނޫނޭ، އެއީ ސަރުކާރު މަގާމެއް ވެސް ނޫނޭ. ރައީސުލްޖުމްހޫރިއްޔާ އެދިވަޑައިގަތުމުގެ މަތިން ތިމަން އެކަން ގަބޫލު ކުރީއޭ، އެހެންނަމަވެސް އެއީ ހިލޭ ސާބަހޭ. އަޅުގަނޑު އެމަނިކުފާނަށް މަރުހަބާ ދަންނަވަން. އަޅުމެންގެ ހާލަތު މިހާ ހިސާބަށް ގޮއްސަ އޮއްވާ، ވަޒީރުކަމުން ފެއިލްވާ ބަޔަކު ނޫނީ ވަޒީރުކަމުން އިސްތިއުފާ ދޭ ބަޔަކު އަނެއްކާ ކޮންމެސް ނަމެއް ކިޔާފަ އަޅުގަނޑު ބަޖެޓުން ފައިސާ ބޭނުންކޮށްގެން މިވަގުތު އެކަން ކުރާން ދެމިހުރުމަކީ އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ކަމެއް ނޫން. އެހެންވީމަ އެ ވާހަކަ އަޅުގަނޑު ދެއްކީ، އަޅުގަނޑަށް އެ މައުލޫމާތު ނުލިބި އޮތީމަ އެމަނިކުފާނު އެ ވާހަކަ ދެއްކީމަ އަޅުގަނޑު މިރޭ މާފަށް އެދެމުން އަޅުގަނޑު އެމަނިކުފާނަށް ޝުކުރު ދަންނަވަން. އާދެ، ޑޮކްޓަރ ޝައުގީ އިސްތިއުފާ ދެއްވި ކަންތަކުގެ ތެރޭގަ އަޅުގަނޑަށް އެނގިހުރީ ތިން ކަމެއް ދަންނަވާލަން. އެއްކަމަކީ، އާދެ، ޓޫރިޒަމް މިނިސްޓްރީއަށް ދައްކަން ޖެހޭ 45 މިލިއަން ޑޮލަރެއް ރައޫފް ކިޔާ ބޭފުޅާ. އެ މައްސަލަ. އެ މައްސަލައަކީ ވިލިވަރު ބިޔާދޫގެ މައްސަލައެއް. އެމަނިކުފާނު ސޮއިކުރައްވަން ޖެހޭ އެއްޗަކަށް ސޮއިނުކޮށްގެން. އަނެއް މައްސަލައަކީ ތިންވަނަ ޓޫރިޒަމް ޒޯނު ގަވާއިދާ ޚިލާފަށް 30 ރަށް ރައީސުލްޖުމްހޫރިއްޔާ ވިއްކާލަން އުޅޭ މައްސަލަ. އަދި މީ އަޅުގަނޑަށް އެނގިހުރި ތިން ކަންތަކެއް. އަދި މީގެ އިތުރުން ބައިވަރު ކަންތަކެއް ހުރެދާނެ. މި ސަބަބުތަކާ ހުރެ އެމަނިކުފާނު އިސްތިއުފާ ދެއްވަން ޖެހުނު ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. މިނޫން އަދި މިވަރު ބޮޑެތި ކަންތައް ވެސް ހުރުމަކީ އެކަށީގެންވާ ކަމެއް. ދަންނަވަން މިއުޅެނީ 20 ރަށްވިޔަސް 30 ރަށްވިޔަސް އެއީ އަޅުމެންގެ ތަރިކަ މުދަލެއް. އަޅުމެންގެ ދަރިންނާ ދަރިންގެ ދަރިން ދައްކަން ޖެހޭ ދަރަންޏެއް ގޮތުގަ މިގައުމުގެ އަޅުމެންގެ ތަރިކަ މައުމޫނު ވިއްކާ ނުލައްވާށޭ. މިކަން ކުރުމަށް ރައްޔިތުންގެ މަޖިލީހުން އެއްވެސް ގޮތަކަށް، އެއްގޮތަކަށް ވެސް މައުމޫނަށް ތަރުހީބު ދީގެން ނުވާނެ. އަދި މިކަން ނުކުރުމަށް ރައްޔިތުންގެ މަޖިލީހުން ވަނީ ގޮވާލާ. އެ އިއްޒަތްތެރި މެމްބަރުންނަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އާދެ، އަޅުމެން މިކަން ކުރަމުން މިދާ އިރުގަ އަޅުމެންނަށް އުނދަގޫތަކެއް ވެސް ވޭ. އަދި އަޅުމެންނާ ދިމާލަށް އަޅުމެންގެ ރައްޓެހިން ވެސް ވަރަށް މާޔޫސްވެފަ ވިދާޅުވޭ، ތިކަމެއް ނުވާނެ. ތިކަމެއް ނުވާނެ. ރައީސް މައުމޫން ހައްދަވާނީ މިހެންނޭ، އޭނައަކީ މިކަހަލަ މީހެކޭ، ކޮންމެ ކަމެއް ކޮށްފާނެ. އެއީ ތެދު ވާހަކައެއް. ކޮންމެ ކަމެއް ކޮށްފާނެ. އެހެންނަމަވެސް އަޅުމެން ތިޔަބޭފުޅުންނަށް ޔަގީންކަން ދޭން މިއުޅެނީ މިވަގުތު މިދަނޑިވަޅުގަ މިފަހަރު މިލާ ވޯޓަކީ ތިޔަބޭފުޅުންނަށް އެ ފޮއްޓަށް އެ ލީ ވޯޓު އެ ގޮތަށް ގުނޭނެ ޔަގީންކަން ދޭން. އިރާދަކުރެއްވިޔާ މިފަހަރު އެކަން ކުރެވޭތޯ ބަލާނަން. އެކަން ކުރެވޭ. މި ޕާޓީގެ މެމްބަރުންނަކީ ހިތްވަރުގަދަ ކެރޭ ބޭބޭފުޅުން. ރައްޔިތުން. މިހާތަނަށް އަޅުމެން ނުކުތް ކަމެއް ވިއްޔާ އަޅުމެން އޮންނާނެ ކޮށްފަ. މި ޕާޓީގެ ލާމަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު މޫސާ މަނިކު ވިދާޅުވީ، ރައީސުލްޖުމްހޫރިއްޔާ އެމަނިކުފާނުގެ މަގާމަށް ކުރިމަތިލައްވާ، އެމަނިކުފާނުގެ ސިޓީ ކަމިޝަނަރ އޮފް އިލެކްޝަންސް ބަލައިގެންފިއްޔާ އެމަނިކުފާނު ހުންނާނެ އެތާ ދޮރުމަތީގަ. ހަމަ ގައިމުވެސް އެމަނިކުފާނު އެކަން ކުރައްވާނެ. މޫސާ މަނިކު އެކަން ކުރައްވާނެ. އެހެންވީމަ، ރައީސުލްޖުމްހޫރިއްޔާ އިސްލާމީ މަރުކަޒުގަ ވިދާޅުވީ، އެމަނިކުފާނު އެހާ ގިނަ ދުވަހު ވެރިކަން ކުރުމަކީ އެއީ ގަބޫލު ކަމެއް ނޫނޭ އެ ފިޔަވަޅު މަތީގަ. އަނެއްކާ މިހާރު އެމަނިކުފާނު ވިދާޅުވަނީ އެމަނިކުފާނު ކުރިމަތިލައްވާނަމޭ. އަޅުގަނޑަކަށް ނޭނގެ ކިހިނެއް ކަމެއް މިވީކީ. ދަންނަވަން އުޅެނީ ވާހަކައަކީ ކުރިޔަށް ދެންނެވި ވާހަކަ. އެއީ، މިކަން ކުރަން މި އުޅޭ އިރު، ތިޔަބޭފުޅުންނަށް މައުމޫން އަބްދުލް ގައްޔޫމް ކުރީގެ ކަންތައްތައް ކޮށްފަ އެއްގޮތުން، ތިބޭފުޅުން ވޯޓު ބައެއް ރަށްރަށުން ލީ އެކަމަކު 100%. ކަތީބު ތެރަސްލާ އޭތި ނަގަނީ، ނުވަތަ ދެފުށްކެހެރި ނަގަނީ، އެ މަންޒަރު ވަރަށް ރަނގަޅަށް ތިބޭފުޅުންނަށް ފެނިފަ ހުރީމަ، ނުވަތަ ދަރުބާރުގޭގަ ވޯޓު ގުނާ ގަޑީގަ ކަރަންޓު ދިޔާމަ، ގޮސްގެން އަންނައިރު ނަތީޖާ ބަދަލުވީމަ، މި ވާހަކަތައް ދެއްކޭނެ. އަޅުގަނޑު އެކަމަށް ހަމަ ގަބޫލު ކުރަން. އެހެންނަމަވެސް ދަންނަވަން މިއުޅެނީ ތިޔަ ވިދާޅުވާ ބަސް ވިދާޅުނުވާށޭ. ޚުދުމުޚްތާރު ވެރިޔަކު، 29 އަހަރު ވެރިކަން ކޮށްފަ ހުރި މީހެއްގެ ކިބައިން، މީހެއްގެ ފަރާތުން ޖެހޭނެ އެންމެ ނުބައި ބައްޔެކޭ ތިޔަ ތިއްބެވީ ޖެހިފަ. އެ ވާހަކަ ދައްކާ ބޭފުޅުން. މިކަމެއް ނުވާނެ ތިޔަހެން ނަހަދާ. އަޅުމެން މި ނުކުތީ ބަދަލަށް އެދި. އަޅު މިތާ ދަންނަވާ ފަދައިން ބަދަލަށް އެދި އަޅުމެން މި ނުކުތީ. ބަދަލަށް ބޭނުން ނުވާ މީހާއަކީ އެއީ އަމިއްލަ އެދުމުން ފުރިގެންވާ މީހެއް. އަޅުމެން މިދަނީ ބަދަލު ކުރަމުން. އަޅުމެން އެދޭ ކަންތައްތައް ކުރަމުން މިދަނީ. އަޅުމެން މި ގައުމަށް މިނިވަންކަން ހޯދަމުން މިދަނީ. އަޅުމެން އެދޭ ކަންތައްތައް ވާހަކަ ދައްކަމުން މިދަނީ. އެހެންވީމަ، ދަންނަވަން މިއުޅެނީ، އަޅުގަނޑުމެން މި ކުރަމުންދާ މަސައްކަތުގަ އަޅުގަނޑުމެންނަށް ކުރިއަށް އޮތީ އެންމެ 3 މަހެއްހާ ދުވަހެއް. އަޅުގަނޑުމެން ނުދައްކަމާ ހިނގާށޭ މިކަން ނުވާނެ ވާހަކަ. އަޅުގަނޑުމެން މައުމޫނުގެ ވާހަކަ ނުދައްކަމާ ހިނގާށޭ، އޭނާޔަކަށް ނެތޭ ތާއީދެއް. އަޅުގަނޑަކަށް ނޭނގެ، އަޅުގަނޑަކީ ހެނދުނު 7 ޖެހީއްސުރެ ފެށިގެން ރޭގަނޑު އޮށޯތުމާ ހަމަޔަށްވެސް ހަމަ ވަރަށް އާއްމު ރައްޔިތުންނާ ދިމާވާ މީހެއް. މައުމޫނަށް ވޯޓްލާ މީހަކާ އަޅުގަނޑަކާ ދިމައެއް ނުވޭ. ދަންނަވަންތޯ، މައުމޫނުގެ ގާތް މީހުން ވެސް، މައުމޫނުގެ ރައްޓެހިން ވެސް، އެމަނިކުފާނާ މާބޮޑު މައްސަލައެއް ނެތް މީހުން ވެސް، އެމަނިކުފާނުގެ ބައިތި ހިފައިގެން ތިބި މީހުން ވެސް މައުމޫނަކަށް މިފަހަރު ވޯޓެއް ނުލާނެ. ކޮންމެ ރައްޔިތަކު ވެސް، ކޮންމެ ދިވެހި ދަރިއަކު ވެސް އެބަ ބޭނުންވޭ ބަދަލެއް. މައުމޫން އަބްދުލް ގައްޔޫމް މި ރާއްޖޭގެ ވެރިކަމާ ހަވާލުވިއިރު ކާކަށްތޯ މައުމޫން އަބްދުލް ގައްޔޫމްގެ ސިފަ އެނގެނީ؟ އިލްޔާސް އިބްރާހިމްގެ ބާރުގަ ނުވަތަ ބައެއްގެ ބާރުގަ ފޮއްޓަކަށް ލައިގެން އައިސް މައުމޫން ކިޔާ މީހެއް ދިނީ. އަޅުގަނޑު ރަށުގަ ހުއްޓާ އަތިރިމައްޗަށް ދާއިރުގަ އެތާ ހުންނަ ގެއެއްގެ ރޭޑިއޯއިން ކިޔާނެ، ހުރެގެން ދަހިވެ ދަހިވެ މޭލިވަނީތާއޭ. ކިހިނެއްތޯ އަހާލީމުން އެއީ ކޮންމެސް މީހަކު ވެރިކަމުން ބާލައިގެން ނާސިރަށް ކިޔާ އެއްޗަކަށް މައުމޫން ކިޔާ މީހަކަށް އެރީ ވެރިކަމަށް. ދެން މި މާލެއަށް އައިސް ކޮންމެސް ވަރަކަށް މި މައުލޫމާތު ސާފުކުރީމާ ދުވަސްވީ ބޭފުޅުން އެބަ ބުނޭ، ކުރިން މައުމޫނު ދަންނަނީ އަތްކުރު ގަމީހެއް ލައިގެން ހުދު، މިތާގަ އިންނަ ރަން ގޮރެއް އަޅުވައިގެން އަރިއަކަށް ފުނާ އަޅައިގެން ސަލާފުޅު ކިޔަވަން ގޮސް ގޭގެއަށް އުޅޭނެ މަދުމަދުން. އެކަހަލަ ގޮތަކަށްހޭ މައުމޫނު ދަންނަނީ. އެހެނަސް މިއަދު އަޅުމެންގެ ބައިތުލްމާލު ބޭނުންކޮށްގެން ގަނޑުވަރުގަ އިންނަވައިގެން ރޫސިޔާ ފަރީކުޅުއްވައިގެން ލޭޒާ ތުނބުޅި ބާލުއްވައިގެން އެ އިންނަވަނީ އަޅުމެން ރާއްޖޭގެ ރައްޔިތުންގެ ޖީބަށް ބަރުވެ، ރައްޔިތުން ވަރަށް ހާލުގަ ތިބޭއިރުގަ އެމަނިކުފާނަށް އެކަން އެނގިވަޑައި ނުގަންނަވާ، އެ ހުރިހާ ވާހަކައެއް ދައްކަވާއިރު މި ރާއްޖޭގެ 3 ލައްކަ ރައްޔިތުން ތިބީކީ މިހާރަކު ނިދާފަކާ ނޫނޭ. އަޅުމެން ވިސްނާދޭން މިއުޅެނީ އެންމެ އާދައިގެ ގޭގެ ސިޓިން ރޫމާ ހަމައިން ވެސް މިއަދު މައުމޫނަކަށް ތާއީދެއް ނެތޭ. ޑީއާރްޕީގެ އެންމެ ބޭފުޅުން ނޫނީ، ނުވަތަ އޭގެ އިސްސަފުގަ ތިބި ދެތިން ކެނާއެއް ނޫނީ، އެކަން ގަބޫލެއް ނުކުރޭ. ހައްތާވެސް އެބޭފުޅުންނަށް ހީވަނީ އެކަން. އެހެންނަމަވެސް އަޅުގަނޑަށް މިއަދު މި ޕޯޑިއަމުގަ އުފަލާއެކު ވާހަކަ ދައްކާއިރު، އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ވަރަށް ބޮޑަށް ކުރެވިއްޖެކަމާ، މައުމޫނުގެ ވެރިކަން ނިމިއްޖެކަމުގެ ޔަގީންކަން އަޅުގަނޑު އޮވޭ ނޮވެމްބަރު 11ގަ މި ޕާޓީ ހުވާކުރާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑަށް އެބައޮތް. އާދެ، ވަގުތުވެސް ނެތުމާއެކު އެހެންނަމަވެސް ގާނޫނު އަސާސީގެ ވާހަކަ ކުޑަކޮށް ދައްކާލަން. މިހާރުވެސް ދިމާވެގެން މިއުޅޭ މައްސަލައަކީ ދަންނަވަންތޯ، ގާނޫނު އަސާސީގެ މާއްދާތައް ނިންމަމުން ދިޔަވަރަކަށް މައުމޫނު ބަލަން ގެންނަމުން ދަނީ. މައުމޫނު އަބްދުލް ގައްޔޫމަށް އެނގޭނެ ފުލުހުންގެ ބިލާ ޖިނާއީ އިޖުރާއަތުގެ ބިލްގެ މައްސަލަ ފުށުއަރައިގެން އަންނަންޏާ މީ ނިންމަންޖެހޭ ކަމެއްކަން. ކީއްވެގެންތޯ ރައްޔިތުން މަޖިލީހަށް ފޮނުވާ މައްސަލަ ނުނިންމީ؟ އާދެ، ހޯމަ ދުވަހު ކޯރަމެއް ހަމައެއްނުވި. ޖެހިގެން އައި ދުވަހު ކޯރަމެއް ހަމައެއްނުވި. މިއަދުވެސް ކޯރަމް ގެއްލިއްޖެ. 62,000. ކޮންމެ މެމްބަރަކަށް 62,000. އެކަމް ކޯރަމް ހަމަކޮށްލެވޭ ވަރެއް ނުވޭ. އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކައަކީ މިތާ އަތްތިލަ ޖަހާ ހީ ސަމާސާ ކޮށްލާފަކާ މިއަދު އަޅުގަނޑުމެންނަށް ގެޔަށް ގޮސް ނިދާލެވޭ ވަރަށްވުރެ މާ އަސަރުގަދަ ވާހަކައެއް. އަޅުގަނޑުމެން ގާނޫނު އަސާސީ ހަދަން އެ މަސައްކަތް ކުރި ދުވަސްވަރު އަޅުގަނޑުމެން ނެރުނު ރޫހު ނެރެގެން މަޖިލިސްގެ ތަޅުމަށް އަޅުގަނޑުމެންގެ ފިކުރު ގެންނަން ވެއްޖެ. ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރަކަށް 62,000 ރުފިޔާ އެބޭފުޅުން ބޭނުންފުޅު ކުރައްވައިގެން، އެބޭފުޅުންނަށް އެބަ އެނގި ވަޑައިގަންނަވައޭ މި ގާނޫނުތަކެއް ހަދައިގެން ނޫނީ. މިސާލަކަށް ރައީސުލްޖުމްހޫރިއްޔާ އެބުނާ ދެ ގާނޫނެއް ވެސް ހަދަންވީނަންތޯ؟ ކޮމިޓީގަ އޮތިއްޔާ އެބޭފުޅުން ރެޔާ ދުވާލު އެކަން ކޮށްގެން ނަމަވެސް، ކޮށްގެން އަޅުގަނޑުމެންނަށް ގާނޫނު ނިންމައިގެން ގާނޫނު އަސާސީ ތަސްދީޤު ކޮށްދޭށޭ. މިކަހަލަ ހުއްޖަތްތަކެއް ދައްކައިގެން މައުމޫނު މިކަން ނުކުރާން މިއުޅެނީ، އެމަނިކުފާނަށް އެބަ އެނގިވަޑައިގަންނަވައޭ ގާނޫނު އަސާސީގެ ތައްގަނޑު ޖަހާ ހިސާބުން ބެއްޔާގެ ވަޒީފާ ގެއްލުނީ، ޒުހުރީ ކުއްޖާ ވަޒީފާ ގެއްލުނީ. ރައްޔިތުންގެ މަޖިލިސްގެ ރައީސް ޒުހުރީ ކުއްޖާގެ ވަޒީފާ ގެއްލުނީ، ބެއްޔާގެ ވަޒީފާ. ޝަރުއީ ނިޒާމް ދިޔައީ، ރައްޔިތުން މަޖިލިސް ދިޔައީ. އެހެންވީމަ މި ދެ ތަނބު ލުހިގެން ދިޔާމާ، ދެން ހުރި ބާކީ މުއައްސަސާތައް ރައްޔިތުން މަޖިލިސް އަތްދަށަށް ދިޔާމާ، ދެން ހަމަ މައުމޫނު ގިނަކަންޏާ ނޫންތޯ ހުންނާނީ. ހަމައެކަނި އެމަނިކުފާނު ތުރުކުރައްވާ ކޯޓުކޮޅު އެކަނި އިންނަވާނެ. ހުންނާނެ. އާދެ، އަޅުގަނޑު ހަމަ މިރޭ ދަންނަވަން އޮތީ، ތިޔަބޭފުޅުންނަށް ވަގުތު ލިބުނު މިންވަރަކުން، ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާތައް އަޑުއެއްސުމަކީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެކޭ. އަޅުގަނޑުމެންނަކަށް ވަގުތެއް ނެތޭ. 50ކަށް ގާނޫނު ހަދަން ޖެހޭ ކަމަށް މިނިސްޓަރ އެބަ ވިދާޅުވޭ. ޖިނާއީ އިޖުރާއަތުގެ ބިލާ ފުލުހުންގެ ބިލް ހަދައި ނޫނީ ތަސްދީޤު ކުރެވޭކަށެއް ނެތް. އެކަމަކު އެމަނިކުފާނު ވިދާޅުވޭ، މަދު ހަފްތާއެއް ތެރޭގަ ތިމަން މިކަން ކުރާނަމޭ. އަޅުގަނޑު ދެން އަޑިއަޑިން މިއަދު ބަލާލިއިރުގަ އެކަން ހަމަ ކުރާ ގޮތަށް ޝޯ އޮތީ. އެހެންނަމަވެސް އަޅުގަނޑު ތިޔަ ބޭފުޅުންނަށް މި ދަންނަވަނީ، އަޅުގަނޑު ބަލާނީ މި މަހާ ހަމަޔަށް. އަޅުގަނޑު ބަލާނީ މި މަހުގެ 30އާ ހަމަޔަށް. ބަލާފަ، އަޅުގަނޑު ވިސްނާނަން، އަޅުގަނޑު ހުންނާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީސް ދޮރުމަތީ. އެއީ މިއަދު މި ގައުމަށްޓަކާ، މި ގައުމުގެ ރައްޔިތުންނަށްޓަކާ، އަޅުގަނޑުމެންގެ ދަރިންނަށްޓަކާ، މި ގާނޫނުއަސާސީ ހަދައިގެން ނޫނީ ގައުމަށް އެއްވެސް އެއްޗެއް ނުލިބޭނެކަން އެބަ އެނގޭ. އަޅުގަނޑުމެންނަށް މިނިވަންކަމެއް ވެސް ނުލިބޭނެކަން އެބަ އެނގޭ. ދެން ހުރި ކަންތައްތަކެއް ވެސް ނުވާނެކަން އެބަ އެނގޭ. އެނގިހުރެ ހުރުމަކީ އެއީ ކޮށްގެން ވާވަރު ކަމަކަށް ނުވާތީ، އަޅުގަނޑު ދިވެހި ރައްޔިތެއްގެ ހައިސިއްޔަތުން މި ބިމުގަ ފައި އަޅާ ހިނދަކު އަޅުގަނޑަށް މިކަން ވިސްނޭތީ، އަޅުގަނޑު ދިވެހި ލޭ އަޅުގަނޑު ގައިގަ މި ހިނގަނީ. އެހެންވީމަ އަޅުގަނޑު މި މަހުގެ 30ށޭ އަޅުގަނޑު ބަލާނީ، އަޅުގަނޑު ހުންނާނީ އަޑުގަދަ ކުރާފައި. ރައީސުލްޖުމްހޫރިއްޔާ އެމަނިކުފާނަށް އަޑެއް ނީވޭނެ، އަޑު އިއްވުމަށްޓަކާ ރައީސް އޮފީސް ދޮރުމަތީ. އަޅުގަނޑު މިކަން ކުރާނެ، އަޅުގަނޑު މިކަން ކުރާނީ، ކުރާނީ މި ކުރާން ޖެހޭ ސަބަބު އަޅުގަނޑު މި ދެންނެވީ. އަދި މި ސަބަބުތައް މި ތިބޭފުޅުންނަށް މި ހާމަކޮށްދެނީ، މިކަން ކޮށްގެން އަޅުގަނޑު ޖަލަށް ލިޔަސް އަޅުގަނޑަށް މައްސަލައެއް ނެތް، އަޅުގަނޑު މިއަށްވުރެ އުފާވާނެ ދުވަހެއް ނާންނާނެ. އަޅުމެންނަށް އެއްޗެއް ދީގެން އެއްޗެއް ލިބޭނެ. އަޅުމެން މި ހޯދި އެއްޗެއް. ތިޔަ ބޭފުޅުން ތިޔަ ފެނިވަޑައިގަންނަވާ ސިޔާސީ ފެންޑާ ވެސް ތިޔަ ފެންނަނީ މި ޕާޓީގެ މެމްބަރުން ހާދަ ބުރަ މަސައްކަތެއް ކޮށްގެން. މި ޕާޓީގެ މިނިވަންކަން ހޯދުމަށްޓަކާ، މައުމޫނުގެ އަނިޔާވެރިކަމުން ސަލާމަތްވުމަށްޓަކާ، މި މަސައްކަތްކުރި ވަރަށް ގިނަ ރައްޔިތުންނަށް މިހާރުވެސް ކޯޓުގަ ޝަރީއަތް ކުރަމުން އެބަދޭ. އެކި ތަންތަނުން ގެންދިޔަ މީހުންނަށް އެކި ގޮތްގޮތަށް މައުމޫނު އަނިޔާކޮށް، އެކި ވަރުގެ ބިރު ދައްކާފަ އެބަހުރި. އަޅުގަނޑު މި ޕޯޑިއަމުގަ މިރޭ އެ އެންމެ ބޭފުޅުންނަށް ހިތުގެ އެންމެ އަޑިން ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑު މާ ގިނަ އިރުވެސް ވެއްޖެ. އެހެންވީމަ، ވަރަށް ގިނަ ބޭފުޅުން ލިސްޓުގަ ހަމަ އޮތީމަ އެއާއެކު އަޅުގަނޑު ކުރުކޮށްލާނަން. ތިޔަ ބޭފުޅުން ދަންނަވަން އަޅުގަނޑު އޮތީ، ތިޔަ ބޭފުޅުން ކުރީގަ އަޅުގަނޑު އިސްވެ ދެންނެވި ގޮތަށް ރައްޔިތުންގެ މަޖިލިސް ވާނުވާގޮތް ބައްލަވާށޭ. ރައްޔިތުންގެ މަޖިލިސްގެ ބޭފުޅުންގެ މަސައްކަތްޕުޅު ބައްލަވާށޭ. ރައްޔިތުންގެ މަޖިލިސް ދޫކޮށްގެން އަޅުމެންނަކަށް އެއްވެސް ކަމެއް ކުރެވޭކަށް ނެތޭ. ކުރިއަށް އޮތްތާގަ ވަރަށް ގިނަ މުއައްސަސާތަކެއް، ވަރަށް ގިނަ މިނިވަން ކަމިޝަންތަކެއް އެބަ ޖެހޭ ރައްޔިތުންގެ މަޖިލީހުން އުފައްދަން. އެހެންވީމަ އަޅުމެންނަށް މި ބޭނުންވާ މިނިވަން ކަމާއެކު އަޅުމެން ބޭނުންވާ ކަހަލަ މުއައްސަސާތަކެއް އުފެއްދޭނީ އަޅުމެންގެ ނާރެސް، އަޅުމެންގެ ސިޔާސީ ފިކުރު ރައްޔިތުންގެ މަޖިލީހުގެ ތަޅުމަށް ހުސްކޮށްގެންނޭ. އެހެންވީމަ، އެކަން ތިޔަބޭފުޅުން ކޮށްދެއްވުމަކީ އެއީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެކޭ. ޝުކުރިއްޔާ، އަޅުގަނޑުގެ ވާހަކަ އަޑުއެއްސެވީ. ޝުކުރިއްޔާ ރިޔާޒް. އަދި ރިޔާޒްގެ ވަރަށް އިބްރަތްތެރި އަދި ވަރަށް ސަޕޯޓް ބޮޑުކޮށް ރިޔާޒަށް ލިބިގެންދާ ވާހަކައެއް ރިޔާޒަށް ދައްކަވާ ވާހަކަފުޅަކީ، ރިޔާޒަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ އެއްވެސް ފަހުލަވާނަކަށް ދޫނުކުރާ ވަރުގެ ފަހުލަވާނެއް. އާދެ، ރިޔާޒްގެ މަސައްކަތްޕުޅު މި ޓީޗަރުންގެ ދުވަހު ކުރެއްވި ގޮތް އެ އަޅުގަނޑުމެން ވަރަށް ހަނދާނަށް ގެންނަން ޖެހޭ ކަމެއް. އަޅުގަނޑަށް ހަމަ ޔަގީން އެ ދުވަހު ރިޔާޒް ނުކުޅެވަޑައިގަންނަވާނެ ކަމަށް. ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑު ދަންނަވާނީ ރިޔާޒް އެތާ ހުންނައިރުގަ ރިޔާޒްގެ ފަހަތުގަ ދެވަނަ މީހަކަށް އަޅުގަނޑު ހުންނާނަމޭ. މިކަން ފެށުނީއްސުރެން ފެށިގެން މިއަދާ ހަމަޔަށް އައިއިރުގަ ވެސް އަޅުގަނޑުމެންނަށް އެނގޭ މި ވެރިކަން ބަދަލު ކުރުމަށްޓަކާ މަގުމައްޗަށްވުރެން ފަހި މަގެއް އަޅުގަނޑުމެންނަކަށް ނެތްކަން. އަޅުގަނޑުމެން އުއްމީދު ކޮށްގެނެއް ނުވާނެ އަޅުގަނޑުމެން ގޭގަ ތިއްބާ ތަބަހަކަށް ލައިގެން އައިސް އަޅުގަނޑުމެންނަށް ޑިމޮކްރަސީ ދޭނެ ކަމަކަށް. އެއެއް ނުލިބޭނެ އަޅުގަނޑުމެންނަކަށެއް. އަޅުގަނޑުމެންނަށް ލިބުނު ހުރިހާ ކާމިޔާބީއެއް ލިބުނީ، މައުމޫނަށް ޖެހުނު ހުރިހާ ދުއްތުރާލަކާ މުސީބާތެއް ޖެހުނީ، އަޅުގަނޑުމެން މަގުމައްޗަށް ނުކުތީތީވެ، އަޅުގަނޑުމެން ޖަލަށް ވަނީތީވެ، އަޅުގަނޑުމެންގެ މައްޗަށް ތަހުގީގު ހިންގާ އެ މައްސަލަތައް ކޯޓަށް ފޮނުވީތީވެ. އަޅުގަނޑުމެން ގޭގަ ތިބިނަމަ، އަޅުގަނޑުމެންނަށް މިއަދު މިއޮތް މިނިވަންކަން ވެސް ނުލިބޭނެ އަޅުގަނޑު ދަންނަވާނީ. އަޅުގަނޑު އުއްމީދު ކުރަން ގާނޫނު އަސާސީ ތަސްދީގު ކުރުވުމާ އަދި ރިޔާޒް ވިދާޅުވާ މިނިވަން މުސްތަގިއްލު މުއައްސަސާތައް އުފެއްދުމަށްޓަކާ އަޅުގަނޑުމެން މަގުމައްޗަށް ނުކުމެ، މައުމޫނު ލައްވާ ގަދަކަމުން އެ މުއައްސަސާތައް ހައްދުވާ އަޅުގަނޑުމެން މި އަންނަ އިންތިހާބު މިނިވަން މުސްތަގިއްލު އިންތިހާބަކަށް ހެދުމަށް ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ތިޔަ ބޭފުޅުން ކުރައްވާނެ ކަމަށް. އެއްވެސް ހާލެއްގަ ހީފުޅު ނުކުރައްވާތީ އަޅުގަނޑުމެން މަގުމައްޗަށް ނުކުތުމުން ދެން އަޅުގަނޑުމެން ފަހާ ގެންގޮސް ޖަލަށްލާ އަޅުގަނޑުމެންނަށް އަނިޔާ ކުރެވޭނެ ކަމަށް. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ ކުޅުދުއްފުށިން ހައްޔަރު ކުރެވުނު މީހުންގެ ތެރެއިން އިއްޔެ ތިން މީހުން، މިއަދު ތިން މީހުން ދޫކޮށްލާފި. އަޅުގަނޑު އެފަރާތްތަކަށް ޝުކުރު ދަންނަވަން، މަރުހަބާ ދަންނަވަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންގެ އެންމެހާ ގައިދީން އަޅުގަނޑުމެން މި މަސް ނިމިގެން ދިޔުމުގެ ކުރިން އަޅުގަނޑުމެންނާ ބައިވެރިވެ މިހާރު ގެއިން ފެނިގެން ދާނެ ކަމަށް. އަޅުގަނޑުމެންގެ ލިސްޓުގަ ތިއްބެވި ބޭފުޅުންގެ ތެރެއިން ބައެއް ބޭފުޅުން މިރޭ ވަޑައެއް ނުގަންނަވާ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ކުރިއަށް ތިއްބެވި ބޭފުޅުންނަށް ފުރުސަތު ދެމުން ދާއިރުގަ މިރޭގެ އަޅުގަނޑަށް ލަފާކުރެވެނީ ވަގުތު އަޅުގަނޑުމެންނަށް އަދި އޮތްކަމަށް. އެހެންވީމަ، މި ބައްދަލުވުމުގަ އެއްޗެއް ދަންނަވާލަން ބޭނުންފުޅު ބޭފުޅެއް ހުރިއްޔާ އަޅުގަނޑާ ބައްދަލުކޮށް ނަން ނޯޓް ކޮށްލެވުމަކީ އަޅުގަނޑު އެދޭ ކަމެއް. އެ ވަގުތު އެ މިންވަރަކުން ހުރިހާ ބޭފުޅުންނަށް ވެސް ފުރުސަތު ދެމުން ދާނެ ވާހަކަ ދަންނަވަން. އަޅުގަނޑު މިހާރު މި ދަންނަވާލަނީ އައިޝަތު ސެރީންއަށް. އާދެ، އަޅުގަނޑު އުއްމީދު ކުރަން ރިޔާޒް އަޅުގަނޑުމެންނާ އެއްކޮށް ހިއްސާކޮށްލެއްވި ފަދަ ފޯރިގަދަ ހިތްހަމަޖެހޭ ވާހަކަފުޅުތަކެއް ޝެރިން ވެސް އަޅުގަނޑުމެންނާ އެއްކޮށް ހިއްސާކޮށްލައްވާނެ ކަމަށް. ޝެރިން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އާދެ، އަޅުގަނޑު ވަރަށް އުފާވާ ކަހަލަ މަންޒަރުތަކެއް އަޅުގަނޑު މި ފެނިގެން ދަނީ. ރެޔަކަށް ވުރެ ރެއެއް އަޅުގަނޑުމެންގެ މެމްބަރުން މި ހަރުގެއަށް ޖަމާވެ، އަޅުގަނޑުމެން މި ދާ މިސްރާބަށް ދިޔުމުގަ އުންމީދު އާލާކުރަމުންދާތަން މި ފެންނަނީ. ﷲ އިރާދަކުރެއްވިޔާ، އަޅުގަނޑުމެންގެ މަންޒިލާ ހަމަޔަށް އަޅުގަނޑުމެން ވާސިލުވާކަށް ދެން ގިނަ ދުވަހެއް ނުނަގާނެ. އަޅުގަނޑުމެން މިއަދު މި ކުރާ މަސައްކަތް އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް އެނގޭ. އަޅުގަނޑުމެން މި ދާ ދިމާ އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް ފެނޭ. އަޅުގަނޑުމެންނަށް ޔަގީންވޭ، އަތަށް ބާ ފޮޓޯއެއް ލާފަ، އެއް އަތުން ކަޅު، ހުދުގެ ފޮޓޯއެއް ލާ، އަނެއް އަތަށް ކުލައިގެ ފޮޓޯއެއް ލިޔަސް، ދެން ކުރިމަގުގަ އެ ފޮޓޯ ބަލާގަންނާކަށް ދިވެހި ރައްޔިތުންނެއް ނެތްކަން. އަޅުގަނޑުމެންނަށް އިނގޭ ދިވެހިރާއްޖެ މި ކުޑަކުޑަ ހަމައެކަނި މާލެއަށް ބެއްލެވިޔަސް އުސް އިމާރާތްތަކަކުން ފުރިއްޖެކަން. އެހެންނަމަވެސް ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް އިނގޭ ދިވެހިރާއްޖެއަށް އައި ތަރައްގީއަކީ މާލެ ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުން އެއްތަނަކަށް ވެގެން ގޮސް ބަންޑުން ޖެހުނުކަން. އަޅުގަނޑުމެންނަށް އިނގޭ އެއްޗަކީ، މި ތަރައްގީގެ ތެރޭގަ އަޅުގަނޑުމެންގެ އާއިލާތައް 10 ފޫޓު، 10 ފޫޓު ކޮޓަރިއެއްގެ ތެރޭގަ ފިތި ތާށިވެއްޖެކަން. މިއީ ރައީސް މައުމޫނަކަށް އޮޅުވާލެވޭނެ ހަގީގަތްތަކެއް ނޫން. އަޅުގަނޑުމެން މި އުޅެނީކީ މި ގައުމުގެ ވެރިކަން ފަހަރެއްގަވެސް ގެންގޮސް މުއްސަނދި މަހުޖަނެއްގެ އަތަކަށް ހަވާލުކުރާކަށެއްވެސް ނޫން. އަޅުގަނޑުމެން މި އުޅެނީކީ މި ގައުމުގެ ހުންގާނު މީހަކު ފަހަތުގަ ބަހައްޓައިގެން ކުރިއަށް މީހަކު ނުކުމެ ކުރާ އުސޫލަށް މީހަކަށް ހިންގާކަށް މި ގައުމު ދޫކޮށްލާކަށްވެސް ނޫން. އަޅުގަނޑުމެން މި އުޅެނީ މި ގައުމު 30 އަހަރުގެ އަނިޔާވެރިކަން ދެމެހެއްޓި ވެރިއެއްގެ އަތްމައްޗަށް ދޫކޮށްލާކަށްވެސް ނޫން. އަޅުގަނޑުމެން މި އުޅެނީ އަޅުގަނޑުމެންގެ އާދައިގެ ރައްޔިތުންގެ އަޑުއަހާ، އަޅުގަނޑުމެންގެ އާދައިގެ ރައްޔިތުންގެ ގާތުން ހުރިހާ ކަމެއް ބަލަމުންދާ، ރައްޔިތުން ބޭނުންވާ ފަދަ ވެރިކަމެއް މި ގައުމަށް ގެނެސްދޭ މީހަކު މި ގައުމުގެ ވެރިކަމަށް ގެންނަން. އެކަން އަޅުގަނޑުމެން ކުރާނަން. ރިޔާޒް ވިދާޅުވިހެން ދެނެއް އެ ގާނޫނު އަސާސީ ތަސްދީގު ނުކޮށް އެމަނިކުފާނަކަށް ނުހިފެހެއްޓޭނެ. މިހާތަނަށްވެސް އަޅުގަނޑުމެން މި ހާސިލް ކުރި އެއްޗެއް ހާސިލް ކުރީ އަޅުގަނޑުމެން މި ޕާޓީގެ މެމްބަރުންނާ މި ޕާޓީގެ ރައްޔިތުން މަޖިލީސް ތަމްސީލް ކުރެއްވި މެމްބަރުންނާ މި ހުރިހާ ބޭބޭފުޅުންގެ ވަރަށް ބުރަ މަސައްކަތުން ވަރަށް ގިނަ ކަންތައްތަކެއް ކޮށްގެން އަދިވެސް ތިބީ ފަހަށްޖެހޭ ގޮތަކަށް ނޫން. އަދި އަޅުގަނޑުމެންގެ އިހުތިޖާޖުތައް ކުރުން ނިމުމަކަށް ވެސް އައީކީއެއް ނޫން. އަޅުގަނޑުމެން އެ ކޮންމެ ގޮތަކުން ވެސް އެ ހާސިލް ކުރާނަން. އަޅުގަނޑު ޔަގީން ކުރަން ރިޔާޒް ރަޝީދު އެކަންޏެއް ނޫން. ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ ބަޔަކު ރިޔާޒް ރަޝީދު އެދުވަހު ތިއްބަވާނެ ރިޔާޒް ރަޝީދުގެ އަރިހުގަ. އަޅުގަނޑުމެން މިދާ މިސްރާބު އަޅުގަނޑުމެންގެ ދިވެހި ރައްޔިތުންގެ ތެރެއިން ދިވެހި މަސްވެރިންނަށް ކަށަވަރުވެގެން ދާނެ. ދިވެހިރާއްޖޭގެ މަސް ކަނޑުތަކަކީ ބައިއަޅާފަ ވަކި މީހަކަށް މަސްވެރިކަން ކުރަން އޮންނާނެ ތަނެއް ނޫންކަން. އަޅުގަނޑުމެން މި ގެންދާ ވެރިކަމުން އެމްޑީޕީއިން ހާމަ ކޮށްދޭނެ މި ރާއްޖޭގެ މަސްވެރިންނަށް، އެ މަސްވެރިންނަށް އެބޭފުޅުން ބޭނުންވާ ފަދަ އަގެއް އެ މަހަށް ކަނޑައެޅިގެން ދާނެކަން. އެ ހުރިހާ ކަމެއް އަޅުގަނޑުމެންގެ އެމްޑީޕީގެ ފަރާތުން ދިވެހިރާއްޖޭގެ މަސްވެރިންނަށް ކޮށްދޭނެ. އަދި ހަމައެއާއެކު އެހެން ހުރިހާ ކަމެއްގަވެސް އެމްޑީޕީ ޒިންމާދާރުކަމާއެކު ވަފާތެރިކަން ދިވެހި ރައްޔިތުންނަށް އަދާކުރާނެ. އަޅުގަނޑުމެން ޔަގީން ކުރަން، އަޅުގަނޑުމެންގެ މި ޕާޓީން ނެރޭ ކެންޑިޑޭޓަކީ މި ދިވެހިރާއްޖެ ވަންނަން ޖެހޭ އާމްދަނީ އެންމެ ފުރިހަމަ ގޮތުގަ މި ރާއްޖެ ވައްދަދޭނެކަން ކަށަވަރުވާވަރުގެ ބޭފުޅެއްކަން. އަޅުގަނޑަށް ހަމަ ޔަގީން ވަކި މުއްސަނދިންނަށް ވަކި ގޮތެއް ހެދުމަށް އަޅުގަނޑުމެންގެ ރިޔާސީ ކެންޑިޑޭޓް އިސް ނުނަންގަވާނެކަން. އަޅުގަނޑަށް ހަމަ ޔަގީން މި ކިޔާ ޓޫރިޒަމުން ދިވެހިރާއްޖެ ސީދާ ވަންނަން ޖެހޭ 700 މިލިއަން ޑޮލަރަކީ ދިވެހިރާއްޖޭގެ ބޭންކުތަކަށް ވަންނާނެ އެއްޗެއްކަން. އަޅުގަނޑުމެން ޔަގީން ކުރަން ދިވެހިރާއްޖޭގެ ވިޔަފާރިވެރިން އެމްޑީޕީގެ ވެރިކަމެއްގަ ޓެކްސް ދައްކަން ޖެހޭނެކަން. އަޅުގަނޑުމެންނަށް ޔަގީން އެ ހުރިހާ ކަމެއް ހަމައެކަނި ކުރެވޭނެ ގާބިލްކަން ހުރީ އެމްޑީޕީގަކަން. އެއީ އަޅުގަނޑުމެންގެ ފިކުރަކީ، އަޅުގަނޑުމެންގެ މި އެމްޑީޕީގެ ފިކުރަކީ ދިވެހިރާއްޖޭގެ އާދައިގެ ރައްޔިތުންނާ ގުޅިފަވާ އެއްޗެއް ކަމަށްވާތީވެ. މިގޮތަށް މިހާރު މިދުވަސްވަރު މި ވެރިކަމާ ހެދިގެން މި ކުރެވޭ ހަނގުރާމަ ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ، އަޅުގަނޑުމެން މީގެ ކުރިން ވެސް މި މަންޒަރުތައް ފެންނާނެ ކަމަށް އަޅުގަނޑުމެން ޔަގީންކޮށްގެން ތިބި ކަންތައްތަކެއް. އަޅުގަނޑުމެންނަށް އިނގޭ ވަކި ހިސާބަކުން އަޅުގަނޑުމެންގެ ވެރިކަމާ ދިމާލަށް ފައިސާ ހިފައިގެން އުޅޭ މީހުން އަންނާނެކަން. އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ރައްޔިތުން މިހާރު ތިބީކީއެއް އެހާވަރަށް ކީކޭތޯ ދަންނަވާނީ، އެހާވަރަށް ތަންދޮރު ނޭނގޭ ވަރެއްގެ ނޫން، އެއަށްވުރެ މާ ހޭލުންތެރިވެއްޖެ. އަޅުގަނޑުމެންގެ މާލޭގަ އުޅޭ ރައްޔިތުން އެކަންޏެއް ނޫން. އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ރަށްތަކުގަ އުޅޭ މީހުން ތިބީ ވަރަށް ބޮޑަށް ހޭލާ. އެމީހުންނަށް ވާނުވާ އިނގޭ، އެމީހުންނަށް ވިސްނޭ. އެކަން އެ ފެންނަނީ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން. ހަމަ ޔަގީނުން ވެސް މިއަދު މި ރާއްޖޭގަ ތިބި ރައްޔިތުންނަކީ ހޭލުންތެރި ބައެއް، ވިސްނާ ތިބި ބައެއް. އެމީހުން އެކަމާ ވިސްނާނެ، އެމީހުންނަށް ހައްލެއް ވެސް ނުލެވޭނެ. އަޅުގަނޑުމެން ކީއްވެގެންތޯ، ބައެއް މީހުން ސުވާލު ކުރޭ، ކީއްވެގެންތޯ އަޅުގަނޑުމެންގެ މި ގައުމު ފައިސާވެރިންގެ އަތްމައްޗަށް ދޫކޮށްލަން ނުލަން؟ ގަބޫލެއް ނުކުރަން. މި ރާއްޖޭގެ ވެރިކަމަކީ މުއްސަނދިންނާ ނޫނިއްޔާމު ވަކި ފެންވަރަކުން މަތީގެ މާލޭގެ ބޭފުޅުންނަށް ޚާއްޞަވެފައިވާ އެއްޗެއް ކަމަކަށް އަޅުގަނޑުމެން ގަބޫލުކުރަނީ. އަޅުގަނޑުމެންގެ ވެރިކަމަކީ އަޅުގަނޑުމެންގެ ތެރެއިން އާދައިގެ އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ އަޑުއަހާ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ހައްގުތައް ހޯދަދޭނެ މީހަކަށް ލިބެން ޖެހޭނެ އެއްޗެއް ކަމަށް. އެފަދަ ވެރިޔަކަށް އަޅުގަނޑުމެން މިތިބީ ގެންނަން ތައްޔާރުވެގެން ފޫގަޅާލައިގެން. އެކަން އަޅުގަނޑުމެން މިފަހަރު ކުރާނަން. ޑީއާރްޕީގެ ޒައީމް އެންމެ ފަހުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ އަލްވަދާޢުގެ ބައްދަލުވުމެއްގަ ބައިވެރިވެލެއްވިތަން. ތިބޭފުޅުންނަށް ހަމަ ވަރަށް ރަނގަޅަށް އެނގިލައްވާނެ. އަޅުގަނޑަށް ހަމަ ޔަގީނުން ވެސް ސިފަވަނީ އެގޮތް. ނިންމަވާލެއްވީ ވަރަށް ރީތިކޮށް. އެބޭފުޅުން ލަވަ ވިދާޅުވަމުން އަޅުގަނޑަށް ފެނުނީ، އެ މަންޒަރު އަޅުގަނޑަށް ފެނުނީ މިހެންވީ ހަމަ ޔަގީނޭ ދެން މި ބޭފުޅާގެ އެންމެ ފަހު ދުވަސްތަކޭ މީ. އެނޫން މަންޒަރެއް އަޅުގަނޑަކަށް ހަމަ ޔަގީން ތީގެ އެއްވެސް ބޭފުޅަކަށް ސިފައެއް ނުވާނެ. އަޅުގަނޑުމެން މިއުޅެނީ އެމީހުން އެދައްކާ ވާހަކަތަކަށް ކޮންމެހެން ރައްދު ދޭކަށެއް ނޫން. އަޅުގަނޑުމެން މިއުޅެނީ އަޅުގަނޑުމެންގެ މި ޕާޓީގެ ރިޔާސީ ކެންޑިޑޭޓް ވިދާޅުވި އަނެއް ދިވެހިރާއްޖެ، ދިވެހިރާއްޖޭގެ ރައްޔިތުން ގޮވައިގެން ދާން. އެ ދިވެހިރާއްޖެއިން އަޅުގަނޑުމެން ދާން މި މަސައްކަތް ކުރާއިރު، އަޅުގަނޑުމެން ބޭނުމެއް ނޫން ފަހަތަށް އެނބުރި ބަލާކަށް. އަޅުގަނޑުމެން ދާނީ ކުރިއަށް، އަޅުގަނޑުމެން ފިޔަވަޅު އަޅާނީ ކުރިއަށް. އަޅުގަނޑުމެންނަށް އިނގޭ ތަރައްގީ ގެނެސް ދެވޭނެ ބޭފުޅެއް ނަމަ، މިއަދު މި ދިވެހިރާއްޖެ އޮންނާނީ މިހެނެއް ނޫންކަން. އަޅުގަނޑުމެންގެ ވަރަށް ކާރިން އޮތީ މީގެ ކުޑަކުޑަ މިސާލެއް. ލީ ކުއާން ޔޫ ސިންގަޕޫރު، މިއަދު ސިންގަޕޫރަށް ހައްދަވާފަ އޮތްގޮތް އޮތީ އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް ފެންނަން. އެހެންނަމަވެސް، އިޚްލާޞްތެރިންނަކީ ކޮބާތޯ؟ އިޚްލާޞްތެރިންނެއް ނުޖެހޭ ކޮންމެހެން އޭނާ އެތަނަށް ހަވާލުވިއިރު އެތަން އޮތްގޮތުގެ ފޮޓޯއަކާ، އޭގެ އެތައް ޒަމާނެއް ފަހުން، 30 40 އަހަރު ފަހުން ދެން އެތަން އޮތްގޮތުގެ ފޮޓޯއަކާ އެއްޗެހި ހިފައިގެން އައިސް މީ ތިމަންނަ ކޮށްދިން ކަންތައްތަކޭ ބުނާކަށް. އެއީ އިޚްލާޞްތެރިން ކަންތައް ކުރާ އުސޫލެއް ނޫން. އަޅުގަނޑުމެން އެންމެން ގަބޫލުކުރޭ ޒަމާނަށް ޖެހޭ އޮޔާ އެއްކޮށް އެތަނަކަށް ބަދަލުތަކެއް އަންނަކަން. މިއީކީ އަޅުގަނޑުމެންނަށް މިއަދަކު އޮޅުވާލެވޭނެ ހަގީގަތްތަކެއް ނޫން. އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންނަށް އިނގޭ އެބަ، ދިވެހި ރައްޔިތުން މިއަދު ތިބީ ވަރަށް ހާލުގަކަން، ދިވެހި ރައްޔިތުން ތިބީ އަނގަ އަތަޔާ ދިމާނުވެފަކަން، 300އާ 3000އާ އަޅާ ކިޔާގެން ގޮސް 3 ލައްކައޭ ވެސް ވިދާޅުވެވިދާނެ. އެކަމަކު އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ އަޅުގަނޑުމެންގެ ތެރޭގަ 90% މީހުން ތިބީ އާދައިގެ ނިކަމެތި ދެރަ ހާލުގަކަން. އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގެ ރަށްތަކުގަ ދިރިއުޅޭ ރައްޔިތުން އެމީހުން އުޅެނީ އަދި އަޅުގަނޑުމެންނަށް ވުރެން ވެސް އެއްގޮތަކުން ބަލަންޏާ ހާލުގަ. އެއީ ބޮޑު ކަމެއް ޖެހިއްޖެ އަންނަން އޮތީ މާލެ، މާލެ އަންނައިރު މި ޖެހެނީ ސިންގަޕޫރަށް ދާން. އަޅުގަނޑުމެން ތައްޔާރުވާފަ ދާން އެފަދަ ބޮޑު ޚަރަދަކަށް ތައްޔާރުވެގެން އަންނަން. އެމީހުންނަށް އެ ހުރިހާ ކަމެއް އެނގި ތިބެ، ދެން ކިތަންމެ ވަރަކަށް ފޮޓޯތައް ފާޑުފާޑުގެ ދެއްކިޔަސް އެމީހުން އެއްޗިއްސެއް ގަބޫލެއް ނުކުރާނެ. އެމީހުން އެއްޗެހި ގަބޫލު ނުކުރާނެކަން ޔަގީންވާ ކަމަކީ، މިއަދު މި ރާއްޖޭގެ އެކި އެކި ކަންކޮޅުތަކުގަ އެދަނީ ސީދާ ބުނަމުން، ފާޅުގަ ބުނަމުން، ތިމަންނަމެން މިތިބީ ލޮލަށް މިރުސްއެޅިފަކާ ނޫނޭ. އެ ކުރުގޮތަކަށް އަޅުގަނޑު ދަންނަވާނަމަ ދެންނެވޭނީ އެހެން. ކޮންމެއަކަސް އަޅުގަނޑުމެންގެ މިސްރާބު އަޅުގަނޑުމެންނަށް އެނގި ތިބޭ، އަޅުގަނޑުމެން މި ކުރާ ކަންތައް އަޅުގަނޑުމެން އެނގި ތިބޭ، އަޅުގަނޑުމެން މި ދާ ދިއުމުގަ އަޅުގަނޑުމެންނަށް ހުރަސްތައް ކުރިމަތި ވިޔަސް އެކަމާ ކުރިމަތި ލެވޭނެ ކަމުގެ އުއްމީދު، އެ ޔަގީންކަން އަޅުގަނޑުމެންގެ ކިބައި ތިބެގެން، އަޅުގަނޑުމެން ދެން ވީ އޭނަ އެ ކިޔާ ވާހަކަތަކާ، އޭނަ އެ ދައްކާ ވާހަކަތަކާ މި އެއްޗިއްސަށް ނުބަލާ ހަމަ ހުރިގޮތަށް ދާށޭ. އަޅުގަނޑުމެން އެދާ ދިޔުމުގަ އަޅުގަނޑުމެންނަށް އެޅޭނެ ހުރަހެއް އަޅުގަނޑުމެން އެހިސާބުން ނައްތާލާފަ އަޅުގަނޑުމެން ކުރިއަށް ދާނީއޭ. އަޅުގަނޑުމެން ގަބޫލު ކުރަމޭ ދެން މައުމޫނު ކުރީގަ ހެއްދެވިހާ އެއްޗިއްސެއް އަޅުގަނޑުމެންނަކަށް ނުހެއްދެވޭނެކަން، އެގޮތްގޮތަށް އަޅުގަނޑުމެންނަށް ނުހެއްދޭނެކަން. އަޅުގަނޑުމެން މިތިބީ އެއަށްވުރެން މާ ސާބިތުކަންމަތީގައޭ. އެހެންވީމަ ތިޔަ ހުރިހާ ބޭފުޅުން ވެސް މި ޕާޓީގެ މި ކުރާ މަސައްކަތްތައް އަޅުގަނޑުމެންގެ މި އުއްމީދުތައް ހާސިލު ކުރުމަށްޓަކާ އެކީ އެކައްޗަކަށް ފަހެއް ނުބަލާ ކުރިއަށް ވަޑައިގަންނަވާށޭ. އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާމު، ދެން ގިނަ ދުވަސްތަކެއް ނުވެ އަޅުގަނޑުމެންގެ މި ހާސިލް ކުރަން އުޅޭ އުއްމީދާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް ދެވޭނެ. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑު ދަންނަވާލާނަން ކުޅުދުއްފުށީގެ ގައިދީންގެ ތެރެއިން އިއްޔެ މިއަދު ދޫކޮށްލި ގައިދީން ކުރެ އެއްވެސް ބޭފުޅަކު މިތާ ހުންނެވިއްޔާ މިކޮޅަށް ވަޑައި ކުޑަކޮށް މި ބޭފުޅުންނަށް ފެނިލަން. އާދެ، އަޅުގަނޑު އިސްލާހަށް މަސައްކަތްކުރާ މީހެއްގެ ނަމުގަ އަދި އަޅުގަނޑުމެން އެމްޑީޕީގެ ނަމުގަ އެ ހިތްވަރުގަދަ ގައިދީންނަށް ވަރަށް ހޫނު މަރުހަބާއެއް ދަންނަވަން. އަޅުގަނޑުމެން މިއަދު ދިވެހިރާއްޖޭގެ ވެރިކަމުގެ ތެރެއަށް ބަލާލާއިރުގަ، އަޅުގަނޑުމެންނަކަށް ނުފެނޭ އެއްވެސް ދިމާލެއް މައުމޫނަށް ފަހިކޮށް އޮތްތަނެއް. ދުނިޔޭގެ ބޮޑެތި ވަރުގަދަ ވެރިކަންތައް ނިމެމުން ދާއިރުގަ ފެންނަ ގަދަފަދަ ބޮޑެތި އަލާމާތްތައް މި ވެރިކަމުގެ ތެރެއިން ފެންނަމުން، ދުވަހެއް ދުވަހަކަށް އިތުރުވަމުން ދާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެގޮތުން ދުނިޔޭގެ ތާރީޚުގެ ތެރެއަށް ދާނަމަ ތިޔަބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. ފާރިސީންގެ ވެރިކަން ނިމިގެން ދިޔައިރުގަ ވެރިކަމުގެ ތެރޭގަ އަރުވާ ބޭލުމުގެ މައްސަލަތައް ގިނަވެގެން ދާކަން ފާހަގަކުރެވިފައިވޭ އެ ތާރީޚުގަ. އެގޮތުން ވެރިކަމަށް އަރާ މީހުންނާ، ވެރިކަމުން ފައިބާ މީހުންނާ، އެކި އެކި ވަޒީރުންނާ، އެކި އެގޮތަށް ދިވެހިރާއްޖޭގެ ވެރިކަމުގެ ތެރޭގަވެސް މިހާރު ހީވަނީ އެއްކަ ދެއުޅި އެނޑުވާ ރޯނު ފޯއްޔެއްހެން. އަރުވާ ބޭލުމުގެ ކަންތަކުގަ އެއްގޮތަކަށްވެސް ނޭނގޭ މިރޭ އިރުއޮއްސިފަ އިރުއަރާ މާދަން ތިބޭނީ ކޮންބައެއްކަމެއް. ސިޓީ ލިޔާ މީހުންނަށް މީގެ އުނދަގޫވާނީ ހަމަ ގައިމުވެސް. އަޅުގަނޑުމެންނަކަށް އުނދަގުލެއް ނުވާނެ. އަޅުގަނޑުމެންނަށް އެއްވެސް އުނދަގުލެއް މި ވެރިކަމުގެ ތެރޭގަ ނެތް. އަޅުގަނޑު މިތިބީ މި ވެރިކަން ނިންމާގެން. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ނޮވެމްބަރު 11ގަ އަޅުގަނޑުމެންގެ ރިޔާސީ ކެންޑިޑޭޓް ހުވާކޮށްފަ އަޅުގަނޑުމެން ދެން އޮތް އަންނަ އަހަރު އަޅުގަނޑުމެން ދާނީ އަނެއް ދިވެހިރާއްޖެ. އާދެ، އަޅުގަނޑުމެންގެ ލިސްޓަށް މަޑުމަޑުން އިތުރުވަމުން ދޭ. އެހެން ނަމަވެސް އަޅުގަނޑު ދަންނަވާލަން ހުރިހާ ބޭފުޅުންނަށް ވެސް ވާހަކަ ކުޑަކޮށް އެ ބޭފުޅަކު ދަންނަވާ އެއްޗެއް ދަންނަވާލެއްވުމަށް. އަޅުގަނޑުމެންގެ ލިސްޓުގަ ކުޑަކޮށް މީހުން އެބަ ތިބޭ. ނަމަވެސް ގަޑި ޖެހެމުން ދާތީވެ އެ ގަޑީގެ ވާހަކަ ހަމަ ކުޑަކޮށް މި ދަންނަވާލީ. އަޅުގަނޑު މި ދަންނަވާލަނީ އަޙްމަދު އިބްރާހީމަށް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަށް ފެނިއްޖެ ހަވައްތަރިގެ ވެރިކަމެއް. އުމުރުން 44 އަހަރުގެ. އޭގެ ތެރޭގަ ފުރަތަމަ ފެނުނީ އަނިޔާވެރިކަން. މީރި ދެއަތް. މައުމޫނުގެ އަނިޔާވެރިކަން. ދެން ފެނުނީ ހިތާމަވެރިކަން. އުފާވެރިކަން ވެސް އާ. ދެން މިހާރު މި ފެންނަނީ މައުމޫނުގެ ވެރިކަން. ދެންމެ ކޮންމެސް ބޭފުޅަކު ވިދާޅުވެއްޖެ މައުމޫނު ފޮޓޯފުޅެއް ދެއްކި ވާހަކަ. ފޮތަކުން އަޅުގަނޑު ދެއްކުނީ ޅެންބައިތެއް. ވަކި ވަކިން ކުރިފުޅުމަތީ ތަސްވީރުތައް ހުއްޓެއް ކަމަކު، ވަކި ފޮޓޯއެއް ބެލުމުގަ ނޫނީ އެއަށް ބެލުމެއް ނެތެ. ފޮތެއްގެ ޅެންބައިތެއް. ދެން މިހާރު މި ގައުމަށް ދިމާވެގެން އުޅޭ މައްސަލަޔަކީ، ވަރަށް ގިނަ ވައްތަރުގެ ރިހަ ކައްކަވާ އެންދެރިމާގޭގަ. އެކަމަކު، ހަވައްތަރުގެ ރިހަ ކައްކަވާފަ އެންމެ އުނދުޅިއަކު ރިހަރު. މީ މި ޖެހިގެން އުޅޭ މައްސަލަޔަކީ. ހުރިހާ ވުޒާރާއެއްގަ މަނިކުފާނު. އެމަނިކުފާނުގެ ފަސް އިނގިލި ފަސް ވުޒާރާއަކަށް. ކީބޯޑް ކުޅުއްވަނީ ވެސް މަނިކުފާނު. ގިޓާ ވެސް މަނިކުފާނު. ފޮޓޯ ނަގަނީ ވެސް މަނިކުފާނު. ރާގު ވެސް ހައްދަވަނީ މަނިކުފާނު. ޅެން ވެސް މަނިކުފާނު. އެހެންވީމަ އަޖައިބުވާނެ ކަމެއް ނެތް. އަޅުގަނޑަކީ އަނިޔާ ލިބިފަ ހުރި މީހެއް. 982 ވަނަ އަހަރުގެ އޮކްޓޯބަރު މަހު 16 ވަނަ ދުވަހު މިތަނުގަ ތިއްބަވާނެ އަޅުގަނޑު މީ ކާކުކަން ދަންނާނެ ބޭފުޅުން. ފުވައްމުލަކުން ޖެހުނު މައްސަލައެއްގަ ބިޑިއަޅާގެން މާލެ ގެނާ މީހުންތަކު ތެރޭ މީހެއް އަޅުގަނޑަކީ. އެކަކު ވަނީ ދޫނިދޫގަ މަރުވެފަ. ފުވައްމުލަކު ނަސްރީނުގޭ މުހައްމަދު ވާފިރު. އެ މައްސަލަ ގެނާ މީހެއް އަޅުގަނޑު މީ. އޭރުއްސުރެ ރަށްދެކެ ފޫހިވެފަ މިހާރު މިހިރީ. އެހެންނަމަވެސް މަންމަޔާ ބައްޕަޔާ ތިބީ ރަށުގަ ކަމަށް ވާތީ. މަންމަ އަޅުގަނޑު ކާރީ ބުނަނީ ދަރިފުޅާއޭ މީހަކާ އިންނަންޏާ އިންނާނީ ރަށުންނޭ. ރަށުން މީހަކާ އިން. އަނބިމީހާ ރަށުގަ، އަޅުގަނޑު މިތަނުގަ. ދެން މިހާރު ވެގެން މި އުޅޭ ގޮތަކީ، މައުމޫނު ވިދާޅުވީ، އަޅުގަނޑު މިހިރީ ކަމަރު ބަނދެގެން. މިއަންނަ އިންތިހާބުގަ އަޅުގަނޑު ކުރިމަތި ލައްވަމޭ. ލާމުގަ ހުންނަވާފަ އިއުލާނު ކުރައްވާފަ. އެމަނިކުފާނު ވިދާޅުވި އިސްލާމް މަރުކަޒުގަ ވެސް ދެ ދައުރުގަ ވެރިކަން ކުރި މީހަކު އިތުރަށް ވެރިކަން ކުރުން އެއީ ރަނގަޅު ކަމެއް ނޫނޭ. ވަރަށް އުފާވެރި ޚަބަރެއް. އެހެންނަމަވެސް ކަންދިމާވި ކުރީ މި ގޮތަކަށް ނޫން. މިހާރު މައުމޫނެއް ނޫން ކުރިމަތިލައްވަނީ، ޒައީމް. ޒައީމް ކުރިމަތިލައްވަނީ. އެހެން މައުމޫނަށް އަޅުގަނޑު ދޭން އޮތް މެސެޖަކީ ޅެންބައިތަކުން ފޮނުވާލާނީ. ނުފުރުގާ ހުރުމުން ރިޔާ އަރިއަށް ބިތެއް ޖެހި ދޯންޏަކަށް ނަފުސްތައް ގެއްލެނި ކުރާ ހަނގުރާމަ ކުރިމަތިވެއްޖެ. މާގިނަ ވާހަކަތަކެއް ނުވެ ދައްކާނަން. ދެން މައުމޫނަށް އަޅުގަނޑު ދޭން އޮތް މެސެޖަކީ، މަނިކުފާނުއޭ، މަނިކުފާނު ކަމަރު ބާޖުއްވަވާށޭ. ކަމަރެއް އެޅުއްވިޔަކަސް، ދެފައިކޮޅުގަ ވަރުނެތް މީހަކަށް ކޮޅަކަށް ނުހުރެވޭނެ. ކަމަރަކަށްވުރެ މާ ރަނގަޅުވާނެ މަނިކުފާނު ބުރަކަށި އޮއްޓުއެޅުއްވިއްޔާ. މިހާރަކު ހަށިގަނޑަކު ގާގަ ތަނެއްގަ ބާރެއް ނުހުންނާނެ. ތިމަން މީ އެންމެ ޒުވާން މީހާއޭ. އަޅުގަނޑު މި ގައުމުގެ ވެރިކަމާ ހަވާލުވިއިރުގަ ގައުމުގަ ތިބި މީހުންގެ އެވްރެޖް އުމުރަކީ 44 އަހަރެއް. މިހާރު 74އޭ. އެމަނިކުފާނު މިއައީ މާ މަތިންނޭ މިއައީ. މިހާރު މުރުތައްދުވެސް ވިއްޔޭ. މި އިންނެވި ކޮންމެސް ބޭފުޅަކަށް އިޝާރާތް ކުރާފަ ވިދާޅުވީ، މި އިންނެވި ބޭފުޅާއަކީ މިއަދު މާދަމާ، މާދަމާ މިއަދަށް ހައްދަވާ ބޭފުޅެކޭ. އަބްދުﷲ ޝާހިދު އަޅުގަނޑު ތިމާގެވެސް ބޭފުޅެއް. އެކަމަކު، ޝަރަފުވެރިކަމުގެ ބަހެއް ރައްދުކޮށްލީމަ އަޅުގަނޑު ހިތަށް އެރީ ނުވާނެ ކަމުގެ ވާހަކައެކޭ ވިދާޅުވީ. އެހެންވީމަ ނުވާނެ ކަމެއް. އެކަމެއް ނުވާނެ. ދެން ވަގުތެއް ވެސް ނެތް، 11 ގަޑި 15 ނިންމާލަން އެބަ ޖެހޭ ކަންނޭނގެ. މި އަޅުގަނޑު ޖަލުގަ ކުޑަގޮޅީގަ ދެއަތުގަ ފުރަގަހާ ބިޑިއަޅާ ހުއްވާ އިސްތަފާ އިބްރާހިމް މަނިކު ވަޑައިގަތީމާ އަޅުގަނޑު ދެންނެވީ، އަޅުގަނޑު މިއޮތީ ކުޑަގޮޅީގަ. ކީއްވެގެންތޯ؟ ނޭނގެ. އެހެންވެއްޖެއްޔާ އޮންނާށޭ. ނޭނގެންޏާ އޮންނާށޭ. އަޅުގަނޑު ދެންނެވީ، ظالمުން އަނިޔާ ކުރާއިރު ބައްލަވަން މިރުޞާދުގަ، ޚާލިޤުލް ކައުނައިނި ވާކަން ނޭނގެނީތަ އަޖާއިބެކޭ. އަޅުގަނޑު ޅެންވެރިއެއް ނޫނޭ. ޝާއިރެއްވެސް ނޫނޭ. އަޅުގަނޑު ދެންނެވީ އަޅުގަނޑަކީ ޅެންވެރިއެއް ނޫނޭ. ޝާއިރެއްވެސް ނޫނޭ. ދެނެ ވަޑައިގަންނަވަތޯ މަޙްޝަރެއްކަން ވަންތަކަން، ދެނެ ވަޑައިގަންނަވަތޯ މަޙްޝަރު ދުވަސް އަންނާނެކަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. އަޅުގަނޑުމެން އެންމެނަށް ވެސް އިނގޭ މައުމޫނުގެ ދައުވާ އޮތީ ކިހާ ހިސާބެއްގަކަން. އަޅުގަނޑުމެންނަށް މައުމޫނުގެ ދައުވާއާ ދޭތެރޭގަ އެއްޗެއް ބުނާއިރު، އަޅުގަނޑު ބަލާލަން ބޭނުންވޭ މިތާގަ 40ން މައްޗަށް ތިބީ ކިތައް މީހުންތޯ. ނިކަން އަތްމައްޗަށް ހިއްލާލަދެއްވަބަލަ، 40ން މަތީ މީހުން. އަޅުގަނޑު މިއަދު ސައިތައްޓެއް ބޯން އިރުގަ އަޅުގަނޑުގެ ހިތަށް އަރަނީ، ވަރަށް ދެރަ ކަމެކޭ އަޅުގަނޑުމެންނަށް ކުރަން މި އުޅެވެނީ. މައުމޫނު ވިދާޅުވިއޭ އޭނަ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ އުމުރު ދިގުކޮށްދީފީމޭ 44ކުން 70އަކަށް. ދެން މީހަކު ބަޔަކަށް ދީފައި އެއްޗެއް ވެއްޖިޔާ ގަދަކަމުން އެމީހާގެ ކިބައިން އެކަން ނިގުޅައިގަނެވޭ ހިނދުގަ އެމީހާ ދީފައި އެއްޗެއް ވެސް ގެންދާނެ. އެހެން ވެއްޖިއްޔާ އަޅުގަނޑުމެން އެންމެން އޭނާ ވެރިކަމުން ބާލާ ދުވަހު އޭނާ އަޅުގަނޑުމެންނަށް ދިގުކޮށްދީފައި އުމުރެއް ވެއްޖިއްޔާ އޭނާ އޭތި ހިތާން ގޮސްދާނެ. އެހެން ވެއްޖިއްޔާ އަހަރުމެން މަރޭ ވާނެ. މިއެއް ނޫންތޯ މިކަން އޮތްގޮތަކީ. އެހެމަ މީ އަސްލު މީނަ ގަބޫލުކުރާ ގޮތް. ރައްޔިތުންނަށް މީނަ ބޭނުންވަނީ މިކަހަލަ ހުއްޖަތްތައް ދައްކާގެން ބިރުދައްކާ، މީނަގެ ދީންވެރިކަމާ، މީނަގެ ކަރާމާތްތެރިކަމާ، މީނަގެ އެހުންނަ ހައިބަވަންތަކަމާ ޝަޚްޞިއްޔަތު ދައްކާގެން ރައްޔިތުން ހައްލުވަން. އަޅުގަނޑު ދަންނަވާނީ މައުމޫނުއޭ، ކަލޭގެ ތި ހުރިހާ ސިހުރެއް މިހާރު ބާތިލުވެއްޖެ. އަޅުގަނޑުމެންނަކަށް ތީގެ އެއްވެސް އަސަރެއް ނުކުރޭ މިހާރަކު. މައުމޫނުގެ ސިހުރުގަ ޖެހޭ މީހުންނެއް މިހާރު މި ގައުމަކު ނެތޭ. އަޅުގަނޑު ކައިރީގަ ޑީއާރްޕީ ކޮންގްރެސްއަށް އައި އަޅުގަނޑުގެ ވަރަށް ގާތް ކުއްޖަކު ބުނި ކައި ތި ހުންނަނީ ވަރަށް ހެވިފަ ނޫނޭ މިހާރު. ކުރިޔާލާ ރާވާން ދޯއެކޭ ތިމަންނަމެންނާ ދިމާއަށް އެއްޗެއް ނުބުނެ ތިހާ މަޑުމަޑުން ތިބެނީ. މިހާރު އަހަރުމެން ތެރޭ ތި ހުރިހާ ބޮޑެތި މީހުން ގޮއްސި. ދެނެއް އުއްމީދެއް ނެތޭ އަހަރުންނަކަށް. މީ އެމީހުންގެ އެންމެ ތެރޭގަ ތިބި މީހުންގެ ހާލު. އަޅުގަނޑުމެންގެ ހާލަތު އެގޮތަކަށް ނޫން. އަޅުގަނޑުމެން މިކަން ފެށިއިރުވެސް އަޅުގަނޑުމެންނަށް އުއްމީދު އޮތް ދިވެހިރާއްޖޭގެ ވެރިކަން ދެން ކުރާނީ އަޅުގަނޑުމެން އެމްޑީޕީކަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންގެ މި އުއްމީދު ތިޔަ އެންމެ ބޭފުޅުންގެ ހިތްވަރާ މިންނަތް މަސައްކަތުން އަޅުގަނޑުމެން ހާސިލު ކުރާނެ ކަމަށް. އާދެ، އަޅުގަނޑު ދެންމެ ދަންނަވާލަނީ އަޅުގަނޑުމެންގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ މެމްބަރ އަދްނާން. އަދްނާން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަޅުގަނޑު ހީކުރީ މިރޭ ތިޔަބޭފުޅުންނަށް އެއްޗެއް ދަންނަވާނުލި އެކަމަކު، މި ބައްދަލުވުން ނިމިގެން ދާއިރު، ތިޔަބޭފުޅުންނާ އެކީގަ މިތާނގަ މި ދެކެވޭ ވާހަކަތައް އަޑުއަހާލުމުން އަޅުގަނޑަށް ހިތްހަމަޖެހުމެއް ލިބޭނެ ކަމަށް. އެހެންނަމަވެސް، މިތަނަށް އައުމަށް ފަހުގަ ތިޔަބޭފުޅުންގެ އެދިވަޑައިގަތުމުގެ މަތިން މިރޭގެ މި ބައްދަލުވުން ނިމުމުގެ ކުރިން ކޮންމެސް އެއްޗެއް ދަންނަވާލުމަށް އަޅުގަނޑަށް ފުރުސަތު ދެއްވި ކަމަށްޓަކާ މިރޭގެ ބައްދަލުވުން ކުރިއަށް ގެންދަވާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑުމެން މިހާރު މިދުވަސްކޮޅު އެންމެ އަޑުގަދަކޮށް މި ދައްކަނީ ކަމަރުގެ ވާހަކަ. އަދި އެއްވެސް މީހަކަށް އެމީހެއްގެ އުމުރުގެ އެންމެ ފަހުގެ ދުވަސްތަކުގަ އެ ފަޓްލޫނެއް ލާގެން ދިރިއުޅެން ދިމާކުރި ކަމަށް ވިޔަސް، އަދި މުންޑު އަނދެގެން ނުވަތަ ސޯޓު ލާގެން ދިރިއުޅެން ދިމާކުރި ކަމަށް ވިޔަސް، ކަމަރަކާ ނުލައެއް ނޫޅެވޭ. ވާގޮތަކީ ބަނޑު އެއްވަރެއްގަ ހިފެހެއްޓިފަ ނުހުންނާތީވެ ހަރު ނުލަނީ. މި ކަމަރުތައް ހަދާ މި ހުންނަނީ ރަބަރު ލައްވައިގެން ބަނޑު ނުކުތް ވަރަކަށް އެޔަށް ހަމަ ދޫވެ އަނެއްކާސް ބާރު ހުންނާނީ. ބަނޑު ހިނދުނު ވަރަކަށް ކަމަރު ކުޑަވެ އަނެއްކާސް ބާރުވާ ގޮތެއް ވާނެ. އެމަ މީގެ ކަމަރެއް މިހާރު ޒައީމް ހޯއްދަވައިގެން އެ އުޅުއްވަނީ. މި ކަމަރަކީ ހަމަ ޚާއްޞަކޮށް ޒައީމަށް ތައްޔާރު ކުރުވާ އޮތް ކަމަރެއް. މި ކަމަރު އަޅުއްވާ ނުލައްވާ ނާޅާ އަޅުގަނޑުމެންނާ ހަމައަށް ނުކުމެއްޖެޔާ އަޅުގަނޑުމެންނަށް ފެންނާނީ އެހެން އެއްޗެއް. އަދި މީ އެއްގޮތަކަށް ވެސް ގަސްތުގަ ކުރާ ކަމެއް ނޫން. އަޅުގަނޑު ކުރީރޭގެސް ތިޔަބޭފުޅުންނަށް ދަންނަވާލިހެން އުމުރުގެ ފަހުކޮޅުގަ ކުޑަކުދިންގެ ޚިޔާލު އައިމަ ތިމާޔަށް ހުރެވޭ ނުހުރެވޭ ތަނެއް، ތިމާޔަށް ކުރެވޭ ނުކުރެވޭ ކަމެއް ނޭނގޭ. އެ އިންސާނީ ޠަބީޢަތް. މުސްކުޅިން ހަމަ ބުނާނެ ކުޑަކުއްޖަކު ފަދައިން ދިރިއުޅުމަށް ފަހުގައޭ މުސްކުޅިވެ އަޖޫޒު ވީމާ ނިމިގެންދާނެ. އެއީ ވަރަށް ގިނަ ވާހަކަ. އޭގެ ތެރޭގަ އެންމެ ބޮޑަށް، އެންމެ ގިނައިން އަޅައިގަންނަ ވާހަކައަކީ ވަނީ ބުއްދީގެ ވާހަކަ. މި ބުއްދި ކުޑަކުދިންގެ ވެސް ނުވެ ހުންނާނެ އަލިފާނުގެ ސައްލަފާނު. ހަމަ މުސްކުޅިވެ، އަޖޫޒުވެ، ފަހު އުމުރަށް ދިޔައިމަސް ވާގޮތަކީ އަލިފާނުގަ އަތްލާކަށް އިންސާނަކު ފަހަކަށް ނުޖެހޭ. އެއީ ބުއްދި ނުހުންނަނީ. އެމަ ހަމަ ކުޑައިރުގަ ވާހެން ނުކުމެގެން ބޭރަށް ގޮސް ވަންނައިރުވެސް އަދި ނޭނގޭނެ މިހިރީ ކަމަރު އަޅައިގެން ކަމެއް، ނާޅާ ކަމެއް، އަނދެގެން ނުކުތް މުންޑު އުނަގަނޑުގަ އިން ކަމެއް ނުވަތަ ނެތްކަމެއް. އެމަ އަޅުގަނޑުމެންގެ ޒައީމް މިހާލުގަ އުޅޭތަން ދުށުމަކީ ހަމަ ޔަގީނުންވެސް އަޅުގަނޑުމެން ތެރެއިން އެއްވެސް މީހަކު ބޭނުންވާނެ ގޮތެއް ނޫން. ތިޔަބޭފުޅުންގެ އަތްޕުޅުގަވެސް މިވައްތަރުގެ ކަމަރު ހުރީވިއްޔާ އެމަނިކުފާނަށް ފޮނުއްވުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. އަޅުގަނޑު މިރޭ އެމްޑީޕީގެ މެމްބަރުންނަށް ކުރާ އިލްތިމާސަކީ ތިޔަބޭފުޅުން ވައްތަރު ވައްތަރުގެ ކަމަރު ހައްދަވާފަ ޓީމްގެ ފޮނުވުމަށް މަސައްކަތް ފައްޓަވާ. މީގެ ތެރޭގަ ޖެހޭނެ ކޮނޑުން މޮޑުމަތިން މިހެން ފަން އަޅާފަ ހުންނަ ވައްތަރުގެ ކަމަރުވެސް، އަދި ރޯނުން ހަދާފަ ހުންނަ ކަމަރުވެސް، ބައިސްކަލު ފުރޮޅުގެ ރަބަރުން ކުރީ ޒަމާނުގަ ހަދާ ކަމަރުވެސް ހުންނާނެ، އެ ވައްތަރުގެ ކަމަރުވެސް. ދެން މި ޒަމާނުގެ ހުންނާނެ ބޮޑެތި ލޮރީ ވައްތަރު ވައްތަރުގެ މި ކަހަލަ ތަންކޮޅެއް ބޯ ރަބަރު އެތެރޭ ހަމުން ކަފާނެ. ބޭރު ހަމެއް ކަމަކު ނުދާނެ. މި ވައްތަރު ވައްތަރުގެ ކަމަރު ހައްދާ ފޮނުވުން އެއީ އެމަނިކުފާނުގެ ފަހު އުމުރުގަ ރައްޔިތުންނަށް ދެވޭ ވަރަށް ބޮޑު ހަދިޔާއަކަށް ވާނެ. އަދި ކޮންމެއަކަސް އަޅުގަނޑުގެ ވާހަކަޔަކީ ކަމަރުގެ ވާހަކައެއް ނޫން. އަޅުގަނޑު މިރޭ މިއަދު ނޫސްތައް ކިޔަމުން ދިޔައިރު އަޅައިގަތީ މައިގަނޑު ދެ ޚަބަރެއް. އެއް ޚަބަރަކީ ދިވެހިރާއްޖޭގެ ދައުލަތުގެ ބަޖެޓަށް ފައިސާ ހޯދުމަށްޓަކާ ބަޖެޓުގަ އެކަށައެޅި ކަންތައްތައް ހިންގޭނެ ގޮތެއް ނެތިގެން ބައެއް ބޭފުޅުން އަނެއް ބޭފުޅުންގެ އިސްތަށިފުޅުގަ އަޅުއްވާފަ ހުރި ޚަބަރު ވާހަކަ. މި ހެއްވާ ކަމަކީ ޖަލީލަސް ކެރިވަޑާ ނުގަންނަވާ ހަގީގަތުގަ ކާކު ކިހާ ހިސާބުން ކަމެއް މި ތަރްހީބު ނުދެއްވައިގެން އެއްބާރުލުން ނުދެއްވައި މި އުޅުއްވަނީ. ވަޒީރުންނޭ އެ ވިދާޅުވަނީ މުޅިއަކުން ރަނގަޅަކަށް ނޫން. ހަގީގަތުގަ ވެގެން އުޅޭ ގޮތަކީ، ޒައީމުގެ އެއްބާރުލުން މިއިން އެއްވެސް ކަމަކަށް ނުލިބިގެން އުޅެނީ. ޒައީމަކީ ރައްޔިތުންނަށް ރަނގަޅު ގޮތެއް ވެދާނެތީވެ ވަރަށް ބޮޑަށް ބިރުފުޅުގެން ވަޑައިގަންނަވާ ބޭފުޅެއް. މިތާނގަ އެބަ އިންނެވި އަޅުގަނޑު ވަރަށް އިޙްތިރާމް ކުރާ ޒައީމާ އެކީގަ ވަރަށް ގިނަ ދުވަހު ޕްލޭނިން މިނިސްޓަރު ކަމުގަ އުޅުއްވި ބޭފުޅެއް. އެބޭފުޅާ ވަރަށް ގިނަ ތަގްރީރުތަކުގަވެސް ތިޔަބޭފުޅުންނަށް ފަހުމް ވަޑައި ނުގެން ކަމަށް ވިޔަސް ވިދާޅުވެފަ އެބައޮތް. ޒައީމްގެ ކަންތައްތައް ރޭވުމުގަ އެންމެ ބޮޑަށް ބައްލަވަނީ ކިހިނެއް ހަދައިގެންތޯއޭ އެ ރައްޔިތުންނަށް ދެރަ ގޮތެއް މެދުވެރި ކުރެވޭ. އެ ސީދާ ޒަކީ އެ ވާހަކައެއް ވިދާޅެއް ނުވޭ. އެންމެ ޒަކީ ވާހަކަފުޅަށް ތިޔަބޭފުޅުން މިރޭވެސް އަލުން ރިޕީޓްކޮށް އަޑުއައްސަވައިފީވިއްޔާ އެނގިވަޑައިގަންނަވާނެ. އެއީ ޒަކީ ވިދާޅުވިހެން އަޅުގަނޑަށް އެބަ ހީވޭ ކަމެއް ތިމަންނާ އަރިހުގަ ކުރުއްވާށޭ ޒައީމް ވިދާޅުވެފަ، އަނެއް ބޭފުޅެއްގެ އަރިހުގަ ދަންނަވާނެ، ޒަކީ ވަޑައިގަންނަވާނެ މިވެނި ވާހަކައެއް ދައްކަވަން ކަލޭ އެއްގޮސް އެއާ އެއްބަސް ނުވާނެ. އެހެންތޯ؟ އެހެން ކަމަށް ވަނީ. މިހާރު މި ދިމާވެ އުޅޭ ގޮތަކީ މި ތިލަދުންމަތީ ބަނދަރެއްގެ ވާހަކަވެސް ދައްކާ ނިމިގެން ފައިސާ ހިފައިގެން މީހުން އައިކަމަށްވެސް ވޭ މިތަނަށް. މި ރާއްޖޭގެ އެމީހުން ތިބެ ތިބެފަ ރައީސް އޮފީހުން ޖަވާބެއް ނުލިބުނީމަ އެ ފައިސާ ހިފައިގެން ގޮސް މެލޭޝިޔާގަ އިންވެސްޓް ކުރި ކަމަށް ވަނީ. ދެން އަނެއްކާވެސް ތެޅިފޮޅިގަނެގެން މިތަނުން ސަރުކާރުގެ އޭރު އުޅުނު މީހުން ވެސް އަމިއްލަ ޓިކެޓުގަ އަރަބި ކަރަޔަށް ފޮނުވައިގެން އެހީގެ މިންވަރެއް ލިބޭތޯ މަސައްކަތް ކުރި. ދެން ކޮންމެސް ވަރެއް ވެފަވެސް އޮވެދާނެ. ނުވުމާ ގާތްވެގެން ކަންނޭނގެ މިހާރު އިޤްތިޞާދީ ދާއިރާގަ ފައިސާގެ ދާއިރާގަ އުޅުއްވާ ބޭފުޅުން ވައްތަރު ވައްތަރުގެ ވާހަކަފުޅު ދައްކަވާ ނުކުމެވަޑައިގަންނަވާ ވަދެވަޑައިގަންނަވާ އެ ހައްދަވަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނާ ދޭތެރޭގަ ޒައީމް ރަނގަޅު ގޮތެއް ހައްދަވަން ނެތީމާ، ތިލަދުންމަތީގެ ވާހަކަޔަކަސް، ގުޅިފަޅުގެ ވާހަކަޔަކަސް، އަދި މި ހުޅުމާލޭގެ ވާހަކަޔަކަސް. ދެން މި ވަރަށް އަޖާއިބު ކުރާ ވާހަކައެއް. ހުޅުމާލޭގެ ހަގީގަތުގަ ހުޅުމާލޭ މަޝްރޫޢުގެ މައިގަނޑު މަޤްޞަދަކީ މުޅި ދިވެހިރާއްޖެ އިނދަޖައްސާލުން. ދިވެހިރާއްޖޭގެ ރައްޔިތުން މާލެއަށް ގެނެސް ގަނޑަށް ތެޅުވުމުގެ ފުރުޞަތު ތަނަވަސް ކުރުމަށްޓަކާ ކުރައްވާފައި ކަމެއް އެކަމަކީ. އެއްގޮތަކަސް ދިވެހިރާއްޖޭގެ ބިން ހުސްވެގެނެއް ނޫން. އެއްގޮތަކަސް ދިވެހިރާއްޖޭގަ ގުދުރަތީ ގޮތުން މަގޫ ގަސްފެޅުން ހުއްޓިގެނެއް ނޫން. އެރަށަށް މަގޫ ގަތީކީ. އެއްގޮތަކަށްވެސް މި ވައްތަރު ވައްތަރުގެ މޫދުގެ ކައިރީގަ ހޭޅިފަށުގަ ހެދޭ ގަސްތައް ހެދޭނެ ގޮތެއް ރާއްޖޭގަ ނެތިގެން، އެ އޮއެވަރު ނެތިގެން، ގުދުރަތީ ގޮތުން އެއްރަށުން އަނެއްރަށަށް މުޑުވައް ނުގަންގޮސްގެނެއް ނޫން އަޅުގަނޑުމެން ހުޅުމާލެ ތަކެތި ގަނެގެން މިއުޅެނީ. ހަމަ ދިވެހިރާއްޖޭގެ ރައްޔިތުން ހާލުގަ ޖައްސަނީ. އަދި ދެން މި ޚަބަރާ ގުޅޭ ގޮތުން ވާހަކަ ދައްކާލާއިރު، އެ ނޫސްތައް ކިޔާލާފަ ހިތަށް މި އަރަނީ ދާދި އަވަހަށް ތިއްބެވި ހުރިހާ ވަޒީރުން ވެސް ނުކުމެވަޑައިގެންފާނެ. އަދި މި ޚަބަރުތައް ކިޔަމުން ދިޔައިރު އިވުނު އެއް ޚަބަރަކީ، ތިބޭފުޅުން ދެކެވަޑައިގަންނަވާ، އެނގިވަޑައިގަންނަވާ މަޝްހޫރު މަވޯޓާ ޝަރީފް އިސްތިއުފާ ދެއްވައިފި ވާހަކަޔަކާ އިސްތިއުފާ ނުދެއްވާ ވާހަކަ. އަޅުގަނޑު ގާތުގަ ފުރަތަމަ މަގުމަތިން ދިމާވި މީހުން އެ ވާހަކަ ދެއްކި. އަޅުގަނޑު ދެމުން ދިޔަ ޖަވާބަކީ ނުދޭ ކަމަށް ވަންޏާ ދިނުން މާބޮޑަށް ލަސްވެއްޖެ. އަދި ނުދީ ހުރި ކަމަށް ވަންޏާ ނުދީ އެހުރީ ކީއްވެގެން ހެއްޔޭ؟ މި ވެގެން އުޅޭ ގޮތަކީ ހަގީގަތުގަ ޑީއާރްޕީގެ ކޮންގްރެސްއަށް ވަޑައިގެން ހުރިހާ ބޭފުޅުން ނިންމައިގެން އައީ ޝަރީފަށް ވޯޓް ދޭން. ސަބަބެއް ނެތިއެއް ނޫން، ރައްޔިތުން މަޖިލީހަށް ނޫސް ކޮންފަރެންސްތަކުގަޔާ އެހެނިހެން ތަންތަނުގަސް ޑީއާރްޕީގެ ފަރާތުން އެއްޗެއް ބުނަން ހުރީ ހަމައެކަނި ޝަރީފް. ހަމްދޫން ހަމީދު އަވަހާރަފުޅު ލައްޕަވަނީ މަޖިލިސްގަ. އޮފީހުގަސް އަވަހާރަފުޅު ލައްޕަވަނީ. ދެން އަދި އެހެން ކަމެއް ކުރުވަފާނެ، އެކަމެއް އަޅުގަނޑަކަށް ނުއެއް އެނގޭ. ދެން މިކަހަލަ ކަންތައްތައް މިހެން ހުންނާތީވެ ޝަރީފް ވަރަށް ބޮޑަށް ޑީއާރްޕީގެ މެމްބަރުން ގަބޫލުކޮށް ޝަރީފަށް ވޯޓް ދޭން ވަޑައިގަތީ. އެހެން ނަމަވެސް، ވަޒީރުންގެ ފެންވަރުން ފެށިގެން، ޒައީމުގެ ފެންވަރުން ފެށިގެން، ޒައީމުންގެ ފެންވަރުން ފެށިގެން މަސައްކަތް ކުރެއްވީ ޝަރީފް ހަލާކުކޮށްލަން. ދެން ޝަރީފަކީ ވަރަށް ގިނައިން ކޮންގްރެސްތަކުގަ ފެއިލްވީމާ، މައްސަލަ ޖެހޭ މީހެއްކަން އަޅުގަނޑުމެންނަށް އެނގުނު. އަޅުގަނޑުމެންގެ ޕާޓީގެ ތެރެއިން ވެސް އެކަހަލަ ކަމެއް ދިމާވި. އަޅުގަނޑުގެ ދުޢާއަކީ ޝަރީފަށް އެއަށްވުރެ ބޮޑު ވަރެއް ނުވެ ސަލާމަތްވުން. އިސްތިއުފާ ދެވެންދެން ހުރުން. އެހެން ނޫނީ ވާގޮތަކީ މިކަހަލަ ކަންތައްތައް ކުރިމަތިލައްވާ ފެއިލްވާ ވަގުތު ވަރަށް ބޮޑު ދެރައެއް ވެސް ލިބިދާނެ. ދެން ނޫސްތަކުން މި އިވޭ އަނެއް ވާހަކަޔަކީ، ޕްރޮމޯޝަނެއް ކަމެއް ނުވަތަ މާކެޓް ރަނގަޅުވީ ކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. ހޮސްޕިޓަލަށް ވަންނަ ބަލިމީހުންގެ އަދަދު ތިން ގުނަ އިތުރުވެގެން. ތިން ގުނަ އިތުރުވީމާ ދެން ވަރަށް ރަނގަޅު ޚަބަރެއްތާ މީ. ތަރައްގީގެ އަލާމާތަކީ ކޮންމެ ކަމެއް ވެސް އިތުރުވުން. އެ ބަލިމީހުންގެ އަދަދު އިތުރުވެގެން މިވަނީ. އެއީ ބައެއް ފަހަރު އެ އިންޑެކްސްތައް ދައްކާއިރު އަދަދު ދަށްވުން އެއީ ކުރިއެރުމަކަށް ވެސް ވޭ. އަޅުގަނޑު މައްސަލައަކީ އެކަހަލަ ޚަބަރު ކިޔުން. އަޅުގަނޑު ހަނދާނުގަ ހުންނަ ވާހަކައެއް އަޅުގަނޑުގެ މިހާރު ގްރޭޑް 10ގަ ކިޔަވާ އަންހެން ކުއްޖަކު، އޭނަ ޖަމާލުއްދީން ސްކޫލުގަ ގްރޭޑް 2ގަ ކިޔަވަމުން ދިޔައިރު އަޅުގަނޑު ގާތުގަ ބުނީ ނޫސް ބަލާފަ، ބައްޕަ މިކަހަލަ ވާހަކަ ނޫހުގަ ލިޔާކަށް ނުވާނުހޭ. ދެން އޭނަ އެ ޚަބަރެއް ނުވެސް ނުކިޔާއިން އަޅުގަނޑު ނޫސް އަތުލައިގެން ބެލިއިރު މިއޮންނަނީ އަމީނިއްޔާ ސްކޫލްގެ ގްރޭޑް 8ކާ 10ކާ ދޭތެރޭގަ 270 އެތައް ކުއްޖަކަށް ވައްޟުޙާއިން ތިރީގެ ސޫރަތްތައް ކިޔަވަން ނޭނގުނު ވާހަކަ. މި ޚަބަރު މިއޮންނަނީ ނޫހުގަ ލިޔެފަ. އޭނަ ޖަމާލުއްދީން ސްކޫލް ނިންމާ ދާން މިޖެހެނީ އަމީނިއްޔާ ސްކޫލަށް. ހަގީގަތުގަ އޭނަގެ ސްކޫލް މީ. އެމަ އެ ސްކޫލަށް ދެރަ ޚަބަރެއް ލިޔެފަ އޮވެގެން މިއޮންނަނީ. އެމަ އެގޮތަށް އަޅުގަނޑަށް މި ވިސްނެނީ މި ހޮސްޕިޓަލަށް ދާ ބަލިމީހުންގެ އަދަދު ގިނަވެގެން ހޮސްޕިޓަލުގެ އެނދު ނެތިގެން މީހުން ކައިރި މި ބުނަނީ ކަލޭ އިހަށް ދާށޭ، ގޭގަ ހުރެލާފަ ދެތިން ދުވަސް ފަހުން އަންނާނެ. ދެން މި ދެން ތަރައްގީ ކުރިއެރުން އޮތް ވަރު ދައްކާދޭ. ދެން އަޅުގަނޑު ހިތަށް މިއަރަނީ މި ކީއްކުރަން މިކަހަލަ ޚަބަރު މި ލިޔަނީ. އެމީހުންނަށް ޚަބަރު ދީފަ މި އޮންނަނީ މިހާރު ބަލިމީހުން އެބަ އާދޭ ތިން ގުނަ އިތުރަށް. އަންނައިރު މި ދިމާވާ ގޮތަކީ ހޮސްޕިޓަލުގެ އެނދެއް ނެތި. 30 އަހަރުގެ ތަރައްގީގެ ފޮޓޯތައް ދައްކަމުން ދާއިރު، މި ހަމަ ރަނގަޅު ފޮޓޯތަކެއް. މީގެ މައްސަލައަކީ ބައެއް ފޮޓޯ ދައްކާފަ، ބައެއް ފޮޓޯ ނުދައްކާތީ. ހުރިހާ ފޮޓޯތަކެއް ވެސް ދައްކާލައިފިވިއްޔާ، ނުވަތަ ހުރިހާ ފޮޓޯތައް ބަލާނެ ފުރުސަތު އަޅުގަނޑުމެންނަށް ދީފިއްޔާ، ނުވަތަ ހުރިހާ ފޮޓޯތައް ނެރޭނެ ފުރުސަތު އަޅުގަނޑުމެންނަށް ދީފީވިއްޔާ، ޒައީމަށް ދެން އިތުރު އެއްވެސް ދުވަހެއްގެ ފުރުސަތެއް ނޯވޭ. އާދެ، ގާފްއަލިފް އަތޮޅުން މި ފޮޓޯ މައުރަޒް ބަލާފަ އަޅުގަނޑަށް ގުޅި. އަޅުގަނޑު ކައިރީގަ ބުނީ ތިމަންނަމެން ރަށުގެ މިސްކިތުގެ ފޮޓޯއެއް ޓީވީން ދެއްކޭނެ ގޮތެއް އެބައިން ހެއްޔޭ؟ އަޅުގަނޑު ބުނީ ޓީވީއަކީ މީހަކު އަމިއްލައަށް ހިންގާ އޭނަގެ ކުންފުންޏެއް ކަހަލަ ތަނެކޭ. ކަލޭމެން ނަޝީދު ކައިރީގަ ތި ވާހަކަ ދައްކައިފީވިއްޔާ ފަހަރެއްގަ ފޮޓޯ ދެއްކިދާނެ. ވެގެން އުޅޭ ގޮތަކީ ކަނޑުހުޅުދޫގަ ހުރި މިސްކިތަކާ ހުންނަ މިސްކިތަކާ ހުންނަނީ. ދެން ތަންކޮޅެއް ކުރިން ވެސް ހުންނަ މިސްކިތެއް ހުރޭ. އެއަށްފަހުގަ ޒުވާނުންތަކެއް ކޮންމެސް ގޮތަކުން ލާރި ހޯދައިގެން މިސްކިތެއް އަޅައިގެން މި މިސްކިތުގަ ނަމާދު ކުރާތާ އެތައް ދުވަހަކު އެނގުނީ މި މިސްކިތް އަޅާ މިހިރީ ގަބުރުސްތާނެއްގަކަން. އެނގިގެން މި މިސްކިތުގެ ތެރެ ކޮންނަން މަތީ މަޖިލިހުން އުޅުނީމަ އެމީހުން ބުނެފި ކޮންމެހެން އެތެރެ ކޮންނަން އުޅޭނެ ކަމެއް ނެތޭ، ކޮންނަން އުޅޭ މީހުން ވެސް ސަލާމަތް ނުވާނެ ތިހެން ހަދަނިކޮށް. މި ހަދާ ގޮތަކީ އާދައިގެ ދެރަ ގޮތަކަށް އިމާރާތެއް ކޮށް ބަހައްޓާފަ އެ އިމާރާތުގެ އެތެރެ ހަތަރު ފާރު ތެރެ މި ކޮންނަނީ. އެހެންވީމަ އެ މަޅިން އެމީހުން ކޮންމެ ގޮތަކަސް ބުއްދިއެއް ނެރެ ސަލާމަތްވެއްޖެ. އެމީހުން ބުނަނީ ކޮބާހޭ މިރަށުގަ ދައުލަތުގެ ފަރާތުން އެޅި މިސްކިތް؟ އެ މިސްކިތް ރަނގަޅުވާނެ، އެ މިސްކިތް ހުންނާނެ ގަބުރުސްތާނަކު ނޫނޭ. ދެން އެ މިސްކިތް ހޯދާ އެއްގޮތަކަށް ވެސް ނުފެނުނު. އެއީ އެއްކަލަ ތާއަތޮޅުގަ އަޅުގަނޑުމެންނަށް ކިނބިދޫން އެ ފެނުނު ބިއްލޫރި ރަށްވެހިގެ ކަހަލަ ތަނެއް ކަމަށް ވެދާނެ. އެ ތިޔަބޭފުޅުން އަޑުއައްސަވާ އޮތް ވާހަކައަކަށް ވެދާނެ މި ބިއްލޫރި ރަށްވެހިގޭގެ ވާހަކަ. އަޅުގަނޑު ކިނބިދޫއަށް ދިޔަ ރޭ ދެތިން ޒުވާނަކު އަޅުގަނޑު ކައިރީގަ ބުނީ މިރަށުގަ ހުންނާނެ އާދަޔާ ޚިލާފު ރަށްވެހިގެއެއް. ދެން އާދަޔާ ޚިލާފު ތަންތަން ބަލާލުމުގެ ޝައުގުވެރިކަން ރޭގަނޑެއް ކަމަކު އަޅުގަނޑު ވެސް ހުރޭ. ދެން ދިޔައީ އެމީހުންނާ އެކީގަ. ދެން އެމީހުން ދަމުން އަޅުގަނޑު ކައިރީ ވަރަށް ގިނަ ވާހަކަ ދެއްކި. އެމީހުން ބުނީ ވަރަށް އަޖާއިބު ކުރަނިވި ތަނެކޭ. އެތަނަށް ވަދެވުނަސް ނޭނގޭނެ، ނުކުމެވުނަސް ނޭނގޭނެ. ދެން އަޅުގަނޑު ވަކި ހިސާބަކަށް ގެންގޮސް އެމީހުން ބުނީ މިހާރު ތިހިރީ ރަށްވެހިގޭގަ. ދެން އަޅުގަނޑު ކައިރީ ބުނީ ދެން ހިނގާ ދާން. ދެން އެމީހުން ދެއްކި ދޮރަކުން އެމީހުން ބުނީ އެ ނުޖެހޭށޭ ވެސް. އެމީހުން ބުނި ދޮރަކުން ނުކުމެގެން ދިޔަ އެމީހުން ބުނީ މިހާރު ތި ދިޔައީ. ދެން އަޅުގަނޑު ބުނީ ހާދަހާ އާދަޔާ ޚިލާފު ތަނެކޭ. ބުނީ ތީ އަބްދުލް ހަމީދު އަޅުއްވާ ދެއްވި ތަނެކޭ. ތިތަނުގެ ފާރެއްވެސް ނުފެންނާނެ، ފުރާޅެއްވެސް ނުފެންނާނެ، ތަޅުންގަނޑެއްވެސް ނުފެންނާނެ. ދެން ކަނޑުހުޅުދޫގަ މި ހުންނަނީ މި ވައްތަރުގެ މިސްކިތެއް ކަންނޭނގެ، މި މިސްކިތެއް ނުފެނޭ. ދެން އެމީހުން އަތުގަ މި ހުރެ އުޅެނީ ތާރީޚު ނޭނގޭ މުސްކުޅި ވާރޭ ހިޔާނުވާ މީހުންގެ އަދަދު 30އަކަށް މީހުންނަށް އެރޭ ވަރުގެ ވަރަށް ޒަމާންވީ މިސްކިތެއް. އެ މިސްކިތުގެ ފޮޓޯ އަޅުގަނޑު އަތުގަ އެބަހުރި. އެހެންނަމަވެސް އެމީހުންނަށް އެ ފޮޓޯ ޓީވީން ދެއްކޭ ގޮތެއް ނުވި. މި މިސްކިތުގެ ފޮޓޯއެއް ޝަރީފަށް ނަމަވެސް، ޒައީމަށް ނަމަވެސް، ކޮންމެސް މީހަކަށް ދައްކަން ވެގެން އެމީހުން ބޭނުންވެގެން މިއުޅެނީ. އެ ރާއްޖޭގެ ހާލަތު އޮތް ގޮތް. ރާއްޖޭގެ ހާލަތު އޮތް ގޮތް ދެއްކޭނީ ފޮޓޯ ދެއްކުމަށް ރައްޔިތުން ދޫކޮށްގެން ކަން ރައްޔިތުން ގަބޫލު ކުރާ ވާހަކަ އަޅުގަނޑު މިދަނީ. ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަކަށް އޮޅުވައެއް ނުލެވޭނެ ކޮންމެ ކަހަލަ ފޮޓޯއެއް ކޮންމެ ގޮތަކަށް ދެއްކިޔަސް. ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަކަށް އޮޅުވައެއް ނުލެވޭނެ ކޮންމެ ފަދަ ވާހަކައެއް ކޮންމެ ގޮތަކަށް ދެއްކި ކަމަށް ވިޔަސް. ރާއްޖޭގެ ރައްޔިތުން ދަންނަ، މި ރާއްޖޭގެ ރައްޔިތުން އުޅެނީ މިތާ. އެއީ އަޅުގަނޑު ހަމަ ބުނި ކަހަލަ އެއްޗެއް. އަޅުގަނޑާ ބެހޭ ގޮތުން މިދިޔަ އަހަރުގެ ގައުމީ ދުވަސް ކަންނޭނގެ، ކުރީ އަހަރު ގައުމީ ދުވަސް ކަންނޭނގެ، ރައީސް މައުމޫން ވަޑައިގެންނެވި ވިލިނގިލީގަ ކޮންމެސް ފޮތިގަނޑެއް މީހަކު ދަމާފައި. ފުލުހުން ސިފައިން އަޅުގަނޑު ކައިރީ ބުނަނީ އެ ފޮތިގަނޑު ތިމަންމެން ނަގާދީފާނަމޭ އެމްޑީޕީގެ ދިދަ ބާލާށޭ. ދެން އަޅުގަނޑު އެމްޑީޕީ ދިދައަކީ އަޅުގަނޑު ނެގި އެއްޗެއް ނޫނޭ. ފޮތިގަނޑު މައްސަލައެއް ނެތޭ ހުއްޓަސް. މިރާއްޖޭ މީހުން ގެނެސްގެން އަޅުގަނޑާ ބެހޭ ގޮތުން ލިޔާ އެއްޗަކުން އޮޅުވައެއް ނުލެވޭނެ. އަޅުގަނޑު ދަންނަ މީހުންނޭ މައުމޫން އަބްދުލް ގައްޔޫމާއެކީ އަންނާނީ. އަދި މައުމޫން އަބްދުލް ގައްޔޫމް އަޅުގަނޑު ވަރަށް ރަނގަޅަށް ދަންނާނެ. އެހެން ތި ފޮތިގަނޑު ހިފައިގެން ގޮސް މަލިކުގަ ދަމާލަބާށޭ ފަހަރެއްގަ އެމީހުން އޮޅިދާނެ. އެއީ އެމީހުންނެއް އަޅުގަނޑު މާ ރަނގަޅަކަށް ނުދަންނާނެ. މިގޮތަށް ދިވެހިރާއްޖޭގެ ރައްޔިތުން އެބަ ދަނޭ ދިވެހިރާއްޖޭގެ ހާލު އޮތްގޮތް. އަދި އަޅުގަނޑު ތިޔަބޭފުޅުންނާ އެކީގަ މިރޭގެ އެންމެ ފަހު ވަގުތުކޮޅު މި ވާހަކަތައް މަޖާ ގޮތަކަށް މި ދައްކާލުމުގެ ބޭނުމަކީ އެންމެ ވާހަކައެއް ތިޔަބޭފުޅުންނަށް ދެއްކުން. ތިޔަބޭފުޅުން ނުކުމެވަޑައިގަންނަވަނީ ބަދަލަކަށް. ތިޔަބޭފުޅުންނަށް މަޖުބޫރު މިއަދު ބަދަލު ގެނައުން. ދިވެހިރާއްޖެ އަޅުގަނޑުމެން މި ދެކޭ ވެރިކަމުގަ، މަކަރުވެރި ވެރިކަމުގަ، ތަރައްގީ ކުރާން އުޅޭ އެހެންނަމަވެސް ތަރައްގީ ނުކުރެވޭ ދެތިން އަހަރުގެ ތަރައްގީއަށް ވިސްނާ. ދެން އަޅުގަނޑަށް އެނގެނީ އަޅުގަނޑު ދަންނަ ތަންތަން. ހުވަދުއަތޮޅުގަ އޮންނާނެ ކޫއްޑޫ މިފްކޯ ފިޝަރީޒް ކޮމްޕްލެކްސް ކިޔާ ތަނެއް. މިތަން ޑިޒައިންކޮށް ހަދާ ނިންމާފަ ހުޅުވަންވެގެން ދިޔައިރު، މަސް ކިރަންވެގެން ހަދާފަ ހުންނަ ތިން ޕޮއިންޓުގަ ބޭއްވެނީ އެއްދޯނި. މިވީ ގޮތަކީ ދޯނިތަކުގެ ސައިޒް ބޮޑުވި، އެމީހުން ހީކޮށްގެން ތިބީ އަބަދުވެސް އޮންނާނެ 50 ފޫޓުގެ ދޯނި ފަހަރު ކަމަށް. މިވައްތަރުގެ ތަރައްގީ މި ކުރީގެ އަދި މިހާރުގެ ޕްލޭނިން މިނިސްޓްރީތަކުން މި ހައްދަވަނީ. އެ ވާގޮތަކީ މިނިސްޓްރީތަކުން ކުރާ ކަމެއް ނޫން. މި ޒައީމީ ޕްލޭންގަ އެކަން އޮންނަ ގޮތް. ޒައީމް އެކަންކަން ކުރަނީ. ޒައީމްގެ ޕްލޭންގަ އެކަން އޮންނަ ގޮތް. އެހެންވީމަ ޒައީމްގެ ޕްލޭން އޮންނަ ގޮތަށް ޒަކީ ހުންނެވިޔަސް، ހަމްދޫން ހުންނެވިޔަސް، އަދި އެހެން ބޭފުޅުން ވެސް ކުރެއްވޭނެ. އެނޫން އެހެން ގޮތަކަށް ނުވެ ކުރެއްވޭނެ. މި ވައްތަރުގެ ތަރައްގީ ކުރަމުން ގެންދާތީވެ އަޅުގަނޑުމެން ހައްތާސް މިދަނީ ދަށަށް. މި ދަށަށް ދިޔުމުގެ އަޅުގަނޑުމެން މިއަދު ދެކިގަންނަންވީ އެއްޗަކީ ހެޔޮ ބަދަލަކަށް، ރަނގަޅު ކުރިއެރުމަކަށް، 200 ރަށުގަ ދިރިއުޅުމުގެ ބަދަލުގަ މަދު ރަށްތަކެއްގަ ގިނަ ބަޔަކު އުޅެގެން ރަނގަޅު ވިޔަފާރިވެސް ހިނގާ، ރަނގަޅު ތައުލީމުވެސް ދެވޭ، ރަނގަޅު ސިއްހީ ޚިދުމަތްވެސް ދެވޭ. އަޅުގަނޑު މިދަންނަވާލިހެން ހޮސްޕިޓަލް އޯވަރބުކް ނުވާ ކަހަލަ ތިން ހަތަރު ހޮސްޕިޓަލް، ހައެއްކަ އަނެއްކަ ހޮސްޕިޓަލް. ކީއްވެތޯ މާލޭ މީހުން ނުދާންވީ ހުވަދުއަތޮޅުގަ ހުންނަ ހިތުގެ ހޮސްޕިޓަލަކަށް؟ ކީއްވެގެންތޯ މާލޭގެ ރައްޔިތުން ނުދާންވީ ކުޅުދުއްފުށީގަ ހުންނަ އަންހެނުންނާ ބެހޭ ބަލިތަކުގެ ހޮސްޕިޓަލަކަށް؟ ކީއްވެތޯ މާލޭގެ ރައްޔިތުން ނުދާންވީ ލާމަތޮޅުގަ ހުންނަ ސިކުނޑީގެ ހޮސްޕިޓަލަކަށް؟ މިކަހަލަ ހޮސްޕިޓަލްތައް ރާއްޖޭގެ ހެދެން އެބައި، ބިން އެބައި، ތަން އެބައި، މީހުން އެބަތިބި. ޚަރަދު ކުރާނެ މީހުން ވެސް އެބަތިބި. އެހެނަސް މައުމޫން އަބްދުލް ގައްޔޫމް އަޅުގަނޑު މިދެންނެވީ މީހުންނަށް ދެރަ ދޭނީ ކޮން ގޮތަކަށްތޯ އެ ވާހަކައެއް ނޯންނާނެ ލިޔެފައެއް. ލިޔެފައެއް ނޯންނާނެ. ތިޔަބޭފުޅުންނަށް ވިސްނޭ ގޮތަކަށް އަޅުގަނޑު ދަންނަވާނީ ކޮންމެ ރަށެއްގެ ރައްޔިތުން އެދުނަސް ގްރޭޑް 8އެއް ހަދާދޭނެ. ކޮންމެ ރަށެއްގެ ރައްޔިތުން އެދުނަސް ގްރޭޑް 10އެއް ހަދާދޭނެ. އެއީ ކީއްވެގެންތޯ؟ ހަމަ ދެރަ ދޭން ވެގެން. ރަނގަޅު ގްރޭޑް 8އެއް އޮތް ތަނަކަށް، ރަނގަޅު ގްރޭޑް 10އެއް އޮތް ތަނަކަށް ދަރިފުޅު ފޮނުވާ ކިޔަވާދީފިއްޔާ މޮޅުވާނެ. ގިނަ އެއްޗިތައް އެނގޭނެ. އެހެން ވެގެން ތިޔަބޭފުޅުން އެދިވަޑައިގެންނެވީމަ ރަށުގެ ގްރޭޑް 8އެއް ހަދަނީ. ތިޔަބޭފުޅުންނަށް ހީފުޅުވެވަޑައިގަންނަވަނީ މިކުރެވުނީ ލައްކަ ރަނގަޅެކޭ، އަހަރުމެން ރަށުގެ ގްރޭޑް 8އެއް އޮންނާނެ ހަދާފަ. އެވީ ތަރައްގީ. ދެރަ ދޭން ވެގެން. އެކަންތައްތަކަށް ވަރަށް އަވަހަށް ތަރުހީބު ދެއްވާނެ. އެއްގޮސް އޮޅުންފިލުވައެއް ނުދެއްވާނެ ކަން އޮތް ގޮތެއް. އެއީ ހަމަ ދެރަ ދޭން ވެގެން. އެމަ މި ދެރަތަކުން ސަލާމަތްވުމަށްޓަކާ މިފަހަރު އަޅުގަނޑުމެން އެ ޒައީމު ބެންނެވި ކަހަލަ ކަމަރެއް ނޫން. އަޅުގަނޑުމެން ހަގީގީ ކަމަރެއް ބަދެގެން ނުކުމެ ބަދަލު އެބަ ގެންނަން. އަޅުގަނޑުމެން ބަދަލު ގެނެވޭނީ ޒައީމް ނޫން މީހަކަށް ވޯޓް ދީގެން. ތިޔަބޭފުޅުން، ތިޔަބޭފުޅުންގެ ޒިންމާ އަދާކުރެއްވުމުގަ އެމްޑީޕީގެ ކެންޑިޑޭޓާ އެކީގަ ސާބިތުވެ ތިބިކަން އަޅުގަނޑަށް އެނގޭ. ތިޔަބޭފުޅުންގެ ރާއްޖެއަށް ބަދަލު ގެނައުމުގަ ކެރިގެން ބަދަލު ގެނައުން، ވިޔަފާރީގެ ބަދަލެއް ނޫން، މުޅި ރައްޔިތުންގެ ތަރައްގީއަށް، މުޅި ރައްޔިތުންނަށް ހެޔޮ ބަދަލު ގެނެވޭ ތަރައްގީއަކަށް ބަދަލު ގެނައުމަށް ތިޔަބޭފުޅުން އެދިވަޑައިގަންނަވާކަން އަޅުގަނޑަށް އެނގޭ. އަޅުގަނޑުމެން ދައްކާ މޮޅު ވާހަކަޔަކަށް ނޫން ތިޔަބޭފުޅުން ތަރުހީބު ތިދެނީ. އަޅުގަނޑުމެން ދައްކާ ވާހަކައިގެ ރާގަކަށް ވެސް ނޫން ތިޔަބޭފުޅުން ތިޔަ ތަރުހީބު ދެއްވަނީ. އަޅުގަނޑުމެން ދައްކާ ވާހަކައިގަ ހުރި ޖޯޝަކަށް ވެސް ނޫން ތިޔަބޭފުޅުން ތަރުހީބު ތިޔަ ދެއްވަނީ. ތިޔަބޭފުޅުން ތަރުހީބު ތިދެއްވަނީ އުއްމީދަކަށް. ތިޔަބޭފުޅުން ތަރުހީބު ތިދެއްވަނީ ތިޔަބޭފުޅުންގެ ދިވެހިރާއްޖޭގަ ތިޔަބޭފުޅުން ބޭނުންވާ އަސާސީ ޚިދުމަތްތައް މާދަމާ އޮންނާނެ ގޮތުގެ އުއްމީދަށް. އެ އުއްމީދަށް ވަޑައިގަތުމަށްޓަކާ ތިޔަބޭފުޅުން އަޅުގަނޑުމެން އެންމެން އެކީގަ ބަދަލަށް ވޯޓް ދެއްވާ، ޒައީމް ނޫން އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓަށް ވޯޓް ދިނުމަށް އަވަހަށް އަތުކުރި އޮޅާލާ. އަދި ތިޔަބޭފުޅުންގެ ކަމަރުތައް ބާރުކުރައްވާ، އެކަމަރު ތިޔަބޭފުޅުން ނައްޓުވާލައްވައިގެން ބޯމަތީގަ އަނބުރުއްވާލައްވަން ޖެހޭ ވަގުތުގަ އަނބުރުއްވާލައްވަން ތައްޔާރަށް ތިއްބެވުމަށް އަޅުގަނޑު އިލްތިމާސް ކޮށްލާ، އަޅުގަނޑު ވާހަކަކޮޅު މިރޭ ނިންމާލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. އާދެ، އަޅުގަނޑު މިރޭގެ ކުރިއަށް ތިބޭ ބޭފުޅުންގެ ނަންތައް ދަންނަވާލާނަން. ވަގުތުވެސް ދިގުވެއްޖެ. އަދި އެއްބޭފުޅަކަށް އަޅުގަނޑު ފުރުސަތު ދެމުން މިރޭގެ ބައްދަލުވުން ނިންމާލާނީ. އާދެ، މިރޭގެ ބައްދަލުވުން ތަންކޮޅެއް ދިގުވެއްޖެ ކަމަށް ފެންނާތީވެ އަޅުގަނޑުމެން މިރޭގެ ބައްދަލުވުމުގަ ބައިވެރިވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވާ އަދި ބާއްޖަވެރިއަކަށް އެދެމުން މިރޭގެ ބައްދަލުވުން ނިންމާލަން. އައްސަލާމު ޢަލައިކުމް. އާދެ، މާދަމާ ރޭ މިތާގަ ވަރަށް ޚާއްޞަ ބައްދަލުވުމެއް އޮންނާނެ ވާހަކަ ދަންނަވަން. ހުރިހާ ބޭފުޅުން ވެސް އެ ބޭފުޅުންގެ ރަޙުމަތްތެރިންނާ އެއްކޮށް މިތަނަށް ވަޑައިގެންދެއްވުން އެދެން. މާދަމާ ރޭ މި ހަރުގެއަކީ ވަރަށް މުހިންމު ރެއެއް. މި ހަރުގޭގަ ވަރަށް ޚާއްޞަ